আছে যে তুমি আবার বিয়া করতায়? কিতার কমতি নাই? কুন জিনিসটার কমতি নাই? কিতা আছে তুমার মাঝে? ওই এক জারা দোলা আছো, আর কুন্তাও নাই। আইজ 13 বছর অইগেছে তুমারে বিয়া করছি, একটা বাইচ্চা দিতায় পারলায় না, মানষে আটকুরা টেটকুরা ডাকের। আটকুরা টেটকুরা ডাকের, ইটা কিতা আমার একলার দোষ নি? তুমার দোষ নায় নি? তুমার দোষ যুদি আছিল না, তে ডাক্তরে তুমার ডিএনসি করাইছে কেনে, আমার করাইলো না কেনে? ডিএনসি তো আমারও করাইতো পারতো। ইটা তো তুমার ডাক্তরে জানে, আমি কিতা জানতাম? তুমি কুন্তা কওয়া লাগতো নায়, খালি আমারে বিয়ার অনুমতিটা দিলাও, আমারে বিয়ার অনুমতি দিলেউ অইবো। হুনো, আমার জীবন যাইতে পারে, তাও তুমারে বিয়ার অনুমতি দিতাম নায়। তুমি বিয়ার অনুমতি না দিলেও বিয়া কিন্তু আটকাইতা পারতায় নায়। হুনো, তুমি কেমন ক্যাডার আমার জানা আছে। আচ্ছা, দেখমুনে তুমি কিলা বিয়া করো। মনে কর আইজ তোরে জবো করিলতাম, কিন্তু কিন্তু কিতা, হ্যাঁ? কিন্তু কিতা? জবো করিলাও না কেনে? আমি না করছি নি? জবো করিলিতাম। মানে, আজকে জবো করিলিতাম। হ্যালো, হ্যাঁ, রিফাত নি? অয়, আফা নি? কিতা, কও। আর কিতা কইতাম রে ভাই, এ বেটা বিয়া করবার লাগি ইদানিং পাগল অই গেছে। আমারে মাইরধুর করের, ঘরর জিনিসও ভাঙ্গের। ও কিতা কও? তে কিতার লাগি ভাঙ্গে? আর কিতার লাগি? আমি এ বেটার বিয়ার অনুমতি দিতাম, অতার লাগি। তুমি তানরে কও যে তুমি তানরে বিয়ার অনুমতি দিবা, তবে 2 বছরর মাঝে বাইচ্চা না অইলে তাইন বউ ছাড়িতে অইবা। হুন, ইতা তুই বুঝতে না রে ভাই, তুই কালকে আয়, আমি ই বেটার ঘরো আর থাকতাম না। আর যুদি পারস আজকে আইও। আচ্ছা, আমি কালকে আইমুনে। আচ্ছা, রাখি এখন। আচ্ছা। এই, তুমরা কই যাও? আমি যাইরাম গি, আমি আর তুমার ঘরো থাকতাম না। চুপচাপ ঘরো যাও কইলাম, আর না অয় তো ভাই বইন দুইওটারে করাত গলাত লাগাইয়া গেরগেরি দেখাই দিমু কইলাম। কিতা তুমি গেরগেরি দেখাইতায়? এরে হুনো, মুখ সামলাইয়া মাতো। এরে, তুমি দুলাভাই বেশি করিলিরায়। এই, কিতারে বেশি করতাম? আমার বউ লইয়া তোরে যাওয়ার অনুমতি কে দিছে? হ্যাঁ? আমার বইন লইয়া আমি যাইরাম, আমারে অনুমতি দিত কে? চুপ থাক কইলাম, কুনু কথা নাই, ঘরো যা। তুমি আমারে চিনো নি? কিতা লাগাইছো তুমি? আমি নু পুলিশ লইয়া আইমু। এই, আমার আত খালি উফরেদি নায়, উপরেদিও আছে, নিচেদিও আছে। আমি কিন্তু করাত আলী। আমার উপর নিচ দুইওটা দাঁত করাত গলাত লাগাইয়া আর গের গেরি ডাকাই ফালাই দিমু। যাছাইন ভাই, মেম্বাররে লইয়া গিয়া দেখতাম আজকে তানর পাওয়ার কিতা। তুমি ওটা ধরো, আইরাম। যা, যা, লইয়া আইগি যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার কাছেউ যাইতাম আছলাম। তুমারে তো চিনলাম না বা। আমি আপনারার গাঁওর যে করাত আলী, তানর হালা। কিতা রে ভাই, কছাইন আমারে, অত পেরেশানি কিতা? মেম্বার সাব, দুলাভাইয়ে আমার বইনরে মাইরা রাখরা না। আপনার যুদি মনে কয়, তে আমার লগে একটু আউক্কা। ই কেনে মারের রে ভাই? আপনে গেলে আমার বইনর কাছ থাকি বুঝবা নে। আমি তো রে ভাই বাজারো যাইতাম বার অইছি, আর অখন তো তুমি মেহমান মানুষ, অখন তো তুমারে একটু সময় দেওয়া লাগে। তে আর আচ্ছা, আও। কিতা অইছে বা করাত আলী ভাই? তুমার হালায় রাস্তার মাঝে আমারে আটকাইয়া লইয়া আইলো। তুমি বুলে তুমার বউরে মাইরা ধইরা রাখরায় না, ইতা হাছা নি? কিওর বাবাই মাইরার দই? বউ, কইরাম। কিতা করাত আলী ভাই, কও। ভাই, বিয়া করছি আইজ 13 বছর অইছে। বংশর বাতি জ্বালাইবার মতো কুনু চেরাগ নাই। তাইরে কত করি আমি বুঝাইছি, বুঝাইয়া কইছি, এখান বিয়া করিলাই, দেখি আল্লায় এগু বাইচ্চা কাইচ্চা নি দেয়, তাই আইলে তোর সেবাও করবো নে, যত্ন করবো নে, কাম কাজ করবো নে। বুঝাইতে বুঝাইতে মানে না। অঙ্কু ভাই, আমি বাড়িত নাই, তাইর ভাইরে খবর দিয়া আইনা, তাই যারগি। আমি যুদি দেরিতে আইতাম, তে তাই গেলোগি নে। সময় মতো না আইলে যাইতাম না তে কিতা করতাম? যতবার ঘরো আইবা খালি বিয়া, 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 বিয়া হুনতে হুনতে আমার কান জ্বালা ফালা অইগেছে। আর বাসন কুসন ভাঙতে ভাঙতে তো অধৈর্য অইগেছে। ইতা দেখতে দেখতে। কিতা বা করাত আলী ভাই? ইতা কিতা? ভাই, তাইরে কও আমারে বিয়ার অনুমতিটা দিলেই তো সব ঝামেলা শেষ। ঠিক আছে, তুমার বংশর বাত্তি দরকার। মেম্বার সাব, হুনউক্কা, তানর যুদি বংশর বাত্তির দরকার, আমারও তো বাইচ্চার দরকার। তানরে কউক্কা, আমারে অনুমতি দিতা, আমি আরেকখানো বিয়া বইমু। তুমরার ঝামেলা ইতা আমি শেষ করার মতো নায়। ভাই হুনো, তাইও যখন বিয়া বইতো চার, তুমি যেছার লাখান চেয়ারম্যান সাবর লগে যোগাযোগ করিয়া আমরার ছাড়াছাড়ির ব্যবস্থা করো, আমি আর ভাই তাইরে রাখতাম নায়। আমি আর তাইরে ভাই রাখতাম নায়। হুনো, আমিও আর তুমার ঘরো থাকতাম নায়। আমার যেন ঠেকা পড়ছে তানর ঘরো থাকতাম। আর তাইন খালি বিয়া, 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 বিয়া করতা। ভাবিরে তাইনর ভাইর লগে যাইতে দেও। ফরাত আলী ভাই, তুমারও দেখরাম মাথা গরম, ভাবিরও দেখরাম মাথা গরম। দুইওজনর মাথা ঠান্ডা অউক দেনে। আর আমি চেয়ারম্যান সাবর লগে যাই, গিয়া পরামর্শ করি, পরামর্শ করিয়া একটা সমাধানর একটা পথ অইবো নে। ঠিক আছে ভাই, তাই তাইর ভাইর লগে যাও। আর কুনদিন তুমার অফিসো যাইতাম, অখানতা ভাই কও। মেম্বার সাব, আমি আমার বইনরে লইয়া যাইরাম গি, আর কাল বাদে আপনার অফিসো আইমুনে। আচ্ছা। ফরাত আলী ভাই, কাইল বাদে অফিসো দেখা অইবো নে, আর তে যারাম গি অখন। আচ্ছা ভাই, আচ্ছা। আচ্ছা যাও। কত কষ্ট করি ভাই, খাইয়া না খাইয়া আমি জিনিস চুরাই। এই জিনিসগুলা তো এনে দাও। অত কান্দা কান্দি করিও না, ই বেটা তুমার নি? আস্তা একটা ডাকাইত অইবো। বেটা আমার নায়, আমি তো অত জিনিস চুরাইছি কষ্ট করি। এই জিনিসগুলা প্রত্যেক দিন ভাঙ্গিয়া যায়। পালাইয়া যাইমু গি অতা করলে, বুঝছো নি? আইতায় না কইলাম, আইও। তুমি ইকানো কিতা? তুমি ইকানো কিতা? কই যাইতায়? আমার জামাইর বাড়ি যাইতাম। হ্যাঁ, আমার বিয়া অইছে, দুইটা বাচ্চাও আছে আমার। তুমি? বাচ্চাও আছে? কেনে, তুমি বিয়া করছো না? আমি তো বিয়া করছি, আমারও তো বাচ্চা দুইটা। ভালা তো। আমারও দুইটা বাচ্চা আছে। ইটা তো জানি, আমারে প্রশ্ন কেনে করলে? অবাক লাগলো। আসলে অবাক লাগার কিছু নাই, কেন? এইটাই নিয়তি, মানিয়া তো নিতে অইবো, কিছু করার নাই। সব কিছু আল্লাহর হুকুম। আল্লাহর হুকুম ছাড়া একটা গাছের পাতা অইলে না। কিচ্ছু হয় না। রাইট। আচ্ছা, তে ভালা থাকো। এটাই কি? গাড়ি আছে। আচ্ছা, আচ্ছা, বাই। খবরদার, অনো উবাত থাকো, এরে, অনো উবাত থাকো। কিতা অইছে? এনো কিতা? নিষেধ দিছে আমি তুমারে, অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না। এ, আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইছে? ও, সোনার মাই, একজন তার লগে আরেকজন লাগে ডলাডলি করতায়। ও ছোট ভাই, আয় গো সোনা, মাছগুন মারাইবার লাগি আজকে কয়দিন ধরি তুমারে কইয়ার। দেখো না, ছোট মাছগুন উপরে উঠি গেছে পানির, ভাইসা ভাইসা ফিরের। আমি তো কাঁচা মরিচ আছিল, ছোট মাছ অখন রানলাম অনে মজা করি। আমি তো জাইল্লা করি কইছলাম, মাছগুনতা মারতে পারলে আসলে খুব মজা অইবো। ঘাটর মাছ ইখান বুঝরায় না, কিনা মাছ আনো, এক জারু মজা লাগে না। তোমার গো সোনা, সবতাত লজত লাগানি। আমি লজত লাগাই, রান্ধি দিকে তো খাইরায়। বউতে গু আনছো, এক তো অশিক্ষিত, আরো না বুঝে কুনু কথাবার্তা, না রোমান্টিক, আনরোমান্টিক এগুলো লইয়া আইছে। এই সময় বিয়া করাইছো, আমি বিয়া করছিলাম নি? ঝামেলা মুক্ত অইছি। ঠিক আছে, শয়তানি তো শয়তানি কম না। আচ্ছা, ইয়াল্লা, আমি কি বিয়া করতাম আছলাম নি? এরে, এটা দেখো চাইয়া। আই যাও ঘরো, দেখতে দেখতে আমার অসহ্য লাগে। কিতা কইতাম, আমার জানে আর সহ্য অর না। অতটা সময় ধরি অনো উবাইয়া ভাইর বউর লগে ইটিস পিটিস করতা, কার কত জানে সহ্য অইবো? আমার মুখে একজারা নজর দেরা না, একজারা কিচ্ছু করা না, আমার জানে আর ধৈর্য ধরের না, বুঝছো নি? এখনো রইছইন তাইন অনো উবা। কিতা তারা গপ করতা, ভাইসাব বিদেশ আর ভাবিয়ে কিতা করতা আমার জামাইরে লইয়া, এটা আমার আর ভালা লাগে না। মাছ কিতা মারিলিলে, আমরার এক সপ্তাহ যাইবো। আরো বেশি যাইবো, মাছ এখন মারলে। আচ্ছা, তো আমি রুমো যাই, আমার যে গরম লাগে। আচ্ছা, যাও। আর ভালা লাগে না, সপ্তাহ যাওয়া। আইছো নি? হ্যাঁ? তুমি আইছো? কেনে রে, কিতা অইছে তোর? কেনে এরা কয় কিতা করে? তাই টিস পিটিস নাকি? আমি কিতা? হ্যাঁ, কিতা? আমার দে পুষ্কুনির মাঝে মাছ পুষ্কুনির মাছ নি, আমার স্বচউখে আমি দেখলাম, আমার স্বচউখে। ভাইর বউরে লইয়া ডলাডলি করতা, এত ভালা লাগে নি? আমার জানে সহ্য অয়। হি? ভাইর বউরে লইয়া ডলাডলি কিতা তে কিতা? এই ভাইর বউ, আমি কিতা? হ্যাঁ? আমি বউ না নি তোমার? আমার লগে সংসার করো, তোমার মনে চায় না নি, হেন লইয়া করতা নি? ভাই বিদেশ আছইন করি লইয়া কিতা? কিতা মাতে, কিতা মাতে? কিতা মাততাম? ভাই বউ আর ভাই বউ, কিতা মাততাম? কিতা, তোমার লগে কিতা মাততাম? সন্দেহ করতাম না, তে কিতা করতাম? এলা ভাইর বউরে লইয়া কেউ ডলাডলি করে নি? নিজর বউর লগে বইয়া কথা কও না, কিচ্ছু মাতো না। এ তামা মারি একবারে সেবা উড়ি তা, তুমি তো তামা মারবায়, অখন তো সুযোগ পাইছো, দুইজনে ওয়ালা করি আইছো জানি। মন ভরিয়া, আমার লগে, আমি যাইমু গিয়া হুনো, থাকতাম না, বুঝছো নি? আমার এত সংসারে ইখান তো বরাবরও কই যে, কোন দিন আমার বিচারি নাই নি, আমি বিচারি নাই, আমার বাইরে আইছে ফোন ধরে, আর এখন মরে লইয়া যাইতো। এবার ফোন, বাদ দে ফোন বা, ফোন ফোন লাগি তো অইছে, হ্যাঁ? ফোন লাগি তো অইছে। তাইন না হুনইন না, তাইন না হুনইন না। তুমি যেতা শুরু করছো, আমি তোমার বউ নায় নি? আমার লগে 1 ঘন্টা কথা কইলে কিতা অয়? সমস্যা নি কিচ্ছু? তোরে লইয়া আমি কথা কইরাম না নি? কথা কইলে 24 ঘন্টার মাঝে তার লগে তো বেশি কথা কইরায়। আমি কিতা, হ্যাঁ? এ বেটি আমারে ছোট থাকি পাইলা তুলছে, ছোট থাকি পাইলা বড় করছইন, বড় করছইন। তোর এই সমস্যা নাই লোক না। আমার সমস্যা আছে। তুমি তার লগে কথা কইতা পারতায় না। আমি তার লগে কথা কইমু, ইটা তুই বন্ধ কর। তা তুমি তার লগে থাকো। আমি যাইমুগি। এরকম ঘুম ফিরতে একবারে আমি যাইমুগি। চাম তুলিবা লাগবো ইটা। চাম তুলিবা, তাইন খালি ও কইরা আমারে, বুঝছো নি? আমি এত জানে সহ্য অর না। আমি আমার বাবার বাড়ি যাইমুগি। আমার কেউ নাই দেখিয়া তুমি আমার লগে তা কররায়। ভাইর বউরে লইয়া 24 ঘন্টার মাঝে খালি কপালাম। আমার জানে সহ্য অর না, বুঝছো নি? আমি যাইমুগি, আমি থাকতাম না। কিতা অইছে তোমরা কেন? ও অইছে না, অইছে। মা, এই মা আইছে বিদেশ থাকি, মাততাম পারলাম না ফোনো, কিতা অইছে? ও আইছে না, ও হুনো, বউ লইয়া বইয়া গপ করো, ও আইছে। ও আইছে। ও দিন তোমার বুঝছো নি? ফুসকুনি দেখা আমার জানে সহ্য না, ও আইছে তাই, দেখো, অখন বইয়া গপ করো, আমি যাই গি, দেখো, নাস্তা কি বাতাস খাও। ঘুরাই ঘুরাই। বুঝছো নি, ভাইর বউরে লইয়া। ভাবি, তুমি যাও। ভাইর বউরে লইয়া। আমি ফোন দিলাম, দিয়া কইরাম, বার তো কি সব তুমি যাও। বার তো নি বাড়ি যাও। মা, এটা তো তোমার কোনো অসুবিধা নেই। বইয়া বইয়া খাইরা, ডায়লগ মারলা, বার তো কি বাড়ি যাও। আমরা যাইতাম নি, কিতা মাত যাইতাম নি, কিতা মাত যাইতাম নি, হ্যাঁ? তাইলে এরা কিতা মাত থাকলা, তুমি যাও, আল্লাহ, আল্লাহ, যাও, যাও, কি করো কিতা? তে তো তোমার আছে কোনটা? বড়। তে তো আছে, বড় ভাবি। ইটা পারে না, ইটা নিয়া তুই বড় ভাবি লইয়া। আল্লাহর দুনিয়ায় অত সংসার দেখছি, ভাবির লগে অত ক্লোজ অইয়া চলতে আমি কুনুখানো দেখছি না, বুঝছো নি? ও প্রথম দেখলাম, এজাত ভাবি আর এজাত দেওর। আমি তো কুন্তাও না, আমার 1 টেকার দামও দেও না। কেনে? আমি কিতা বউ নায় নি? হি? ও ভাই হুন, ভাবি আমারে নিজর ভাইর মতো দেখো, তুই ভাবিরে নিয়া অত সন্দেহ কিতা লাগি করতে? ইতা অত সন্দেহ করলে সংসার টিকে না, ই জিনিসটা অইছে বাদ, ইতা মন থাকি তুই ছাড়ি দে। কেমনে ছাড়তাম? কেমনে ছাড়তাম কও? সুজা এক কথা আমার হুনো। আজকের পর থাকি ভাবির লগে ইলা আর চলতে পারতা না, আমি এলাকাত যাইমু, সারা এলাকাত দেখমু বিচার আছে। ও ভাই হুন, বিচারও লাগতো না, আচারও লাগতো না, কিন্তু ভাবির লগে চলা ইলা এখন বন্ধ করা সম্ভব নায়। ভাবির লগে আমি চললে তোর সমস্যাটা কুনো নাইছে। তুই আমার বউ, বউ তো বউ, ভাবি তো ভাবি, ভাবির জাগাত ভাবির সম্মান, বউর জাগাত বউর সম্মান। আমি কুন জাগাত অসম্মান করলাম, কছাইন? ইটা নিয়ম নাই, শোনা হয়নি। ও নাই, ও নাই, ও নাই। আমি আইতাম কিলা? আমরার মাঝে কুনু ধরনর কুনু ঝামেলা আছে নি? অত মায়া করার পরে, তারপরে খালি ভাবিরে দিছ তো, খালি ভাবিরে দিছ তো। ভাই, ইতা সন্দেহ তুমি যেমন ভাবির লগে গপ করার সময় তো আমার গাত জ্বলে, বুঝছো নি? ইতা মিছা জ্বলা, ইতা জ্বলে। গাত জ্বলে, বুঝছো নি? আমি ওই সময় মনে করি তুমি আরিয়া যাইবায় কুনানো। এক জারো পারতাম না, আমি তোমার আছি, তোমার থাকো। একটা হাসি দাও তে। এই তোমার। এ, তুমি রেডি অরায় না নি? তুমি যাইরায় না নি? যাইতায় না নি তুমি? এখনো থাকি বই রইছো তুমি লুঙ্গি পিন্দিয়া, প্যান্ট কুন সময় পিনতায়? কুন সময় কাপড় বার করিয়া রাখছি? যাইতায় না নি তুমি? তুমি দেখি রেডি অও না, কিতা বিষয়? তুমি কিতা আমারে লইয়া যাইতায় না নি স্কুল? কিতা অইছে? আমার কথা কিতা কানো যায় না নি? কানো যার, তোরে দুদিন কইলাম, তোর ভাইয়ে ফোন দিয়া আইনা কইতে যাইবার লাগি, আমি যাইতাম পারতাম না। মা, ইতা কি জাত মাত? আমি যাইতাম পারতাম না, আমি যাইতাম পারতাম না স্কুল। কইলা লইয়া যাইবা, তখন ভাইরে কইতাম আমি। তে হে কিতা করতে পারি? তে হে আইয়া নেয় না কেনে? তার কত কাম কাজ, ইতা ফালাইয়া থইয়া কেমনে আইতো? তুমি লইয়া যাইতায় না কেনে? অখন ভাইরে আনাইয়া যাইতাম কিতার লাগি? কইলা তুমি লইয়া যাইবা, তখন না করো। ভাবিয়ে তো কইলে ঠিকউ লইয়া গেলায়। আমারে লইয়া যারায় না। এই, যেছা তুই দেখালি, তুই ভাবি ভাবি দেখাস কিতা, হ্যাঁ? না, ইতা কিতা কইন? কইলা না আমারে লইয়া যাইবা, তে যাইতায় না কেনে? ভাবিরে তো আস্তা দুনিয়ায় ঘুরাইতা পারলা না। আমারে একদিন লইয়া যাও না কিতার লাগি? আমি কালকে রাত্রে কইছি না নি, তোর ভাইরে আইনা লইয়া যাইতে, আমি ভাইরে টানো। আমার জরুরি দরকার, আমি আর ইয়ারা জরুরি দরকার কিতা ভাই আছে, ইয়ারে? তুমি কোনা যাইতায়? আমারে লইয়া যাইতে অইবা। এরা যাইও না। আচ্ছা, ভাইয়া মারছে না দেখি তা। যাইতায় না কিতার লাগি? আমার কথা বুঝ। আমি তুই ও ভাই ওগুরে ফোন দে, ফোন দে, ভাইরে ফোন দিতাম না। তুই তোর লাগি। তে ভাবিরে লইয়া যাইস কি আমি? আরে ভাবিরে লইয়া যাইতাম। আমি যাইতাম, আমার জরুরি দরকার হইছে। মা, তাই যে একটা আলো কটা দেখাই। যাইতাম না। বুঝলি তো, ভাই, মারছে না। বাবা, যাও, যাও। আমি ও কথা, আমি যাইতাম না, এত করবানি। গেলে যা না, গেলে না। ও, তাই ভাবি, ভাবি, ও কথা। আমার শরীর জ্বলিয়া আংরা হয়ে যাবে। যাইতাম না। ওই। একবারে যাইমু কেন তা হুনো। দেখি আমার ভাইরে ফোন দে। ভাইরে আনাইয়া যাইতাম না নি, তে কিবা আমি একবারে যাইতাম কি? এ লিমন, তুই কই রে? বাজারো তুই, বাজারো নি তুই? বাজারো কিতা করস? কিতা দরকার তোর বাজারো, এই? তুই এবার আয় চাই। তুই আইতে পারতে না কিতার লাগি? ও, বুঝছি, তুই পারতে না আইতে নায় নি? তে আচ্ছা, আইস না তুই। আমার যেবা জানে কয়, বাবা যাইমু গি আমি বারইয়া। হে ফোন কাটি দিল। তার দুলাভাই অতা করে, হে অতা করে। হে আমার ভাই আছে। আমার আইলো না, আমার লগে দুই কথা ফোনো মাতলো না, মাতবার আগে ফোন কাটি দিল। আমি কারে গিয়া কইতাম আর কারে অইতো? আমার অকুলও নাই, অকুলও নাই, জামাইয়ে কররা তিন বড়ম্বনা। আর ভাই এখন ভাইর গেছে গিয়া দুখ কইতাম, এখন ভাই আমার ফোন ধরে না, আমার লগে কথা কন। আমি কই যাইতাম আর কই অইতো? আমার অকুলও নাই, অকুলও নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, ভালা নি? জি, ওই ইটা কথা তালি ভাই। এটা জরুরি দরকারে যাওয়া লাগবে। ওই বারই আইলাম। তুই কই যাইতে? না, আমি একটু বাদে যাইমু। আচ্ছা। আচ্ছা, ও আইজ সুযোগ যায়, আমি গিয়া ঘরো আগুন লাগাইমু, তার পাইবা খেলা। ও করতালি ভাই, করতালি ভাই, বাড়িত নি বা? ভাবি মনে হয় বাড়িত নাই, আর নাইলে তো বাড়াইলাম। ও করতালি ভাই। তাইন তো বাড়িত না। কই গেছইন? আমারে কইয়া গেছইন না, কুনানো গেছইন। ওই দেখ রে ভাই, কাপড় চোপড় পিন্দিয়া রেডি অইছলাম, বাপর বাড়ি যাইতাম। তাইন কই কই ঘুরাইরা, তুকাইয়া মিলের না। ভাবিরে কইলে ঠিকউ লইয়া গেলা নে। হুনো ভাবি, এখান কথা কইতাম আছলাম। জি, কও কিতা? কইতাম নি? কও হুনি দন কিতা? তুমারে লইয়া তাইন কিতা বাপর বাড়ি যাইতা? তাইন তো ভাবিরে লইয়া ইটিস পিটিস কররা। ইতা কিতা কও? কুনানো? ও তো ফুরকির ঘাটো। আমি তুমি অখন দেখিয়া আইছো নি? তুমারে তো পাইছি না আইয়া ঘরো ওই দিনকু। তাইন তো ভাবিরে লইয়া পুরা মজনু। ও কিতা কইলা ইতা? তুমারে লইয়া যাইবা না বাপর বাড়ি? খাইয়া কাম পাইছইন না। তুমি কিতা, তাইন কিতা? তুই কিতা হাছাউ করে নি আমারে? আমি একবারে পাক্কা হাছা কথা কইরাম। বুঝছো নি কিতা কইছি? আমি লিডারর কাছে যাইমু ইতার লাগি, তুই আমার সাক্ষী দিতে অইবে নু। আমি একবারে সাক্ষী দিমু, কিতা কও ভাবি তুমি? তুমার সাক্ষী আমি দিতাম না, কিতা হাছাউ দিবে নি আমারে? অয়, আমি সাক্ষী দিমু। হুন রে ভাই, তুই আমার সাক্ষী খান দেস, বুঝছত নি? 100 বার দিমু, ই কিতা কও ভাবি? তুই যাগি অখন। কত সুন্দর বউ পাইছে করাত আলী, আর অলা বউ থইয়া ভাবিরে লইয়া ঘুরার, অলা যুদি এগু বউ পাইতাম, তে তো আমার জীবন সার্থক আছিল। না তো করতো পারতো নায়, আমার ফোনো তো ভিডিও আছে। আমি আমার দেওরর লগে মাতলে খালি সন্দেহ করি, তাই বারা বেটার লগে অত সময় ধরি কিতা মাতের, ভিডিও আমার প্রমাণ। আউক আমার দেওর, আর তাই উঠউক আইয়া উফরে, কিতা মাতলো আমি দেখতে অইবো। চিল্লাইয়া নিচে তখন কিতা করবে? কই কিতা করবে? এ মা, বেটাই কি করবি? কুনানোর বেটা? কার লগে বেটা? কুন বেটা? কুনানোর বেটা? হ্যাঁ? না, আন্দু বান্দু মাতো কিতার লাগি? আমি বেটা। আন্দু মাতরাম। আচ্ছা গো, শুনা, চিল্লাইয়া আস্তা বাড়ি মাথাত লইস না, ই বাড়ির একটা ইজ্জত সম্মান আছে। ও, শুনা, ভাই, তার যে ইজ্জত, দেওরর লগে ইটিস পিটিস করতে ইজ্জত থাকে না, আর অখন আমার লগে বেটার লগে মাততে ইজ্জত। কুনানোর বেটা আন্দু ইয়ে করবে? ঘরো যা, ঘরো যা। এরা তো সেই মাত মাত বয় না, বুঝছো নি? ঘরো যা। তাই দিও আমার। দেশো কুনদিন আইতায়? ভাইসাবরে কও না, খালি ও টেকা অখন দিতা, ও দিনে দুই তালার কাম অখন কমপ্লিট। বাবা রে, শুনা, খালি টেকা টেকা ছাড়া কুনু দাম নাই, ও কুন্তাও বুঝো না। দেশো আইবার লাগি এগু মানুষ আইতা পাররা না, করোনার লাগি, দেশর পরিস্থিতি কিতা ইখান বুঝরায় না। খালি টেকা টেকা। দিকে ভাই তো। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? ও, জি ভাই। অত দিনে তুরা এক জারা রইছে না নি, ও ব্যালকনির সাইডে দি। আমি তো কইছিলাম পুরা করিলাম নে। বুঝছি, দিতা পাররা না, আস্তে আস্তে দিলে অইবো, অইছে তো, ঘর দুয়ার সুন্দর অইছে, বুঝি দিলাম। আচ্ছা, তে আর মাতিলাম ভাবির লগে। তে আর কিতা করতায়? আইয়া বইছইন, দেখি তখন কুন প্রস্তাব লইয়া আইছইন। আচ্ছা, তে মাতমুনে রাত্রে। আচ্ছা, তে রাখি দাও। ওকে, আল্লাহ হাফিজ। টেকার কথা কইলে তুই দেই যাস না। অখন ফোনটা রাখতাম আছলাম, তোমার ভাইয়ে দেখতা আছলা, তোমার এই কাহিনী গেছে। তো তোমার টেকা কুন বালা টিকে দেওয়াইলাম নে। গেছে, তার নেই। টেকা দিয়ে আমি একলা দেই। না, তুই কিতা করো টেকা? টেকা কিতা করো? টেকা নি দিবা দিবে, তোর এই শাড়ি এক সিল দিছে কিনা? তোর জামাইয়ে দিছে না, আমি দিছি। ও, আমার জামাই টেকা, আমার জামাই তোমার তুমি দিবে, ও শুনা। মাই গো। ও কোন বন্ধ করাইলি, বুঝছিস নি? পোস্ট অফিস বন্ধ অইযিব। পোস্ট অফিস বন্ধ অইযিব, তাইলে এখন কথা হুনো। এক কাম করো, টেকা আছে পুরা আমার। আর নয়া নেটো দেখছি যে সুন্দর শাড়ি বার অইছে। লইলি অইল। আমি এখান আর তাইর লাগি এখান আমি দিম নে, দুই বোনে। অইব, লইলিও। হ্যাঁ? দেখরায়নি, কি জাত ফাল লাগাইছইন ভাবির লগে। আমি হকলতা দেখিছি আড়ালে। আই যাউক্কা, সহ্য না কিচ্ছু। আর এর একটা কিচ্ছু করবো। তাইরে দিতাম কিতা? তাইরে এমনি শাড়ি দুদিন দেই, তে তাইর পছন্দ অয় না। দেখছো না, নাক, নাক বিষা তো বুঝলে। আমি কইছি, ইতা মাতো অইতো না, না, তাইরে দিমু, আমরা দুইও বইনে দিমু। বেশি কথা। একবারে বেশি বেশি করি ফেলাইতে না। আমার জানে সহ্য অর না। কিলা দুইজনে একজনে আরজনর গায়ে গায়ে লাগিয়া কথা কইরা। কত আমার জানে সহ্য অইতো। হ্যাঁ? এখনো দেখো রইছইন ভাবির ঘরো। অনেক কাম কর। কিতা? 500 টাকা দিয়া যাই, কি জানো? 500 টাকা? 500 টাকা, আচ্ছা, তুমি কই দিতায়? যাইতাম না। না, ইতা অইতো না, কই যাইবা এখন? বিয়াতে যাবে। কার বিয়া? আমার বিয়া না কিতা? না, আছে আমার ফ্রেন্ডর বিয়া। না, 500 টেকা কিতার বিয়া? আমরা যাইমু দুইও। তে দিয়া কথা দে। আমরা দুইও যাইমু, গিফট নিমু বালা। বললাম, টেকা দিতে বুঝিস না। এটার লাগি দামান সাজছো। দে। আচ্ছা, উঠো, উঠো, দিমু নে 500 টেকা, উঠো। দেখ, বেরিয়ে। Still cool. চাবি লই। দিলা, 500 টেকা দিলা। ও, তে দিরে, আমার তো পাগল অইরা কিতা লাগে। চাবি কই রাখছি, চাবি পাইয়ার না। আচ্ছা, যাও, দিরাম আমি, দিরাম, যাও। টেকাগুন লুকাইয়া থইছি, দেখলে আর এক লেংড়া খালি দিতায় না নি। যাও, আমি দিলাম। খবরদার, অনো বওয়াত থাকো, এরে, অনো বওয়াত থাকো। কিতা অইছে? এনো কিতা? ঈশা তিশা ভাই তুমার অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না। এ, আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইলো? ও, সোনার মাই, যাইতায় না, একজন তার লগে আরেকজন লগে ডলাডলি করতায়, বুঝছো নি? হকলতা আমি দেখছি অনো। এই একটা ফল মাথা ফল মাথা লড়িয়া। আমি দেখছি হকলতা বলিয়া, তুমি তো করছো, ভাবির লগে। এরে, জুরে মাতছে না, আমার নিজর চউখে দেখিয়াছি অখন। তো দেখছো তো কিতা অইছে? দেখিয়াছি অখন গার লগে আতর লাগিয়া বইছো। লাগাইছি, অসুবিধা ফোনো মাতরায়, টেকা খুজরায়। কিতা, কিতা আরম্ভ করছো, হ্যাঁ? কিতা অইছে? অসুবিধা কিতা করতায়? হি? অসুবিধাটা কিতা অইছে গেছে? আমার অসুবিধা অইবো না নি? আমি তুমার বউ। আমার অসুবিধা অইবো না, কার অইবো? আমি কিচ্ছু জানি না, আমার কিতা? হি? তো তুমি জানতায় না কেনে? জানতায় না কিতার লাগি? দিয়া ইয়া সেফা করি বলে তুমি বুঝলাম। সেফা বলে তো মাই গে, একজনর লগে দেখছি আরেকজন কি সুন্দর অমনে করছে। হেতাত ভালা কি সুন্দর করলে কি তুই যে তুমার লগে করলাম নি? আমার লগে কিতা করতা? হেনে গিয়া তো হারা মাতের মাতের মিষ্টি কথা কইতা। আমার লগে কিতা করবো, হ্যাঁ? এই, কিতা করবো, আমরা এনে কিতা করি? এমন কিতা করি? করছো। তো খুব বাদ জিনিস। এর একজনের কথা অমনে করতা, হেমনে করতা, কিতা করতা? কিতা করতা এরা তুমি? কিতা করতা এরা? করতা দিতা, ইতা ভালা নায়। করছি ভালা। বাদ দাও, অইলে তাক মারা দেমগি। যা বাদ, তোরে কইতে কইছি ইনো থাকবার লাগি। যা, খালি যাই, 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 যাই। দেখি আর তুই দেখি যা। যা, যা। যাইমু কি অখন? ওই দেখি। আপনে বারোই আউকা, বারোই আইয়া জিকাউকা তানরে। তাইন ভাইর বউরে লইয়া উপরে আছইন, লইয়া ইটিস পিটিস কথা, আমার কুনু খবর নাই, আমি জানতাম না জানি। আমার বাবার বাড়ি বুঝতে না জিকাইয়া দিলে। আজকে আমি যাইমু, আমি আর যাইতাম না, আপনে ডাক দেউকা, আপনে ভাইর বউরে লইয়া কিতা করতা ইলা? বুঝছইন নি, আপনে কিছু দেখাউকা, জিকাউকা, ডাক দেউকা আপনে। আমারে লইয়া আইছো, আমারে মাফ করে দেও। করাত আলী ঘরো নি বা? ও করাত আলী, একটু বাড়ি আও চাইন। এ কত বড় গুন্ডা অইছে, আইজ তারে দেখিয়া যাইমু আমি, তুমি অনো উবাও। জানইন না ভাইসাব আপনে, এ এলাকার কেউরে তাইন দাম দেইন না, তাইন এলাকার কেউরে দাম দেইন না। এ, ইতা কিতা কও? জানইন না ভাইসাব, আমি এলাকার কত জনর গেছে গেছি, চেয়ারম্যান মেম্বারর গেছে গেছি, কেউ তান বিচার করতা পারছইন না। অখন লাস্ট মুহূর্তে আমি আপনার গেছে গেছি, আপনে আমার বিচার করিয়া দিবা। অইলে বিচার করিয়া দিবা, আর না থাকমু আর না আমি আমার যাইমু। এ, ও কিতা কইলায়? অত বড় গুন্ডা অইছে নি? আই বারোই যাও। এ, করাত আলী বারোই যাও তাহলে। তুমি কুনু চিন্তাও করবায় না। আমি সাহিবুর যখন আইছি, তারে দেখিয়া দিমু করাত আলীর গুন্ডামি। আচ্ছা, আপনে দেখিয়া তুমি নিশ্চিন্তা থাকো। গাঁওর মানুষ মানে লাগিলে ওটাও দেখিয়া দিমু। দেখরায় তাকে মতা কত বড়। অত অইল ধরি যেন আমি অনো উবা ভাই, আপনারা কউক্কা চাইন। সালাম আলাইকুম। আলাইকুম আসসালাম, কে ভাই? ভাইসাব, তান সাক্ষী আছে, তানরে জিকাইলে মাতাইলে বলতা পাইবা আপনে, বুঝছইন নি? তারে মাতাইতাম কিতা? এ আগে লাইন মিয়াও, বাদে দিয়া মুতারিটা। তুমি চুপ থাকো। কিতা অইছে বা? কিতা অত চিল্লাচিল্লি কররায়? আসসালামু আলাইকুম। কিতা বা, কিতা অইছে? ওয়ালাইকুম আসসালাম। হ্যাঁ? ও ভাই, চাও রে বা, ওই দেখো ভাই, বউরে লইয়া কিতা কররা। আমি কইরাম নি, আমারে অবিশ্বাস করতা, চকুর সামনে দেখো। চুপ থাকো তুমি, আমি আইছি দেখলায় না নি? তুমিও চুপ থাকো। কিতা অইছে ভাই সাব? তাইন আমারে আনছইন, অখন আমি জিনিসটা দেখিয়া যাইমু কিতা অইছে। আমারে গিয়া তাইন কইছইন আপনার বুলে তান ভাবিরে লইয়া আপনার ইটিস ফিটিস কররা। বউ, আপনার বউ না নি তাইন? আমার বউ তো, তাই গুসা করিয়া গেছে বাপর বাড়ি। তিনবার চাইরবার গেছি আনবার লাগি, বিশ্বাস করউক্কা, তাই আয় না। বুঝছইন নি? খানো খাও তো ভাবিরে নিয়া তাই সন্দেহ করিয়া অউ সংসারটার মাঝে আগুন লাগাইছে। আপনার শেষ নি? আপনার শেষ নি মাত? জি ভাই সাব। চুপ থাকবা, আমি যা কইমু। একটুক লড়বা না। এই বেটি আপনার নায়? আমার নায়, আমি কিতা তাইরে অস্বীকার করছি নি? তে আপনে কেনে আপনার ভাইর বউরে লইয়া ইতা কররা? ভাইর বউ এক ঘরো আছে, এক ঘরো থাকবো না নি? এই মহিলাটারে কিতা করতা? আপনার বউ না তাই? তাই যায় কেনে গুসা করিয়া? তাই বারবার গুসা করিয়া যায় কেনে? আপনে চাইরবার পাঁচবার যায়। তানরে যে মূল্যায়ন দেইন না, তাইন থাকবা কিলা? ভাই সাব, কউক্কা, আমি নাজুক কে কথা। আপনে তাইরে ফোন দিছইন নি না, আপনে আপনার ভাবির লগে মাতরা। আপনে চুপ থাকউক্কা। আপনে আমার কথা হুনউক্কা। হুনমু আমি, আপনে যাউন চার বানে। আপনে আমার কথা বাদে মাতবা। বাদে মাত নায়, তান লগে মাত নায়, আমার লগে মাতউক্কা। তাই তো আমার বদনাম দিছে। জি। আমার লগে মাতউক্কা। কারণ বউ তাইও আমিও। তাই যদি তাইর সীমা তনি অতিক্রম অই যায়, এতে তো আমরার কিচ্ছু করার নাই। কারণ পাঁচ ছয়বার গেছে ভাই আনবার লাগি তাইরে, তাই একবারও আয় না। তাই সংসারর আশয় বিষয় সম্বন্ধে কুনতা বুঝে না। আমরা দেওর ভাইর বউয়ে সংসারর আশয় বিষয় আলাপ করি, ধান তুলা, বেচা, কিনা, কামলারে দেওয়া, ই সম্বন্ধে তাই বুঝে না, মূর্খ মানুষ। তাই কিতা করে, আমরা যদি দেওর ভাইর বউ এখানো বইয়া আলাপ আলোচনা করাত লাগি, তখনও তাই সন্দেহ করে। আপনার শেষ নি? ভাই সাব, আমি 5 বছর ধরি আইছি এই সংসারো। আমি সারা দিন হুনার লাগি আইছি না। সারা দিন যদি হুনাত যাই, ইটা শেষ অইতো না। আমি 5টা বছর ধরি সংসারো আইছি, আমার একটা দিন লইয়া তান গপ করা নি না, কিচ্ছু তুমি বন্ধ করো, তুমি বন্ধ করো। আমি আইছি যখন ইটা দেখিয়া দিমু। চুপ থাকো তুমি। আমি কিতা তুমিও কম নায়। আমি কিতা করছি? আপনে আগে দেখি তাইন কিতা কইন, বাদে তোমার ও দেখউক্কা ভাই সাব, আপনার কথার উপরে কথা মাতের, আর আমার কথার উপরে তাই তুলুন দিছিল না, দিছিল না, বুঝছইন নি? এখন রে ভাই, যেলা সংসারটা চলে, ওলা তুমরা চলো। কাম নাই আর ঝগড়া বিবাদ করার। আমি তো যা আইছি বুঝবার বুঝছি, আসলে কুনতা না, তাইনও তানরে মায়া কররা। আমি দেখরাম অল্প যতটুক হুনার হুনছি, আর কাম নাই আমি জিগার করার আর মাতার। আপনারা সংসার বুঝিলে কুনতা নাই, আমরা কুনতা নাই। আমি ওখানো চাইছি ভাই সাব, বুঝছো নি? কিন্তু তাই বুঝেন না। আপনে আইছইন ইখানো, আমরার মাঝে আর কুনতা থাকে না। তাইরে আসলে পয়লা থাকিও আমি খুব মায়া করি। তাই তো ভুল বুঝাবুঝি বুঝে। বুঝছইন নি? আয় ঘরো আয়, তুই খানা খাবে, বেজার লাগাইছত, গ্যাসটা গাও শুনাইছত। আমরা সুন্দরভাবে চলমু, আপনে চিন্তা করেন না, আপনে ইলা কষ্ট করলা, আইউক্কা, বাড়িত আইউক্কা। সারা দেশো না, না, যা শুনলাম, যতইবার অইছে, এখন ইটা শেষ। আর তুমিও গো বইন এক কাম করো, তুমার জামাইর গেছেও মাফ চাও, তুমার ভাইর বউ আছে, বড় ভাইর বউ, তাইনও একটু ভুল বুঝাবুঝি কার অয় না, তান গেছেও মাফ চাও। যা অবস্থা ভাই সাব, এলাকার মাঝে মান সম্মান ইজ্জত নাই, বুঝছো নি? ভাবি রে গো, আমারে আল্লাহর ওয়াস্তে মাফ করি দেউক্কা, বুঝছো নি? দুইজন যাও। আমি ভুল করছি। বুঝছো নি? আমারে মাফ করি দেউক্কা, বুঝছো নি? আল্লাহর ওয়াস্তে। যাও ভাই সাব, আপনে আইছইন নি? আল্লাহর সবটা শেষ। ওই গো, ওই কি কইছে? কিন্তু বানাইলে আমারে মিছা কথা। ইয়া আল্লাহ, কিতা করতাম রে আল্লাহ? একটা বিপদর মাঝে পড়ছি রে আল্লাহ। ও আল্লাহ, তুমি আমার একটা উপায় বার করিয়া দেও। আল্লাহ, শান্তি পাইলাম জান। কই যাইতাম? কুনানো যাইতাম? কই বা আশ্রয় পাইতাম? আল্লাহ, কিতা করতাম? জীবনর পয়লা অউ বিপদো পড়ছি। কিতা করতাম? আল্লাহ, তুমি আমার একটা আশ্রয় দাও। আল্লাহ, তুমি আমার বিপদ থাকি মুক্ত করো। কিতা করতাম? কুনটা তো বের ইনো কে বে? ই বেটা তো আর কুনু দিছি না। ও, তোমার বাড়ি কুনো? ই বেটা মাতে না বে। মাতে না নি বা? ও, তোমার কিতা করো? ইনো কই আইছো? পাগল লাগতো। ওরে ভাই, আসল তো লাগে না। ও, কেডা? মাতো না নি, মাতো না নি। মাতো না। ও, কেডা? মাতো না নি বা। এই, এই, আমি পাগল না। এই তুমি মাতো না নি। না, মাতো না, না তুমি। আমি একটা বালা মানুষ। তুমি বালা মানুষ না, তুমি পাগল। আমি পাগল নয়। ওই, তে মাতো না নি মিয়া তুমি। অত সময় থাকি মাতো না নি তে। মাতাই দে। কিতা বা, এখন মাইতে দেখি তুমি তালা মারি দিলে। মাতো না নি। পাগল। পাগল তো মনে হয় যে। দূর, তোমরা যাও নি থাকি, আমি পাগল নায়। পাগল না, তে এখন মাইতে অঙ্ক তালা লাগি গেছিল নি? আমরা দেখি তালা লাগে না। তোমরা গেলায় নি থাকি? না, যাইতাম নায়। তোমরা গেলায় নি, ফোন গেলায় নি থাকি? আমরা কেনে যাইতাম? হ্যাঁ? আমরা কেনে যাইতাম? এ গেলায় নি ফোন থাকি? এই, এই, কিতা অইছে রে? এই, কিতা অইছে? এই মনে হয় পাগল। হ্যাঁ? এই মনে হয় পাগল। ই কে? আর তো কুনুদিন দেখলাম না। এ বদর আলী। নয়া লাগে। হ্যাঁ? এই, যাও, যাও। দূর, দূর। যাও তোমরা। বাড়ি কুনানো বড় অইছে? আর দেখছো নি বুদ্ধি? না। আঙ্কেল, আমি পাগল নায়। আমি বড় অসহায়, আঙ্কেল। তিনটা দিন ধরি আটতে আটতে অনো আইয়া বইছি। তিন দিনর মাঝে কুনু খানি খাইছি না। ভিতরটা খালি। যাইবার কুনু জাগা নাই, আঙ্কেল। কিতা করতাম, তুকাইয়া পাইরাম না। কেনে রে বাবা, কিতা অইছে এমন তুমার? আর কই থাকি তুমি আইছো? ও চাচা, বাবুর ধরে নি। দেখো। ব্যাপারটা বুঝি। আমার তো কিরকম কিরকম লাগে। বেটারে মায়া লাগে। আচ্ছা, দেখো। চাচা, আপনারা যেতা ভাবরা রে চাচা, আমি এরকম নায়। আমি বালা মানষর ফুয়া। আর যদি চাচা আমারে একটু আশ্রয় দেইন রে বা, আমি সবটা খুলিয়া কই। এ বেটা ভাতিজা, জীবনে তো অনেক মানুষর অনেক উপকার করছি। অত সুন্দর ফুয়া গুতা লইলেই বাড়িত। সুন্দর দেখিয়া তো আমার অউ সন্দেহ কিছু লাগের। আল্লার হাওলা বেটা, আল্লায় যেবা করে। বুঝছো তুমি? লও, দেখো নে, রাইতকে মাতাইয়া কুনতা কইন। ওবা, ভাতিজা, কাম কাজ করতে করতে পারবায় নি বা? চাচা, যেতা কাম কইবা চাচা, অতা কাম করতাম পারমু। চাচা, আমার পেটর ভুকে জান বাঁচে না রে বাবা। লইলাও, তুমারও কামর মানষর দরকার আছে। এ বেটা ভাতিজা, আমার ঘরো ভাতর কুনু অভাব নাই। বুঝছো তুমি রে বাবা? তোর চাচিও খুব মায়ার আছে। উঠ, আয় বেটা, আয়, আল্লায় খাওয়াইলে খাইবে। উঠ, আইও। যাও, যাও। এ বেটা ফজর আলী। জি চাচা। আমরার খেতর ফসল ফাইক্কে খার। ও, হ্যাঁ? মানুষ পাই যায় না। আর জগৎটা তুই দেখ অবস্থান। হায় রে বাবা, মানুষে ভাতর লাগি কি জাত হাহাকার করে। হ্যাঁ? তাইন হকল কাম করতায় পারবায় নি বা? কাম কাজ তো বেটা পিছান্তর, কিন্তু খানাটা তো অইছে আসল। হয়, হয়। আমরা কত ফসল নষ্ট করি, একবার কি আমরা চিন্তা করি দেখছি যে কত মানুষ না খাইয়া আছে? না, ইটা তো আর চিন্তা করলাই নি, আমি তো আর হায় রে বাবা রে, এই জগৎটা বড় একটা কঠিন জগৎ রে বাবা। আইয়ো। চিন্তা করিও না, তোমার যে চাচি, বুঝছো নি বা? আও। ও দিলবার মা, দিলবার মা, ওই। কিতা বলা? মেহমান একজন। ই কিতা? ও, আও, আও, ঘরো আও। ইতা কিতা কও? হুনো বা। এ? আমার জোয়ান ফুড়িগর মাঝে, জোয়ান থাকা বেটা এগু লইয়া আইছো ঘরর মাঝে, কিতা পাইছো তুমি? হে? না, না, উবাও, উবাও। না, আমার তা, উবাও। কিতা অইছে তুমার? ও, কিতা মান সম্মান বল? পাগলামি করিও না। তুমি বুঝো না, তুমার কিতা একটা জ্ঞান বুদ্ধি নাই নি? জ্ঞান আছে। জোয়ান থাকা ফুয়া এগু ধরিয়া লইয়া আইছো। জোয়ান থাকা ফুয়া এগু ধরিয়া লইয়া আইছো। দেবো বুঝা লাগে। জোয়ান থাকা ফুয়া বাড়ির জাগা দেওয়া ঠিক নায়। বুঝছো? তাও বেটা, ঘরো আও। তুমার বাড়ি এমনি কিতা গরম অইলো না, আমার মায়ার সাগর বেটা। আও, আও, আও। তুই সব আমি চুপচাপি করতাম না নি, কওছাইন। জোয়ান ফুড়ি একটা ঘরর মাঝে। 3 দিনর মাঝে অত বড় জোয়ান ফুয়ায় পাঁচ চাইরটা খাইছে না, রাস্তার মাঝে বইয়া কান্দের দেখি আমি লইয়া আইছি। হাছা নি? ও। আচ্ছা, তুমি রাখো, আমি আনরাম, খানি আনরাম, তুমি চাইরটা ভাতর আচ্ছা, আচ্ছা, করো। আব্বা যে দরদি অইছে। আচ্ছা, একবার হ্যাঁ, সেটা খানির ব্যবস্থা করবে আস্তে। 3 দিনর মাঝে খাইছে। আচ্ছা, আমি আনরাম, তুমি যাও। আচ্ছা, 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 তাড়াতাড়ি লইয়া আও চাইরটা ভাত। ও ভাই, চাচির কথা কিচ্ছু মনো করিও না। চাচি যেই রকম কঠিন, ওই রকম মায়াবী। দুই একদিন থাকলে বুঝতায় পারবায়। একবারে রে বাবা, বাস্তব কথা কইছো। এমন মায়ার সাগর রে বাবা তুমার চাচি, কয়েকদিন থাকলে পরে বুঝতায় পারবায়। এমনে তাইন কিরকম মানুষ। কঠিন। আর না হয়তো সহজর শেষ সীমা। বুঝছো নি? তুমি তুমার চাচির কথা মনো করিও না, ও দেখো। ধরো রে বাবা, খাও। কয়লা তো রাগ করছিলাম রে বাবা, কয়লা তো রাগ করছিলাম, অখন আমার মনটা নরম অই গেছে। তুমি 3 দিন ধরি খাইরায় না, খাও রে বাবা, খাও। খাও, খাও বেটা, আর আত ধইবার পানির ব্যবস্থা দেও তে, আত ধইবার পানির ব্যবস্থা দেও। ইয়া মালিক, ফুয়াগুতা কত ক্ষুধার্ত দেখছো নি? তুমি যে মুখ দেখাইলা, হায় রে হায়। ঠিক অইছে। ও চাচি। তুমার মা বাপ নাই নি রে বাবা? অখন ভাত খাওয়াত ফুয়ারে মাতাইও না, তে চাইরটা খাইতে দেও। তুমি আমার ফুয়া। ও ইতা আরো সময় আছে, পাওয়া যাইবো। মাতবায় নে, মাতবায় নে, খাওয়ার পরে বইয়া বেটিন তো ওরকম নায়, ইখান আমি পয়লা থাকিউ জানি। তুমি ইতা লাগাইছো না, আমি বুঝি না। আমি তো পয়লা রাগ করছি, ঠিক আছে। আমি তো 3 দিন ধরিয়া খানি নাই বুলে তো আমার ভিতরে কষ্ট লাগের গিয়া। বাবা, কিরা দি খাও রে বাবা, খাও। বহুত খাও। দেখছো নি আমার চাচি কত মায়াবী। চাচি আমার মায়ার সাগর, বুঝর পুষ্কুনি, আর কঠিনর আখড়া। দেখবায় নে। তাই। খাও রে বাবা, ভাই। দেখবায় নি। আরে, তোমার কত দিনর মাঝে খাইছি না। ও বাবা, আর চাইরটা আইনা দিতাম না রে পুত। রাখো না তোমার। লাগলে আমি কইমু নে। দেখছো নি অবস্থা, আর অত পেটো ভুক। ও বাবা, তোমার মা বাপ নাই নি? ও ভাই, শুনো। ফুয়া খানিত বইছে, ইতা করবা না। বারবার তুমি ইতা করবা, কিতার লাগি? বাবু, তারে খাইতে দেও। চাইরটা ভাত খাও। দিন ধরিয়া। ও বাবা, অত বাইচ্চা খাও রে, পেটো ভুকে যে সারা খাইলি রে। এলাচি রয়েছে বাইচ্চা খাও। প্রথম অই গেলা বুলাগঞ্জর ভাত তোর, আর অখন দেখো, মায়া তো ইতা জাগা পাইরা না। ও ভাই, হুন রে বাবা, কথায় আছে না নি? মহিলা জাতি, মার জাতি, এরা পাথরর লাখান কঠিন আর নায় পুষ্প। আচ্ছা, তা আর শরম দিও না, ফুয়া। বুঝছো নি? ফুয়ার সামনে আমারে। না, শরম আর শরম দিও না। এ রে, আর চাইরটা আইনা দেই ফুয়ারে। না, আর চাইরটা দেই। না গো মাই, লাগতো না। হ্যাঁ? লাগতো না, পেট ভরে গেছে। আচ্ছা। খাইছো, কত সময় জিরান লও। ও তো, যদি তোমার ফুয়া অইতো, আর এরকম গিয়া বিপদো পড়তো, বুঝছো নি? তো, ওইও কেউ না কেউ তো হেল্প করলো নে, বুঝছো নি? পেট ভরছে নি রে বাবা, খাওয়ারও আর, হ্যাঁ? ভরছে না নি? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা রে বাবা। আচ্ছা, খাইয়া আর কিছুটা রেস্ট নিবায়, বুঝছো নি? রেস্ট নেও রে বাবা, জিরাও, জিরাও, জিরাও। খাইয়া আর জিরাইবা, অনো বিছনা উছনা আছে, হুতো কত সময়, রেস্ট নেও, হাত পাও ধুইয়া, আর চা খাইবা নি রে পুত? না, চা খাইতাম না। চা খাইতায় নায়, না নি? আচ্ছা, চা অখন খাইতায় না, বা অখন 2 দিন 3 দিনে ভাত খাইছে। রেস্ট লও। রেস্টর দরকার আছে। বুঝছেন? আচ্ছা। পরে জানমু নে। ওটা নেও, গরো। আচ্ছা। গরো নেও। ওখানে ঘুমাই থাকতা নি, চাচা? হুতি থাকো, বুঝছো নি? ওখানে ঘুমাই। ওই, আচ্ছা। কত সময় পুতুল খাবে না, আর না, বেটা, তুই বইয়া একটু গপসপ করে, একটু রেস্ট নে, একটু করে বাদে আমি লই যাও আস্তে। আমি আস্তে আস্তে আমরা এটা বুঝবো নে। ওই হুনো রে বাবা, তোমারে তো রাস্তাত পাইয়া আনি আর যেসার লাখান আনি, তোমার চেহারা দেখছি, মায়া লাগছে, মায়া কইরেও তোমারে আমি আনছি। দেখছো নি তোমার চাচি কিরকম গরম? তোমার চাচি যেরকম গরম, ওরকম নরম। এমন কুনু কাজ কইরো না রে বাবা, যাতে চাচার কলঙ্ক অয় বা সুন্দরভাবে চলবায়। আর আমার বেশি কুন্তা নাই রে বাবা, কইছো তুমি সব জাতর কাম কাজ জানো। আমার বেশি কুন্তা কাম কাজ নাই, অউ দুই চাইরটা গরু আছে, অউতারে দেখাশুনা করবায়, ঘাস টাস দিবায়, অত অতউ নানি। ইতাও হালকা পাতলা কাম আছে, তুমি আটবায়, ঘুরাইবায়, চাইরটা খাইবায়, নিজর ফুয়ার মতো থাকবায়। তোমারে আমার খুব মায়া লাগছে, বুঝছো নি? এমন কুনু কাম কইরো না যাতে চাচার কলঙ্ক অয়। চিন্তা করি না চাচা, আমি আমার নিজর কামর মতো আমি করমু, আর সব কাম আমি দিল দিয়া করমু। না, না, নিজর কামর মতো তো করতায়। আর আরোটা জিনিস রে বাবা, অনেকে অনেক উদ্দেশ্য অনেক জাগাত যায়। মানুষ আজকাল নিমুখারাম। না। খাইয়া জাগাত নিমুখারামি করে বেটা। ইতা আছে, এরপরে ওটা যায় না, হুইনা, অনেক ওর অনেক ঘটনা, কত জনে কত উদ্দেশ্যে আয়। তুমি কোন উদ্দেশ্যে আইছো রে বাবা, আমি জানি না। আমি শুধু অতটুকু জানি যে তোমারে আমি একটা অসহায় অবস্থায় পাইছি, সহায় অবস্থায় আইনা তুলছি। এমন কুনু কলঙ্কজনক কিছু কইরো না রে বাবা। বা যদি তোমার মনর মাঝে কুনু কিছু থাকিয়া থাকে, বাদ গুন্তা থাকিয়া থাকে, ইতা মন থাকি ছাড়ি দিও। ছাড়িয়া সুন্দরভাবে চলিও যাতে মানুষে মানুষ করে। বুঝছো নি? চিন্তা করি না, চাচা। ইনশাআল্লাহ, আমি সবটা ঠিক মতো করবো। চাচা, যাইতাম না আরো বিচার একটা। আর যাইতাম কি বিকালে গরু কিনতা তুললো, বুঝছো নি? আচ্ছা, ঠিক আছে। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গরুর ঘাস কুনটা তুলিলে? আল্লাহ, জীবনে যেটা করছি না রে আল্লাহ, তুমি ওটা করাইলায়। হ্যাঁ? আল্লাহ। আল্লাহ। জীবনে ইতা কাম কুনুদিন করছি না রে বাবা। আমার ভাগ্যত আছিল অতা কাম করতাম। কিতা করমু? তুমি করাইরা। আচ্ছা যাও, কিতা করমু? কপালো নাই। জীবনে কুনুদিন কল্পনাও করছি না ইতা কাজ করমু। আল্লাহ, তুমি আমারে করাইরা। আল্লাহ। কপালো আছিল। ও পুত, বেশি কষ্ট অর নি রে পুত? বেশি কষ্ট অইগেছে নি? তুমার চাচার লাগি আগে জিগাইতাম পারলাম না। তুমার বাড়ি কই, ঘর কই? একটুটা কও চাইন রে বাবা, অতখান কষ্ট কররায়। ও বাবা, তুমার মা বাপে নু চিন্তা করবা, তারা খুজ খবর লইছো নি? চাচি, আমার মা বাপ নাই রে গো, আপনারাউ আমার মা বাপ। আচ্ছা রে পুত, যতদিন ইচ্ছা অতদিন থাকো, থাকো, খাও, আর যেটা দরকার লাগলে চাচিরে কইও, দিমু, বুঝছো নি? আচ্ছা, তে তুমি রেস্ট লও, আমি যাই, বুঝছো নি? কিতা বেটা, ভাতিজা, বেশি কষ্ট উষ্ট অর নি? না চাচা, আমি খুব ভালা পাইছি চাচা, আমার ভালা লাগে। ভালা লাগে নি বা, হ্যাঁ? অয়। আচ্ছা রে বাবা, তে আর কাম করো বা, হ্যাঁ? আচ্ছা চাচা। খাওয়া দাওয়া অইছে তো? অইছে চাচা, অইছে। আচ্ছা, আচ্ছা। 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 কষ্ট, বেটায় তো আমারে আশ্রয় দিছে। 3 দিন আটলাম, কেউ তো একটু আশ্রয় দিল না। হায় রে দুনিয়া, মানষে কত বিপদর মাঝে আছে, এখন বুঝলাম। বাইলাম, একটা মাছ উঠলো না। যে সুন্দর লাগে। আল্লায় যেন তুমারে এত সুন্দর বানাইছে, আগে তো আমি জানতাম না। তুমি যে সুন্দর। কিতা জনাব, মাছ উছ পাইছইন নি তে? মাছ পাইছলাম একটা, খুব বড় একটা মাছ। পার অইয়া গেছে গি। যুদি ইটা লাগি যিত, কাম অইগেছে। ইস, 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 ইস। যুদি মাছটা লাগতো, তে তো কত মজা করি খাইলাম অনে। কিতা করমু, আমার ভাগ্য খারাপ, মাছটা ধরা দিয়াও ধরা দেয় না। যেদিন ভাগ্য ভালা অইবো, ওদিন মাছে ধরা দিবো। ওদিনর আশায় রইলাম। খা, খা, খা। খা। রইস না বেটা, খা। ধর। খা, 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 খা। ধর, ধর, ধর। খা। খা। আরাম করি খা। খা, খা, খা। খাইলে, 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 খাইলে। ওয়া, তুই ডরাইস না। তুই ওরে, ওরে। খা। আয়, ওরে। খা রে গরু খা। তুই তো আমারে মায়া লাগাই দিছস। হ্যাঁ? তুই পুরা মায়া লাগাই দিছস আমারে। খা, খা। আরামে করি খা। হ্যাঁ? নে, নে, খা, খা। খা বেটা, খা। হ্যাঁ? আরাম করি খা রে। খা, খাইলা? মায়া লাগাই দিছে আমারে। খা, পেট ভরি খা। এই বেটা, ইনো কিতা করস? হ্যাঁ, তোরে নু কইছলাম ও জমিনখান দেখিয়া আইতে। ইনো পানি উনি পড়ছত নি? তুমি আমারে লাগে, তে তুমি তো আমারে শাসন করো নি রো, চাচা। তুমি নু কইয়া গেলায় আমি মুতরার আগে কাটতাম। পালা দিকে কাট। কাটতাম। ওখান কাট, ওখান কাট। ও তো, ওলা সুন্দর ভাবে দেখাইতে। তুমি আমার চাচা, তোমারে সম্মান করি আমি। ওইছে। ওটা কাট, ওটা কাটতেন। কাটতাম। হায় রে। আসসালামু আলাইকুম। আলাইকুম সালাম, ভাতিজা, ভালা আছো নি বা? ভালা আছো নি বা? জি, ও চাচা, ও বাড়ি কিছু সাফ সাফ করাইরাম, বুঝছো নি? ওরা তুকাইরাম বা মনে মনে। ও চাচা, কিতা বাড়া? চাচা, এখান কথা কইতাম, চাচা। ই কিতা, ও কইতা না নি ওটা? চাচা, আবার দিও। আবার দিও, চাচা। ও, উঠি, উঠি, ও কথা তালি উঠি কথা কইরা নি। ও, কিতা কও তো? ইয়া আল্লাহ, তুমি তা যুদ্ধ কইরো না। তোমার লাগি নি? মোটরাম। দোলাই চাচা আছে নাই। চিন্তা কইরো না, আমার নাম দোলাই, আর টিয়ার খাই, যাতে যাতে জুড়া লাগাই। তোমার জুড়া লাগাই দিমু। কিতা কিতা কও? চাচা জুড়া লাগাই নেবা, তে তুমি চিন্তা কইরো না। ইয়া আল্লাহ। কইলাম, চাচা তো আছি। দোলাই যাবা যায়, নিয়া জুড়া লাগাই আছে। লোক সারে। ওই যে। ইটা লাগে আছে তো না। বলে, বলে, ঠিক আছে। আচ্ছা, আচ্ছা। ও, এটা বুঝছো তো ওটা। ঘুমাইবা নে, ঘুমাইবা নে, ঘুমাইবা নে। চাচা দিমু নে। চিন্তা কইরো না। ও কাইল বিয়ালে তারে পাইছে, আরো একটু আগে কইতা যদি কাম করে পাইলাম, বুঝছো? চিন্তা কইরো না, আজকে পাইলিমু। করাত আলী, ও কিতা বাবা, আরো দুই এখান যাই। ওই, ও, চা খাইয়া খাইয়া কাম করি। বুঝছো? আচ্ছা, আচ্ছা, চিন্তা কইরো না। তুমি একমাত্র ভাতিজা। ইতা চিন্তা করো না। চিন্তা করো না। আচ্ছা। হেই, ইতা কিতা করো? ভিতরে যা। হাঁটতাম। ওই দেখো, বইতর জাগা দিলাইলে তিন খান চাই। চাইলিছে। এই বেটা, বেজন কাম কর। কাম করলাম রে বাচ্চা। আত লাগে নানি মাটি। গাইলে রে বাচ্চা, যেলা তারা না দিলে আমার আত লাগে। কিতা অইলো? আমার টেকার দরকার। আমার নাম দনাই, আটি আর খাই, যাতে যাতে জুড়েও লাগাই। ওটা কাট রে ভাতিজা, ওটা কাট। ওটা কাটতাম না। ওই রে ভাতিজা, ওটা কাট। ও, ওই দেখিস রে, ভাত খান কাটবে, বুঝছিস? ও। কাটতাম না, তুমি যেলা এই সর্বনাশ করিলছে, ইয়াল্লা, ইয়াল্লা, এই কিতা করছস? আমার ডিগা মুতরা কাটতে হলাই। এই, এই, কন্যা তো তুমি, ইতা তুমি কিতা কইয়া দিলা, চাচা, তুমি আমার উঠতে মারো নি। তোরে কইছি নি ওটা কাটবার লাগি। তুমি কে দিলা, ওটা মারতাম, সে টাইম মারলাম। ইয়াল্লা, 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 এই কিতা করছস? তোর সাইজটা দেখলে রে, বাবু, বুঝছত নি? তোরও গরু উঠবার দিত না, আমারও উঠবার দিত না। ইয়াল্লা। এ চাচা, ঘুরিলাই, মাটি দি ঘুরিলাই, চাচা। ঘুর, ঘুর, বেটা, ঘুর, ঘুর, মাটি দি ঘুর। ইয়াল্লা, ইয়াল্লা, সর্বনাশ করিলছে। তোর চাচি নি আইও বেটা। ওইছে ভাতিজা, ওইছে। ঘুরিলছি, চাচা। ও হাত দি বাদ দেখা দি ঘুরিলা, ঘুরিলা, বাদ দেখা দি ঘুরিলা। আমি যাইরাম কি? আচ্ছা, সরি আই। আমার রেখে রেখে দে আমার গাইল্লা। বাপ মারতে থাকা হয় না। রোজ বালাতে দিলাইস না? টানি লিম্বু। এই, বিয়ান না দে তুই, ইনো কিতা খেরো খেরো কিতা অইছে? ইনো বেটা গরুনতে খাইয়া দেওয়ালে তুই গেছি। বালাই ওনা নিতে তোরে ইনো কইছিলাম, এখন বালা দিকে বানতে। আর গরু করলা রে। বানতাম তো। হ্যাঁ, বাড়ি যা। বালা দিকে বাস টাস নাই কি আন্না দিও বাস, বান মনে বালা যা। আর গরু কোন দাওয়াই ওই আইছে, যা। আচ্ছা, তো আমি যা, মনে। তুই যা। যাও কি তুমি, আমি যাইরাম। দেখো, খালি কামলা রাখতে আছে রে। খালি কামলা রাখিতে, কাম শুরু আইন। হারামজাদা আইন। ওরা তাহলে, অনু বাইলিছি। কিতা ও বছর আইলে নিবে? ও। ও যাইতাম আসলাম, কত তালি গেছে। ও যেন হঠাৎ তাইলে বইতে লেগে জাগা দিছে। বুঝছত নি? ও, কিতা অইছে? ইগু ইনু জান খাইলা আর কটা দিন ধরিয়া। কিতা, কিতা, ও কিতা? তারে ও কটা তালি ফুরি ঘুমাইতে আইতাম। আস্তাগফিরুল্লাহ, ওই। কিতা, ওই দিন কো আইনা দিছি, তারে জাগা, ওখান তো ফুরি চাই দিছি। বইতে আইনা দিছে। কটা তাইলে, আর ওকে তার ফুরি বিয়া করতো, ধরছে। ওখান তো দেখি দিন গিয়া। আইও, ভাই, ও দেখি চাচা, নি। তুমিও আমার নিজে কইতো না, ওটা আনবে। তোর নিজে খাবার কিতা দি? না, চাচা, কুন্তা নাই, তে মাতিলেও গিয়া যাও, আয়, আয়, যাও। আয়, আমার লগে আয়। তোর রিজেক আবার কিতা বে, হজর আলী? না, চাচা, আমার রিজেক আর কিতা? চাচার লগে তো সব সময় থাকি না নি। তুই তো ই রিজেক কইলে নি, তুই তো আমারে, আমার রিজেক গুড়ান মারিতে চাই রে। না, আর ও শুনা, আর কিতা হয়? আমার তো ইটা খার পারবি, বুঝছত নি? আর কটা টেকা রুজি করি তো, বুঝছত নি? আরে যখন কইছে, টেকা টুকা বলে দিব, বুঝছত নি? তোমার কারবার আর আমার বুঝছত নি? ইটা দো নাই মিয়ার কারবার, তোর অইলে কইবে তো, বুলে, চাচা, আমারও ওখান আছে উছে নি পছন্দ। না, আমার আর পছন্দ নাই রে, শুনা, তোমার যেখান কারবার তুমি করিলাও, কিতা করবায়? তোর খোড়াতালি বাড়িত নি? খোড়াতালি তো সকালে দেখছিলাম বাড়িত। পাইমু তো গেলে। মনো কয় ফাইলতায় পারো। মানমনি বে বুঝোস, তার বড় অবস্থা কিতা? না, মানতুন তো নাই। ইদিনকু গরো জাগা দিল, আইজ আবার ফুরি বিয়া দিলাইব নি, ইতা বুঝলাম না রে, শুনা। দিলাই তো পারে, কইতে পারতে না, ফুয়া কত সুন্দর ফুয়া, বুঝছো নি? আমার মনো অর না। তো কত আন লাম্বা ডুম্বা, ইতা দামান ভাইবো কইবি। না রে, শুনা। দিলাই দাম, খোড়াতালি তারপরে তুমি মাইত্যা দেখিলাম। ওই, তার যদি নয় না, বাদ বাকি ওই অনু চাচি আছইন। ও, আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। ওই, খোড়াতালি আইবো? না, আছইন ঘরো। আছইন নি ঘরো? ও, বউ। ওই, দেও, একটু ডাক দি দেও। আমি পাঠাইলাম, বউ তোমরা। জি, জি। আমি আর বইয়া কিতা করতাম? তুই বইতে কিতা বেটা? তোর চাচা আইবো বেটা। আউগা তো না চাচা। একদিন আইলে তো অইতো রে বা। তুই রে, ও, হঠাৎ তো কালি গেছ লাগাস। তুমি খালি বেড়া লাগানিত আছো রে বা। দেখ বেটা, ওটা দেখ, তোর চাচা ঘরো নি। তোর চাচা, চাচা কইলা নি। যা। ওই যে ফোন দিলাইছে ওই। ওই নি। ও তো ওই ফোন দিলাইছে। দেখ বেটা, তোর চাচা আইরা নি। আসসালামু আলাইকুম, ভালা আছো নি? ওয়ালাইকুম সালাম, ও। কিতা রে ভাই? ও, আইলাম তোমার কাছে দরকারে। ও। কিতা অইছে? কোন ভাই? ওই যে তোমার ঘরো জাগা দিছে এক ফুয়া, বুঝছো নি? কেনে, কুন্তা করছে না কিতা এ? কিছু করছে না। কইতাম নি? কই দিলে না নিতে? কই দিও। এ করো, তোমার ঘরো বইনর কথা, বুঝছো নি? বিয়া করছে, ও আমারে গিয়া ধরছে রে গিয়া। আর ও আমারও দিলবার নি। ও তোমার দিলবার। ও ফুয়া সুন্দর আছে, বুঝছো নি? অত লম্বা লম্বা ফুয়া। ইতা ভাই ভাই না। এই আজকাল মাঝে ইতা ভাই না। এ দোলা, এই, ইতা মাত মাতিস না কেনে? ইতা মাত মাতিস না। বাড়ি নাই, ঘর নাই, কুনান তনে আইছে, অখন আমার ফুরি দিলাইতাম নি বিয়া? তোমার এক ফুরি, অত সময় না, না, আমি বিয়া অওয়া দিতাম না। এরে, তুমি ইতা মাইনো না। মানরা না, চাইছে মানরা না। এ বেটা, মানরা না। তুই ইতা বুঝতে নায়। তুই এবার গুরুত্ব আমি বুঝি না রে ভাই, এর লাগি তো সুন্দর দেখাইছে। চুর না ডাকাইত না কিতা, কি করবো হইছে? ইগু যে ভাবি, আই অতদিন ধরে তোমার বাড়িত থাকে, তুমি তাও বুঝো না। এত বড় ফুরি দিলাইতাম নি বিয়া? আচ্ছা, কিছু কউক্কা। গলাটা লামাই আমার তো। কিতা গলা লামাই মারতাম? আমরা এখন টিকনি মারি দই দিয়ে আর একবারে শেষ করি ফেলাইছি। চাচা রাগ উঠি যার, আপনে আইউক্কা ঘরো। আমি বুঝাই দিরাম, বুঝাই দিরাম। আইউক্কা, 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 আইউক্কা। আমি কিন্তু বিয়া অওয়া দিতাম না। অয়। আর এ বেটা তো যদি এ বেটা বুঝা দিব। অয়, অয়, আইও, আইও। নাই, যে মরে। কোনটা ভাই তো নাই। পরিবার দিয়ে আল্লায় সবরেও দিছে। আর ফুয়াগু তো আমার পছন্দ। ওই, কত সুন্দর ফুয়া বা, হ্যাঁ? আর কত আল্লাহ। এরকম এগু ফুয়া। না, না, এই আটগার মাঝে নাই। আটগার মাঝে মিলাই যাইতো নাই। তখন এবার যে যা তা বলতো, ইটা কথা তো আমি নাই। না, না, তুমি ঠিক আছে, আমি ঠিক দেবো। হয়, হয়। বাধ্য হয়ে বুঝবা। অখন কথা অইলো, ফুয়ায় যখন প্রস্তাব দিছে, আমার ফুরির লগে খুব সুন্দর মানাইবো। আর এরকম এগু ফুয়া মিলাই যাইতো না, তার ধন সম্পদ দিয়া আমি না রে বা, তোমার সম্পত্তিও খাইবা ঘুরতে আইবে। হয়। তার বাড়ি ঘর দিউবা আমি কিতা কিতা করতে? আমারে আল্লায় যে সয় সম্পত্তি দিছে, এক ফুরি মাত্র। ওই, ওই। আর তো আর বাচ্চা কাচ্চাও নাই। নাই। ওদের মাতের বড় গলা। অখন যদি বুঝতাম ফুয়া এগু আছে, এই সম্পত্তি আমার খাইলো ফুয়ায়। খেত খামারি আছে, আল্লায় আমারে বহুতটা দিছে। ও, আমি তো কইরা, ও ফুয়া দিলাইতাম করতাম। আমি যদি মরি আজকে, তে কালকে আমার সম্পত্তি খাইতো, তো কুইরে খাইতো। খাইতো। আর ইলাখান এগু ফুয়া মিলাইতামও পারতাম না। না, মিলাই যাইতো না। ফুরির বিয়া দেওয়া আর ওখানে কি ফুরি নাই যাইতো তো শেষ। তোমার মুখে পানি দিত কে? ফুয়া যদি আমার ঘরো থাকি যায়, আমার ওখানটা থাকি যায়, তে আমার সম্পত্তি চিন্তা দেখাশোনা করলো, আর ও চিনও খাইয়া পুরাইতে পারতো না, তার জীবন যাইব কি? আর ইলা এগু সুন্দর ফুয়া মিলাইতে পারতো কত সুন্দর ফুয়া, আর কত লম্বা। টেকা পয়সা মিলাই যায়, কিন্তু মানুষ মিলাই যায় না। আর তোর মাসাঙ্গল মাননি, আর হলরে এলান মিলাই যায়। তখন তুই যখন আইছত, আমি তোরে ফিরাইয়া দিরাম না। তুই তোর যেভাবে সুন্দর অয়, ওভাবে হালকার মাঝে একটা অনুষ্ঠান করিয়া হোক, আর বড় করিও অনুষ্ঠান করিয়া হোক, যেলাখান কইবে আমি রাজি আছি। আর ফুরির মা বাজু আমি পাইমু নে, ইখান আমি রাজি না, না, ইখান তো আমি বুয়া লাগি। এর লাগি তো আইলাম তোমার কাছে বা ফরাত আলী ভাই। ফরাত আলী ভাই, ই বড় কিছু না কইরা, আর শর্টকাটর মাঝে কিছু না আয়োজন কইরা, আর বিয়া দিলাইতাম। আর ও ফজর আইলে আখতা আখতা বেড়াছেড়া করে কিতা। ফজর আইলে বেড়াছেড়া করবো না নি বে। ফকির অকলর ফুয়া আর ফুরির নাম রাখিলে মিয়ার খা। হয়? বুঝছত নি? ও তার কাছে আমার ফুরি বিয়া না, না, এখানে বিয়া দেয়। কিন্তু কিতা তোমার আসল বাতি যায়। বাতি যায় না নি বেটা, ডাকলো করে কিতা অইলো? তার কাছে আত্মীয়তার মাঝে কুটুমিতা করতাম মানে। আর এ যদি তার লগে কুটুমিতা করলেও দেখ, কাইল বাদে পরদিন যে সময় লাগবো, আমার ফুরিরে মারবো, আমি কি তার কল্লা পারবো? ঘরর কান্দাত কুটুমিতা এ তোমার ফুরি বিয়া করতে না, ঘর জামাই একে পারলা। না, না, এ আসলে তোমার সম্পত্তি বিয়া করতে চায়। কই, এ তো বক্কর চক্কর কই, আমি আর কই চান্দনি আমি যাই রে বেটা। এ যে চান্দর লগে চন্দনির মিল। তুই আনো না তো কত কথা কইছে। ইটা বাদ দে, ই করুক যেন তার। ইটা আমি বুঝরাম, বুঝরাম না। ওখানে বেটির মত যদি থেকে থাকে, বেটির কিতা ব্যাপার? আমি যেখান কইছি, আমি যে ডিসিশন দিছি, ওটা ফাইনাল। যখন আমারও পছন্দ আছে, আর তুইও যখন মাত লই আইছস, আলহামদুলিল্লাহ, দিন তারিখ একটা নির্ধারণ কইরা, আর তুইও বুঝিস, তখন তো আমি তো আর মাতাইতাম পারতাম না। ইটা মাতানি ঠিক অইবো নি? তুই তো মাতাইয়া একবারে আমি মাতাইয়া বুঝছি, একবারে আইছি, বুঝছো নি? আরো দিলাইমু আমি। ফুয়ার পুরা মত আছে, এর লাগি তো আমার কাছে গেছে, বুঝছো নি? দিন তারিখ এটা ডেট করি দিতে নি? না, এখন না, ইটা কইমু নে তোরে। এখন রুশে ওয়াইল বাদ, আগে তো ঘর ঠিক করতাম অইবো না নি? ঘরো তো বউ ঠিক না, ও দেখ বামাইয়া গেছে, অত সময় ফাটা গলা একটা। আরে বা, বামাই নি, তা ফই কিছু বামাই নি রে বা। ওরা তালি ভাই তো কথা মনে ধরে। ফাটা গলা ইটারে লামাইতাম পারলাম না, এই অত বছর ধরে। সিস্টেম হইছে কৌশলে আর কি। নামাই যায়। অখন তুই আইছত রে ভাই, বস, চা টা খা, আর সুন্দর একটা মাত লই আইছত। বইন ভাগ্নি এক গাছো বড়ই ধরলে 10 জনে খায়। তে তার পছন্দ লাগছে, আর তা ফুরিরও মতামত দেখি, আর ফুরির মার বাজু ইতা পালা, ইগো ও দেখবে বাম বাম করে, ও দেখবে আবার নরম ফুরিরও মনো লয় মত আছে রে, ফরাত আলী ভাই। তো ফরাত আলী ভাই, তুমি যে একটা কইছো, ঠিকও কইছো, বুঝছো নি? তে অখন কো আমি উঠিছিলাম, আর তার লগে আরো একদিন বইয়া। ও ভাই, হুনো, তার লগে তুমি আরো বুঝো। ওই, বুঝি। আর আমিও বুঝি। এরপরে সম্পূর্ণ সব কিছু যদি ঠিকঠাক থাকে, তে আমরা এক দিন তারিখ ঠিক করি ওই দিন তারিখ ঠিক আর করে শুভ কাজ সম্পন্ন করি করিতাম ভাই। কেমন? ঠিক আছে, তুমিও ঘরো বুঝিলাও, বুঝছো নি, ভাবির লগে। তে ভাই, অখন উঠি যাই, বুঝছো নি? অখন যাইতে কি নিও, দেখ, বাম বামে ডাকের, চা দেনে এক ফুটা দিব। না ভাই, চা খাইমু নে। বুঝছো নি? দিব করি বুঝলাম না। অখন চার কথা যদি কইতে আরো গর্দার লইব আর একটা। না ভাই, চা এমন এগুরে লইয়া পড়ছি রে ভাই, জীবন তো কাটাই দিছি আর কয়দিনর জীবন। বুঝছো নি? কষ্ট কষ্ট করি হারাই আর কয়দিন আসতে যায় না নি ভাই? বুঝছো নি? যা ভাই, যা। ও ভাই, এর কারণে বুড়ি ভালা লাগে দিতে পারতাম না, কিন্তু এই ফুয়া গুতা ভালা বংশর ফুয়া আমার কাছে লাগে। ফুয়া দেখা অইলো তো আমার পছন্দ অই গেছে। তাই কিতা বুঝবো? বেটিন্তর বুদ্ধি থাকে চাইর দেওয়ালর ভিতরে। বইয়া যতখান মাতবো, উবাইয়া দেখবা, এক কুনাও মাততে পারতো নায়। এরে ভাই, হুনো, আমি কই তোমারে, প্রত্যেকটা মানুষর মুখর চেহারায় ভাত বালা নির্ণয় করা যায়। ই যে ফুয়ার মুখর চেহারাটা, বুঝছো নি? দেখো তো, তার চেহারার মাঝে আলাদা একটা গ্লেজ মারে। অখন আল্লায় তো আমারে সয় সম্পত্তি কম দিছে না, যাও দিছে, আমার ইতা খাওয়ার তো মানুষ নাই, এক ফুরি। অখন এগু ফুয়া অইলো না, যদি এগু ফুয়া অইতো আল্লায় দিত, তে কিমান আমার সম্পদ গুছিন তারে দেখাশুনা কইরা রাখলো। আমারও তো মায়ার এগু ফুরি, অউ ফুরিগু তারে যদি আমি বারে দেই, তে কও চাইন, তুমি থাকতায় কিলা আর আমি থাকতাম কিলাখান? তুমি বিরোধিতাটা কইরো না, ফুরিগু তারে দিলাই আর দেখবায় নে, এমন অইতো পারে অউ ফুরির ভাগ্য চান্দর লাখান অইযিবো। আচ্ছা, তুমি যেলা বালা বুঝো, ওটা করো। আর কি, আমার তো লাগের আর কি। ও তো কুনু সময় তুমি অই যাও একবারে আগুন, আর কুনু সময় অই যাও পানি। তখন তো লাগের যেমন তোমারে, তখন লাগের তোমারে কুলো লইয়া আরতাম। না, আমার তো চান্দর লাখান এক ফুরিও। যেহেতু কইছাম আগে দেখিয়া হুনিয়া তো তুমি দিতায়। ই ফুরি মনো করিলাও, অখন তুমি মরলায় উবালা। ই ফুরি আইতে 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 তোমার দম যাইবো কি? ফুরি রাজি আছে নি? তো ফুরিরে তুমি তো মাতাইবায়। আমি ও দিলবাহার, দিলবাহার। মাতাও ফুরিরে, দেখো কিতা কয়। ও দিলবাহার। ও ভাই, আসান তোমার। আয় বেটি। আয় রে মাই। জি আম্মা। বও। ওই যে তোর বাপে কিতা কইরা, দনায় যে বিয়ার মাত, ওই যে আমরার ঘরো যে ফুয়া থাকে। বিয়ার মাত? কিতার বিয়া? ওই যে আমরার ঘরো যে থাকে, বেটা ঘর জামাই কইরা তোর বাপে চাইরা রাখতা। এ বেটি, ও লাল মিয়ার কথা কইরাম বেটি। অখন তো ফুয়াগু তো সুন্দর সুন্দর আছে, তোর বাপও কর, ভালা অইবো। তুমি তো যেটা ভালা মনো করো। তো ফুরি রাজি আছে, আমার আর কুনু আপত্তি নাই। আলহামদুলিল্লাহ, খুশি অইলাম। তো ইখানো তো আর কুনু সমস্যা কুনটা নাই। না। মনো করিলাও যেরকম অউক অনুষ্ঠান একটা কইরা, অনুষ্ঠান একটা কইরা মনো করিলাও। না, দনাইরে ডাকো, ডাকিয়া একটা দনাইরে ডাকা লাগতো না, দনাই আইবো নে। অখন তো আমার ডাকা লাগে না। অখন সবতার পরে অইলো, হুনো। আল্লার হাওলা করি ফুরির ভাগ্যর উপরে ছাড়িয়া দিলাইমু। যুদিন তানর কপাল ভালা থাকে, তে দেখবায় অনো পদ্ম ফুল ফুটি গেছে। অয়, ঠিক আছে। আর যুদিন কপাল বাদ থাকে, তে তুমি চান্দর লাখান দেখিয়া দিলেও ফুরি জামাইর ঘর করাইতা পারতায় না, আইতো পারে। ঠিক আছে। ইতা কত লাখ লাখ টেকা খরচিয়া বেটাইন্তে ফুরিন বিয়া দের, 2 দিন থাকের না, বাদর দিনও আইও। অয়, অয়, কিতা করার আছে? কিচ্ছু করার নাই। না, কিচ্ছু করার নাই। বৈতলে দইরা দিলেও দেখা যায় অনেক সময় সুখর সংসার। আচ্ছা, তোমার কথা বুঝছি, আমি বুঝছি। অখন তুমি যে একটা ভালা বুঝো করো, আমার তো, আমার একটা ফুরি, এর লাগি আমি ইতা করি। ও, এর কারণে তো এগু ফুরি দিতাম, আচ্ছা, তুমি দিতাম, বও, আমি চা আনিয়া দিই। দামানও মিলে যাইতো। চা খাইবায় নি? আও, চা এক ফুটা খাইতাম না, নিজে ইটা আবার জিকাইতাম। আচ্ছা, বও। দিলাইতায় এক ফুটা। মজা করি আইনো। আচ্ছা। ইয়া আল্লাহ, ইতা কিতা, হ্যাঁ? ই ময়লা সয়লা কাপড় পিন্দিয়া ইতা কিতা? আইয়া যে সোফার মাঝে বই গেলা, সোফা কিতা তোমার কিনা নি, হ্যাঁ? না তোমার বাপর বাড়ি থাকি আনছো নি? এ, আস্তে মাত। হ্যাঁ? কিতা আস্তে মাততাম? আস্তে মাত। আস্তে মাততাম কিতা ভাই? হ্যাঁ? ই ময়লা সয়লা কাপড় লইয়া ইয়া সুন্দর ইয়া তুমি বিবির লাখান বই গেলা ইনোর মাঝে। অনো বইবার জাগা নেই। কেন বইতাম আমি? হ্যাঁ? কেন বইতাম আমি? অত ময়লা কাপড় লইয়া নি। তোমারে কইছিলাম কাপড় ধুইয়া দেওয়ার লাগি, কালকে কইছিলাম কাপড় ধুইয়া দেওয়ার লাগি, মুখ এখান বানাইছলায়, কাপড় ধুইতে পারছো না। আর এখন ইয়া ময়লা সয়লা কাপড় লইয়া ইয়া বই গেছে বেলার চান্দি, ঘর জামাই থাকো তো আবার আবার মাতো। তো ঘর জামাই থাকলে আমার তুই ওলা ব্যবহার করছো নি আমার লগে? আমি তো মানুষ নায় নি? তো কিলা ব্যবহার করতাম তোমার লগে? গলা বাইরিও না। তুই কিতা করবে? তুই কিতা করবে আমারে? কিতা করমু আবার? কিতা করমু আবার? হ্যাঁ? এ বড় সাউন্ড ছাড়বায় না। বড় সমস্যার মাঝে পড়ি তোরে লইয়া, জানোস নি? খালি একটু আস্তে মাত, একটু আস্তে মাত। আমি তোর জামাই, তুই বুঝোস না ইখান? কিওর জামাই? হ্যাঁ? কি জামাই চাইছুন গো? ঘর জামাই থাকো আবার মাতো কিতা? তো গলা বাইরে কিতা? গলা বাইরিও না। যাও, গাটো কাপড় দিয়া আইছো, গুন দিয়া দেও, যাও। গাটো কাপড় ধুইয়া দিতাম না নি? ও, ধুইয়া দিবায়। তুই না দিলে কিতা করবে? না দিলে কিতা করবে? ধুইয়া দিবায়। আর নইলে তোমার ঘরো কুনু জায়গা নাই, বুঝছো? অখান কইছস নি তুই? অয়। আমারে চিনস, যাও। আমারে চিনস নি তুই? তোমারে আমার চিনার দরকার কিতা? কার কত কিলাখান চিনতাম, ঘর জামাই থাকতে আবার কিলা চিনতাম? হ্যাঁ? নয়া করি চিনার কিছু আছে? আচ্ছা, দিমুনে তোর কাপড় ধুইয়া। যা, বুঝবে। বুঝবে। যাও। তুই, বুঝবে তুই। আচ্ছা। কি আইছে? ঘর জামাই তো থাকে থাকে আবার গলা বাইরে। আদি, আমারে চিনছস নি? তাইন আবার চিনতাম কিতা নয়া করি? এরে, হুনো চাইন, বেটা যে 5 দিন ধরিয়া ফুরির লগে দরবার লাগিয়া যে বারইয়া গেল। তোমারে আগেও কইছলাম, দোনায় কথায় বিয়া দিও না, বিয়া দিও না। দিলাইলা সুন্দর দেখি রে। দিলাইছো বললাতি বিয়া, অখন বুঝো মজা। ও ভাই, হুনো। কিরকম এগু ফুয়া তুমি করবায়, 10 গাঁও আইতা মিলাইতা। ও সুন্দর দেখছো, দেখিয়া ফাল দিলাইছো দোনার কথা। আমি তো কোনোদিন ভুল সিদ্ধান্ত নিই না, কিন্তু এরকম একটা ভুল সিদ্ধান্ত নিব আমি স্বপ্নেও ভাবছি না। দেখো, কুনানোর অপ্রাণীর ফুয়া অইবো, আইয়া অনো জাপটি মারি আমার ফুরিগুতারে বিয়া করছে, আমার ফুরিগুতার জীবনটা নষ্ট করছে, আমার ফুরিগুতার মুখ বায় চাওয়া যার না। এগু কোনো অপ্রাণীর ফুয়া হওয়ার সম্ভাবনা নাই, তুমি আসলে বুঝতে পারো না জিনিসটা। আমি বুঝছি, ভালা করি বুঝছি। ওর খোঁজ খবরটা লও, কই আছে বেটা গুতা, আমার ফুরি গুতার মুখ বায় চাওয়া যার না। আমি কুনানো খোঁজ লইতাম, কুনানো যাইতাম, কুনানো গিয়া দোনাইরে ধরো, দোনাইয়ে যেবলা মাইরটা দিছে, ও ফিটটা ফুয়া যে আরগু, ফজর আলী, ও গুরা ধরো। ও জানে না, ও জানে না, ও ফজর আলীরে ধরো। হে যাইয়া বলে, "চাচি বালা, বালা।" আমি না করছিলাম, এই বেটার কাছে বিয়াটা দিও না, দিও না। দিলাইছো। টেনশনের মাঝে গলা নামাইয়া মাতো। কিতা নামাইয়া মাততাম? কিতা নামাইয়া মাততাম তোমার লগে? হে? কাম বাড়াইছো, নামাইয়া মাততাম নি? সারাটা জীবন গেল, কিন্তু টেনশন গেল না। টেনশন লাগাইছো তো টেনশন অইবো না নি? মিজাজটা খারাপ করিও না, এখন জ্বালা ছুটাই ফেলাই তুমি কইলাম। তুমি কিতা জ্বালা ছুটাইতা? কাম বাড়াইছো, এখন জ্বালা ছুটাইতা আমার না নি? কাম বাড়াইয়া মজা। ই ফুয়া আইবো, আমার দীর্ঘ বিশ্বাস, ই ফুয়া আইজ যায় না কাইল আইবো। না আইবো, ফুয়া আইবো। 5 দিন ধরি ফুয়া আওয়ার কুনু নাম নাই। বাড়ি বেটা? না পাও বাড়ি। বাড়ি নি? হয়। আচ্ছা, আচ্ছা। আমি কুন্তা মানি না। আমার ফুরির সিকিউরিটি তুমি দিতে অইবো, আমার ফুরির লাইফটা তুমি দিতে অইবো। তুমি নষ্ট করছো। তুমি নষ্ট করছো। তুমি তোমার বাবার বাড়ি থেকে ওই, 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 মাথা আতাইরা, মাথা আতাইরা, না নি? আমি দিতাম না। ওই মাথা আতাইরা। আমার ধন সম্পত্তি তাকে খাইতো। আল্লাহর দোয়া কপাল কইছে। আমার ই অত ধন সম্পদর মালিক আমি আমার টেনশন এখন আর ভালা লাগে না। আমার ফুরিরে ঘর জামাই করি দিছি, অসুবিধাটা কিতা আইছে গেছে? তুমি, আমার অত তুমি কিতা বুঝা? আমি বেটা লইছি আমার ফুরিরে, আমি তো আমি নিয়া তুইলে আরো বেটার কাছে দিলাইতাম আমার ফুরি। অত সুন্দর ফুয়া দেখছি, চান্দর লাখান ফুয়া, চান্দর লাখান ফুয়া দেখি কত বেটাই না আমার ফুরির লাগি। আমার অত সম্পদ আমি রাস্তা তুমি তো কে সুন্দর। আমার ফুয়া এগু আছে, দেখবেন খাইলো। সুন্দর দেখিলিছো। বুঝছো নি? তুমি তো সারা জীবনও বাবার বাড়ির তারে টানলায়। বুঝছো নি? ওরা আমার কুত্তু খাইরা না নি? নিজের দুষ্টা দেখায় না। অখন যদি কুন্তা অয়, আমার ফুরির লাইফ সিকিউরিটি তুমি সবটা দিতে অইবো, সবটা দিতে অইবো। দিমু, ফুরির নামে সারা সম্পদ লেখিয়া দিমু। আমার আর চিন্তায় ভালা লাগে না। আমি কিতা করতাম ফুরি গুতারে লইয়া? আর তাইন আছইন মাঝে গুন্ডিরা আমার লগে। আর কুন্তা পাইরা না। কে রাখি? কই? ই বেটা কই আছিল অতদিন? হে? ও নি বেটা, তোর হউর? ই তো আমার পুরানা বন্ধু তুই বে। ইয়া, তে তো বেটা তুই বালা জাগাত জো করছত তে। ইতা আমার কত বালা সম্পর্ক। আজকে থাকি নি বেটা, ছোটবেলা থাকি আমরা একলগে চলছি। তে তো আমার উপর ঠিক মতো করছে। কি অবস্থা? হ্যাঁ? আমি কিতা বাবা, তোমার এই বেশ কিতা? ইদিকে না আমার পুরানা বন্ধু বে। বন্ধু, তুমি কেমনে কিতা? আমিও তো বুঝে উঠতে পারলাম না, আমি তো অবাক অই গেলাম। ই কেমনে কিতা আমার ফুয়া এমনে আইয়া তোমার ফুয়া নি? অয়। তোমার ফুয়া? অয়। ইখানে তো আর কুনু সমস্যা দেখি না, হ্যাঁ? আমি তো আর ভাবছিলাম কইতে কুরানে কিতা করছে। আমরা কত চলা চলছি একলগে, হ্যাঁ? ইয়া, আমার বুঝি কিতা কইছে, আমার বন্ধু, বন্ধু, অতদিন পরে তোমারে পাইছি বন্ধু। বন্ধু? বন্ধু। তোমার ফুড়ি যেহেতু বিয়া করছে আমার ফুয়ায়, তে ও তো বন্ধু, আর তোমার ফুয়া করি তো আমি জানি না বন্ধু, অউ ফুয়ায় একবারটা বাপর পরিচয় দিছে না। আচ্ছা নি? হয়। ইগো কত বড় তো আমার দুই ফুয়া, আমার দুই ফুয়া, ই ফুয়া জানে তোমার লগে কুটুমিতা। আমি কই আমার বৌমা কয়। এ ফুয়ায় তো আমার বাড়িত গিয়া কাম করছে, চিন্তা কররায় নি তুমি। ইলাখান যদি আমি জানতাম, বুঝছো নি? হ্যাঁ? হ্যাঁ? তে আমার বৌমা কয়, আমি বৌমারে তো আমি লাল গালিচা দিয়া দিমু। ইয়া আল্লাহ, আমার বন্ধু, তুমি আর কইতায় নি, তুমি আর কইতায় নি, আমার ফুড়ি তো ইগু তোমার ফুড়ি আর তোমার ফুয়া তো ইগু আমার ফুয়া। বুঝছো নি? এই বেটি দিলবার, বারইয়া আয়, দেখাইয়া আয়, আইছে। আমার বৌমারে ডাক দাও। বারইয়া আয়, বারইয়া আয় দিলবার। ও দেখ বেটি, দেখ, দেখরে নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার ফুয়ার তো পছন্দ ঠিক আছে। যে সুন্দর বৌমা আমার। ও দেখ আমার বন্ধুর ফুয়া। ইয়া মা, আল্লাহ, কই থাকি দেখাই নি আমার। মিলাইয়া দিছে। ও মুদিন তুমি করছো ঘটনা? হ্যাঁ? ও তো যাও বন্ধু, তোমার যেলাখান ইচ্ছে ওলাখান অইছে, অইছে, ভিতরে আও, বিয়াইরে লইয়া ভিতরে আও। আইও পুত, আইও, আইও দামান বেটা, আইও। আগো মা, আও, ভিতরে আও। ভিতরে আও। রে, ইয়ো দামান বেটা। অইছে, তুমি মাইতো না, বন্ধ রাখো। মাই, আমার রক্ত পানি করি ফেলাই দিছে। সোনার চান, লক্ষ্মী টিপরা চান। ও বিয়াই, আমার ফুড়ি গুতারে দেখি উঠিয়া রাখো। আচ্ছা, খাওয়া লাগবো নি আপনি? এই যে যাবি? ও বাবা। বন্ধু। না রে, বন্ধু, হুনো। ইগু আমার ফুড়ি না, ইগু তোমার ফুড়ি। তে তুমি কওয়া লাগবো নি? অনে কিতা কও, বন্ধু না, অনে বিয়াই। তুমি তুইলা লইয়া যাইরা, তুমি মানরায় না, তুমি দ্রুত তুইলা লইয়া যাইরা, বুঝছো নি? বন্ধু, আমার ফুড়ি গুতারে, আমার ফুড়ি গুতারে। ইটা তুমি চিন্তা করিও না, ই ফুড়ি তো আমার ফুড়ি বা, ওনার তোমার ফুড়ি রইছে না। বিয়াই, চিন্তা করিও না, চিন্তা করিও না। আল্লাহ, আল্লাহ। তাই কি ভাই? সুন্দর করি চলিও। মাইনষে যেলাখান মানুষ কয়, ওলাখান চলিও। দুইটা দিন যায় না পাশে। আই ডান্ডা। ওবা, ওবা। ও মাই গো, ও মাই গো, ও মাই গো, কই দেবো, মাই গো। মাছ খাওয়াইলাম না। ভাই, ভাই, বড় বিপদো পড়ছি ভাই। লাগে লাগে যেমন মান সম্মান বাঁচাইয়া চলা যাইতো না। বড় বিপদো পড়ছি ভাই। বিয়া করি আমার কুনু শান্তি নাই ভাই, বিয়া করি কুনু শান্তি নাই ভাই। ভাই, মাছ আনছি, কয় মাছ নাই, বিলাই দিয়া খাওয়াইলে ভাই। এই উঙ্গা খবিস অকল, ইতা কিতা লাগাইছো উঙ্গা খবিসর খবিস অকল? তুমরার কারণে দেশে মুলকে মুখ দেখাইতাম পারাম না। দেখ রে ভাই, কাইল মাছ আনছি, বিলাই দিয়া খাওয়াইলিছে। এখন দেখ আমি গাড়িত যাইতাম, উবা যাইয়ার বারইয়া কয় মাছ নাই বুলে। কিয় রে বা ভাইসাব কানো কা? তা বিলাইয়ে একটু মাগাইছে, তানরে আমি সারা মাছ খাওয়াইছি। এখন আমি তানরে মাছ দিতাম কই থাকিয়া? বিলাইয়ে একটু মাত্র খাইছে, আর তানরে আমি সব মাছ খাওয়াইছি, বুঝছো নি? দেখরায় নি, ইতার লাগি মান সম্মান বাঁচাইয়া চলা যাইতো না। আমার পাড়া প্রতিবেশী কততা মাতে হুনরায় নি তুমি? খেয়াল কররায় নি? ও ভাই হুনো, ইগুনতে যে অবস্থা লাগাইছইন, ইতার কারণে দেশে মুলকে মুখ দেখাইতাম পারতাম না। তুমি ওই যে একটা কাজ করো, বউ মারা কিতা বালা কাম নি? কিতা করছি আমি? তো ও দিনে তাইরে দৌড়াইয়া, সারা বাড়ি দৌড়াইয়া মারো, সারা এলাকার মানুষ আইয়া দল অই গেল। তে কিতা করতাম রে ভাই? বেটায় কইছিল, সংসার সুখের হয় রমণীর গুণে, আর ধ্বংস হয় নারীর কারণে। আমি বেটিগু বিয়া করছি মানে আমার লক্ষ্মী লাগে। লক্ষ্মী লাগে, ই সময় বুঝছিলে না, ই সময় তো পেদাইছিলা। ও ভাই, যাও, ঘরো যাও। মায়া করি করি শান্ত দূর রাখবে। এই, যাও, ঘরো যাও। আর খবরদার মাইকু না। আমি এই বেটার ঘরো যাইতাম না। না, এই বেটার ঘরো যাইতাম না, ইয়ার এখন কই যাও, কই যাও, দেখি যাও, ভাই, যাও। দুপুরে মাইকু না। এই যে কার কাছে নিয়ে গেছে, গিয়ে দিতা। ভাই, একটা করো। উঙ্গা খবিস অকল। কি সুন্দর উঙ্গা খবিসর খবিস অকলে মাইর করইন, দরবার করইন। এক দুই আর দুই মারইন, কিলাই। উঙ্গা খবিস অকলর যন্ত্রণায় আর ছি, ছি, ছি। মানুষ অইতায় নায় কুনুদিন। তুমি মায়া করি করি সাঙ্গ তুলছো। মায়া করি করি সাঙ্গ তুলছিলাম, না নি? ইতার জ্বালায় আর মুখ দেখাইয়া আটা যাইতো না। তুমি কুনতা করার থাকলে করো। আমি ইতারে কিতা করতাম? আমি ইতারে বুঝাইতে বুঝাইতে, হিকাইতে হিকাইতে আমার জানর কাম শেষ। নিজর কাম যদি নিজেরা কত বড় খবিস অকল। মানষে কতখান এবলা চিন্তা করো, বুঝছো নি? তোমার ভাইয়ে তিন অক্তে এক অক্ত আইনা খানি দেইন না, আর ঘরো আইয়া আনলেও খালি কিল আর গুত্তা। ইতা খাইয়া আমি থাকতাম না রে। এই, এই, তোর আমার ভাইরে খবর দেও, আমি যাইমুগি, আমি তোমার ভাইর ঘরো থাকরা না, আমি যাইমুগি রে বাবাই, আমি কিল গুত্তা খাইয়া আর থাকতাম পারতাম না। দেখো মিয়া, বড় ঠেকাত পড়ছইন তুমি, না অইলে আমার চলতো না। আইওয়া। বেটি বিয়া করছি কিন্তু, ওই আল্লাহ, ওই আল্লাহ। আল্লাহ, বড় বিপদো ফালাইছইন, আমার ভাইয়ে লাদিয়া লাদিয়া বিপদ। এই বেটি তারা নষ্ট করে। তোমার ঘরো আমি থাকরা না। হরি যা না, কে কইবি? কে শরীর ভাই, বাড়িয়া। দেখরায় নি, তুমি ইতার মাতো মাতিয়া কুনুদিন জান বাঁচাইতা পারছো নি? কতদিন তুমারে না করছি, তুমি ইতার মাতো যাইও না। ও বিলারাই দি খাইরে এমনে নি পিঠা খায়, দেয় এর কারণে আইয়ে কিল। মাঝখানটা কিন্তু তুমি নিজে এমনে নাই। দুষিও, বুঝছো নি? ও দেখো, তাই ইয়া আমারে এখন কর কিতা? খা, তুই তোর কিল খা, আমার কুনু সমস্যা নাই। দেখ আইয়ে, আট, গোরা। বাপ তো বাপ, সকালবেলা আমি আই জানা হইয়া যাওয়া লাগে, হ্যাঁ? খাই মাছ আনলাম, খা গো, গরুর বাচ্চা, খা। এই, যাও, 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 কিচ্ছু আনার লগে লগ নাই, খালি ভাত দিলা, সালাম দিলা, আমি কই থাকি দিতাম, কই থাকি দিতাম আমি? হ্যাঁ? ও, তুমি তো আব্দুল নগর ঘুরি আইছো, ও, বাপুর বাড়ি থাকি লইয়া আইছো হকলতা। যাও, যাও। আমি খাওয়াইলে তোমার খেয়ে খেয়ে খাওয়ায়, খেয়ে খাওয়ায়। যাও, যাও। আনা খাইয়া যাও, আনা খাইয়া গেলা পরে আমি টেকা তুকাত নাই। যাও। তাইন একদিন খানি আনলা, তিন দিনর মাঝে খানি আনইন না। আমার বাপর বাড়ি থাকি আনিয়া দিতাম নি। যাও, যাও, যাও। আমার বাপর বাড়ি থাকি খানি আনিয়া দিতাম নি। ও বা, একটা চা দেও রে বা। ভাই বউক্কা। এই আলী হোসেন, ভাইরে একটা চা দে বে। চা খাই। দেখি ভাই, আরো। দিদা, ও দিদা, চা লাগাও, চা লাগাও। এ বেটা টেকই, বন্ধ কর, তুই বাঙ্গাল জামালরে চিনলে না। খাইছলত গেল না বেটা তোর। তুই আমার লগে ঘষাঘষি কররে। আমি বাঙ্গাল জামাল, আমার নামে বাঘে বইছে এফডিসি পানি খায়। ওবা, মাইর দরবা কান্দা করিও না, আমি গরিবর দোকানখানো রে বা। আমি কিতা দেবা রে বা? ছেলে টাকা দিলে বলি দিছো না ইয়া। ওবা, তুমি হাউকাউকি করো কেনে? আমারে চিনো নি? আমি বাঙ্গাল জামাল, তুমি দেখতে কার টেকই, রিস্কা চালাও। এরে হুশ করো, আমি টেকই মিয়া। হয়তো আমি অভাবে অভাবে অই গেছি, আমার বাপ দাদা 14 গুণের বাঁচনা বড় লোক। আমার 500 টেকা প্রতিদিন সিগারেটর তলে যায়, তুমি জানো না? আল্লাহ, বড় বিপদে ফালাইছইন, কিবান? কিবান রে? টেকই আজকে তোরে। এই, কিতা করবায়? তুমি কিতা করবায়? আজকে বিন খাওয়াই লাইতাম মারিয়া। এই, তুমি কিতা করবায়? আমি বাঙ্গাল জামাল। তুমি বাঙ্গাল জামাল না টাঙ্গাল জামাল, তোমার কিতা অইছে? আমি টেকই মিয়া। তো টেকই মিয়া, তুমি কিতা করতায়? শুনো ভাই, বাবা, শুনো, এই রে। গরিবর দোকানো মাইর করিও না, বাবা। টেকই খালি মুরব্বি মানুষ না রে। টেকাও দেওয়া লাগতো না, আমার সাউন্ড দে, শেষ বয়সে মারার মনে আছে আমি দিতাম। মাইর করিও না, শুনো ভাই, যাও, টেকই ভাই। মরে ভাই, এগুলো বিপদে বলা দিবা। ভাই, যে সামনে দেখা দাও। আচ্ছা ভাই, টেকই ভাই, বুঝছি না, এই পাগল। সরো মিয়া, গান্দা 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 কাস্টমার দিয়ে, যাও, সরো। ও বাংলা ভাই। হ্যাঁ? হে 2 টেকার টেকই, এ বাঙ্গাল জামালর লগে তর্ক করে। বাঙ্গাল জামালর লগে তর্ক করে, হে রুজ পায় 200 আর 100, বাঙ্গাল জামালর সিগারেটর পিছনে 500 টেকা নাই রুজ। আল্লাহ, দোকান খান খুলিয়া বিপদো ফালাইছইন দেখা যায়। উঙ্গা আফাবি রা আফাবি, সারা দুনিয়ায় খাওয়াইলেও তার পেট ভরতো না। অউ দেখো, রুজি করিয়া 300 টেকার বেগো ভরি দিছি, এরপরে কইবো খাওয়াইছি না, এখন কইবো বিকালে মাছ। উঙ্গা আফাবি রা আফাবি, পড়ছি এক বিপদো লইয়া বেটি এগু, বড় বিপদো আছি। ও সুমি, সুমি, ও সুমি। কিতা অইছে? চিল্লাইরায় কিতার লাগি? দেখো, ইটা কানো দিয়া হামায় না নি? হামাইতো না কেনে? অত জোরে জোরে চিল্লাইরায়। বেগ লও, বেগ লও। অনো খরচ লও। আনছো নি? গুয়াখান আনছো নি? ইয়া, সাদা আনছো না, গুয়াখান তো মুখো লইয়া বই থাকছি, টেনসি টেনসি লাগে। যাওগা ভাবি রা ভাবি, সারাদিন আইলাম, বড় কথাও তো কইলে না। খাইবে নে পান? ঘরো কিতা কইতাম বইবার লাগি? গুয়া আনলে পান আনো না, পান আনলে চুন আনো না, চুন আনলে সাদা আনো না, আও ঘরো বও। দূর রা ভাবি রা ভাবি, 300 টেকার খরচ আনছি, বেগে দিয়া আমার চউখ আড়াইয়া দেখ। তোমার তো মন পাইলাম না, কিছু দিয়াও। ভাই সাহেব, আগর দুনিয়া আর দুনিয়া রইছে না, ভাই সাহেব। ভাই সাহেব, গাড়ি ভাই সাহেব, 20 টেকা। ইয়ার আমি বিপদো পড়লাম নি, আপনে জিজ্ঞাসা করেন, 20 টেকা ভাড়া। জিজ্ঞাসা কোনো অবস্থা নাই তো, আপনে আমারে কইতা ভাই, ভাড়া 20 টেকা দিমু। তো ভাড়া তো 20 টেকা, 20 টেকা, 20 টেকা কইরা। 10 টেকা আমরা আইরাম না, আইরাম, সবসময় 10 টেকা করি ভাড়া আইরাম। আপনারে বুঝাইতাম গেলে, আপনে লাগা দোকানদারে জিজ্ঞাসা করউক্কা। জিজ্ঞাসা গেলে তো অনেক লম্বা, জিজ্ঞাসা গেলে তো অনেক লম্বা। তখন আপনে কিতা কইতা চাইরা? আমি ভাড়া চাইরাম 10 টেকা। আরে বাবা, 10 টেকা ভাড়া নায়, 20 টেকা ভাড়া রে বাবা। না, না, আমরা 10 টেকা দিয়া আইরাম ভাই, ওখানে 20 টেকা ওটা কোনো আপনে কিতা আইলেন ভাই 20 টেকা দিয়া? আমরা 10 টেকা দিয়া, 10 টেকা দিয়া আইরাম। তা বড় বিপদ, এখন ড্রাইভারও নাই। আপনে ড্রাইভারে জিজ্ঞাসা করউক্কা, ড্রাইভারে। ড্রাইভারে জিজ্ঞাসা করার দরকার না, জিজ্ঞাসা করতে গেলে লম্বা। এখন তো আপনার লগে তো করা লাগবো। তো 20 টেকা না ভাই। ভাড়া 20 টেকা রে ভাই। ভাই, 10 টেকা ভাড়া, 20 ওই 2 টেকা। আল্লায় বিচার করবা। দাদা, বিচার সবসময় তো করা, আল্লায় বিচার না করলে তো তাকে গরিবর লাগি তুমি যাইনো তাত। আইও। উঠো, উঠো। ভাড়া বলাইয়া দিও। বাজারো নাই। বিরাট রইদ বালাইছে, বিকেল টাইমে কে কার আইছে? দেখি আল্লায় দেয়নি, দেখি। ও, ফরাত আলী। ও, না, উবা, ভাই, যাও। ভাই, আয়, ভাই, আয়, জলদি আয়, ভাই। ও ভাই, ফরাত আলী, ও ভাই, আয় রে। ও ভাই, আয়। ও, গাড়ি অসুবিধা আছে। কিতার লাগি ডাকো? না, কইয়ার রুজি উজি কিলা অইলো, অইছে নি আই? দেখো চাইন, বউর বড় মানষে ডাইল দি খায়, একটা দিন একটা মাছও খায় না। কে কই মিয়ার দিন আল্লায় নিবা। আমার ভাই গুতা বউর জ্বালায় না খাইয়া মরে। তোমার খাইছলত যাইতো নায়, তোমার খাইছলত তো অইলো, রাইত অইলে ফকিরে নাচে আর সকালে উঠিয়া কয় তার আল্লাহু আছে। তুমিও ফকির, ফকিরও থাকবায়, ফকিরর কুটুম অইয়া থাকবায় আজীবন। অইলে উন্নতির চউখ দেখতায় নায়। বড় খাইছলত খারাপ তোমার। ও ভাই সাব, কই যাইতা? স্টেশন। ও ভাই সাব, 20 টেকা নি অইবো? না, 10 টেকা দিমু। ইয়াল্লা, সবে তো 20 টেকা দে। না, আমরা 10 টেকা দিমু। না, 20 টেকা ভাড়া তো। না ভাই, 10 টেকা। এরে দিতে কই না রে ভাই, ফুরে দিতে গেলে না, যে উঠুকা। গরিবরে 10 টেকা বলাও দিতা। না, 10 টেকা বাড়াই না, 10 টেকা দিমু। ভাই সাব, দেখি গাড়ি। আপনারা আমরারে দিতা, আপনারা কিতা মাতইন, কিতা করো? ও রুমানা, রুমানা। কিতা গো? ও ভাই, আও, হুনিয়া যাও। এরে, আইজকে বাক্কা রুজি অইছে, ওইও 300 টেকা রুজি করিলছি। তুমি এক কাম করো। বাক্কা খুশি খুশি লাগের তোমারে। খুশি আমি বেজার কুনদিন অইলাম? এক কাম করিও, আমি আবার যাইমু গি গাড়িত, ওই 100টা টেকা থই রাখিও, তুমি ব্যাংকো জমা করিয়া থই রাখিও। আর ইখান থাকি যাউক পকেটো, একবারে খালি রাখার দরকার নাই, কারণ গাড়িত গেলে তো লাগবো। আর আশা কররাম বড় কিচ্ছু, বুঝছো নি? আল্লায় আশা পূর্ণ করুক তোমার, দোয়া করি আমি নামাজ পড়িয়া। না, তোমার দোয়ায় তো আমি আগুয়াইতাম। খানির কুনু ব্যবস্থা কুনতা করছো উরছো নি? রান্দা বাড়া এবো কুনতা করছি না গো। তে আইও, এক কাপ চা খাইয়া যাইবা এগিনে। এরে ভাই হুনো, দেরি অই যার, যাইগি বাজারো চা একটুটা খাইলিমু নে। বাজারো খাইয়া আনা কামে 5টা টেকা খরচ করার দরকার নাই, আমি চা বানাইয়া দিমু, তুমি খাইয়া যাওগি এক কাপ চা। ওইখান কইছো একবারে মন্দ নায়। তে আর আটো, চা দিলেই ভাই একটুটা বানাইয়া, সকাল দিও তাড়াতাড়ি। ইয়া আল্লাহ, বাজারর সময় যাই, বাজারো যাইতাম। কই গেলা? শার্ট লইতে? বাজারো যাইতে শার্ট পাউরি গেছি তো। ই অইছে। এরে হুনো, আইজ তে কই মিয়ায় 600 টেকা রুজি করছইন, আইজ 500 টেকার মাছ লইয়া আমি ছাড়মু কিন্তু। দেখি একটা রউ মাছ নি আনা যায়, আগ বাজার পাঠাইয়া দিলাইও। আইওয়া, আমার সোনার বউ। তে কই মিয়া কিতা হুরু মাছ খাইন নি, হুকইন খাইন নি? তে কই মিয়া বোয়াল খাইবা, বাউ খাইবা। হয়তো জামাই গরিব অই গেছি। যাও, ঘরো যাও। আনমু, বানাইবো আমরা, যাও। আচ্ছা। খালি খেয়াল রাখিও। ইয়া আল্লাহ। হায় রে বা গাড়ি, সারাদিন লাগাই দিলায়। ইয়া আল্লাহ, সারাদিন গেল গি গাড়িত কাম করিয়া, বাড়িত নিতাম কিতা? কিতা করতাম? ও ভাই, ভাইরে 500 টেকা দে, সারাদিন গাড়ির তলে সারা টেকা হারাই দিছি, খরচ নিতাম, করু দিলে। কেনে বা টেকই মিয়া, পাওয়ার সিজ অই গেল নি? হুন রে বা ভাই, টেকই মিয়ারে শিকা ব্যাঙে ধরিলিছে, এর লাগি তুই অউ মাততে মাততে নি। 500 টেকা দে, বিকালে খরচ অইয়া বাড়িত যিতাম। টেকা কর্জ নিতায় মিয়া, আরবার বড় বড় মাত মাতরায়, টেকা কুনদিন দিবায় অখান কও। এরে, দে রে বা ভাই, আমার লক্ষ্মী ভাই, কাইল বাদেও তোর 500 টেকা দিলাইমু। কিও আমারে ঘুরাইতে পারতায় নায়, কাইল পরেও আমার টেকা দিলাইবায়, ওই নেও 500 টেকা। ইয়া আল্লাহ রে ভাই, যে উপকার করছত, কাইল বাদেও দিলাইমু। কাইল বাদেও দিলাইমু। ঘুরাইও না খালি। আচ্ছা, আচ্ছা। তারিখ মতো টেকা দিলাইও। টেকার নাম জয়রাম, টেকা অইলে অয় কাম। ইয়া আল্লাহ, আমার ভাই গুতা যে বড় উপকার করছে। আইজ খাইমুনি। আল্লাহু আকবার। আল্লাহ ভালা রাখো। যা, মারিয়া যা। সালাম আলাইকুম জামাল ভাই। ওয়ালাইকুম সালাম। তোমার লগে রে ভাই একটু দরকার আছিল রে ভাই। কিতা রে ভাই দরকার, কও চাই? তে কই ভাই, আমার কাছে 500 টেকা নিছলা, কইছইন কালকে পরে পরশু দিলাইবা। আইজ 3 মাস অইগেলো আমারে খালি ঘুরাইতরা, আর দিতা করি কইন না। এখন আমি কিতা করতাম রে ভাই, অকটা তো আমারে কও। টেকইর কথা কইস না রে ভাই, এ আস্তা একটা বেজাল। তবে তার ভাই খরাত আলী দেখিস, কত বালা অইয়া চলের, মনো কয় উন্নতি করিলিবো। আর এ দেখবে এর বাত মোচর অইতো নায়, এ অত বাদ। ও জামাল ভাই, এখন কিতা আমার টেকা গুনতা পাইতাম না নি? ই কিতা হুনাইরায়? আমার নগদ টেকা গুনতা, 500 গু টেকা দিছি। খরাত আলী ভাইরে কইছলে নি? একদিন তানরে কইছি, তাইন কইছইন আচ্ছা পরে পাইমু। আচ্ছা, তে দেখি আমি খরাত আলী ভাইরে কইয়া দেখি একটা ব্যবস্থা করা যায় নি। তে তুই অখন যাগি। আচ্ছা, আল্লাহ আল্লাহ, চেষ্টা করি দেখিও। খরাত আলী ভাই নি, বালা আছো নি? অয় রে ভাই, বালা। তুমারে মনে মনে তুকাইরাম। কিতার লাগি রে ভাই? আমার তো বিদেশো রইগেছে বা। তো যে আমার একটা সিএনজি আছিল, কইছলাম অগু বেচিলতাম। আমার অউ সিএনজি খানর দেখো একগু কাস্টমার পাও নি, তুমারে থুড়া দিমুনে। ভাইরে, গরিব অইতাম পারি, রিস্কা চালাইয়া খাইতাম পারি, কিন্তু ইতা বাইয়ে খাই না, বুঝছো নি? অখন যুদি এক দয়া মায়া করো, আমিও মনে মনে এখান সিএনজি তুকাইরাম, কম সমর মাঝে যুদি পাই, তে গরিব মানুষ কিনিলিলাম নে। খুব কষ্ট করি রে ভাই, খাইয়া না খাইয়া পেটর মাঝে পাত্তর বাইন্দা কয়েকটা টেকা পাইয়া দলা করছি। অখন যুদি ভাইরে দয়া মায়া করো, তে ভাইয়ে দেখলাম নে কিনতাম নি পারি। ও খরাত আলী ভাই, তুমার অবস্থা তো জানি ভাই, তুমি যুদি নেও, তে ভাইয়ে থুড়া মায়া করমুনে। ও ভাই, জানি তুমি আমারে মায়া করবায়। তে ভাই, গাড়িখান তার দাম কত? খরাত আলী ভাই, আমি তো চাইছলাম 2.5 লাখ টেকা। আচ্ছা, তুমি যুদি নেও ভাই, আমি যতটুক পারি তুমারে মায়া করমুনে। ভাই, তুমি আমারে অতীতে অনেক মায়া দয়া করছো, আর এখনো করবায়। দেখো, আমি থুড়া টেকা দলা করছি, আর আরো ঋণ ধার কর্জ উর্জ কইরা দলা কইরা তুমারে দিতাম অইবো। ভাইরে, আরো মায়া করতে অইবায়। আচ্ছা ভাই, খরাত আলী ভাই, তে টেকা তুমি জোগাড় করো, আর তুমার লগে ফাইনাল একটা মাতিয়া আমি দিলাইমু ভাই তুমারে সিএনজি। ভাই, তুমি যুদি দেও, তে ভাই কৃতজ্ঞ থাকমু, তুমার গেছে নিউর থাকমু। অইলে রে বা ভাই, যুদি থুড়া টানন থাকে, তে ভাইরে মায়া করতে অইবায়। আচ্ছা ভাই। দিমু তুমার টেকা, একবারে না দিতাম না, তুমি তো বুঝরায়। আচ্ছা ভাই, আর তুমার অউ যে ভাই এগু, এ তো আরো একটা আবদার, অউ একজন মানষর 500টা টেকা নিছে গি, অখানটা দেখো। এর কথা আর কইও না, এ আমারে জ্বালাইয়া খাইলার, এ জ্বালাইয়া আংরা করি ফালাই দের, এইতে কইয়ে, এইতে কইয়ে। ভাই, তুমার একটা মান সম্মান আছে, আর ভাই, খালি তুমার ভাই, মান সম্মান আমার আর রইলো কই ভাই, বুঝছো নি? কাপড় পিন্দা আটতাম পারি না, অগুয়ে বিচার দে টেকা পাইতো, হগুয়ে বিচার দে টেকা পাইতো, অগুরে মারি দে, হগুর গছ থাকি টেকা বলন লইলায়। ভাই, কও চাইন, অউ যেনে গাড়ি ভাড়াটা পর্যন্ত মানষে কয় বলন লইলায়, কিতা করছে? ভাই, তুমি করছেটা কিতা? তার ভাতে ভাতর না, কাপড়ে কাপড়র না। ভাই, তুমি সৎ থাকায় আজকে তুমি সিএনজি লইতায় পাররায়, আর হে আইজ পথর ভিখারি ভাই। তুমি ভবিষ্যতে আরো উন্নতি লাভ করবায় ভাই। অখন দোয়া করো ভাইর লাগি, আর এ বেটার গেছে যুদি পয়সা কড়ি পাইতে অয়, তে আমি এক ব্যবস্থা করমুনে, বুঝছো নি? আর ভাইরে, দয়া করি সিএনজি খানটা দেখে রে বা, যুদি দিলাও, আজকে গিয়াউ তুমার ভাবির লগে আলাপ করিলিমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তে ভাই, অখন গাড়িত যাইতাম, হি? আচ্ছা ভাই, আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, মানুষ কিতা বড় বালা। যুদি গাড়ি খানটা আমারে দিলায়, আমি এখান সিএনজির মালিক অইমু। ইয়া আল্লাহ, তুমি তার ভিতরে রহমটা হারাইয়া দিও। ইয়া আল্লাহ, তুমি ছাড়া লোক নাই বা আল্লাহ। একটা বার তো আল্লায় খাওয়াইবা। ও রুমানা, আও, আও। আর দুইবার পানি আনলাই না। তুমার লাগি প্লেট এখান আনিলায় না কেনে তে? খাইলায় নি? আচ্ছা। তুমি খাইলাও, বাদে আমি খাইমু নে। তুমার আতর ডাইল যে মজা অয়। দেখি ওটা কিতা দি খাইন, কি দরজা বন্ধ করিয়া খাইরা। অঙ্কু হুনো, মজার কথা এখান তুমারে কই। আমরার তো টেকা যেতো আল্লায় দেউক, ঘরো বাক্কা দলা অইছে, বুঝছো নি? অখন রাস্তাত আমারে জামালে পাইছে লাগাল। পাইয়া কইছে হে এখান সিএনজি বেচতো। জি। তে তার সিএনজি খান তো বাক্কা বালা আছে, বুঝছো নি? অনখান কইছলাম কিনিলিতাম, কিতা কও চাইন তুমি? তুমি যেটা বালা মনো করো, ওটাউ তো অইবো। তুমার বুদ্ধিতে যেটা বালা অয়, ওটাউ করো। বুঝছি, তুমার লগে পরামর্শ করার দরকার, কারণ তুমি যদি জমাইতায় না, তে তো আমরার ই টেকাও অইতো না। অখন তুমার গেছে তুরা তুরা করি আইনা দিছি, তুমি জমাইছো, বাড়াইছো। অখন সিএনজি লইয়ার যে চিন্তা করি, তুমার লগে তো পরামর্শটা করা উচিত। ইখান ঠিক আছে, তো বালা মন্দ খান তো তুমিও বুঝবায় বালা। টেকা কত অইবো আনুমানিক, দলা অইছে? আনুমানিক তো অই গেছে 1.5 লাখের মতন। অখন 1.5 লাখ টেকা যদি ঘরো অয়, তে গাড়ির দাম কইছে 2.5 লাখ টেকা। 2.5 লাখ টেকা অইলে তো 1 লাখ টেকার শর্ট পড়ি যায়। আর যদি কমাই সমাই মনো করো 1-2 লাখে উদ্ধার করিলিতাম পারি, তারপরে তো 50 হাজার টেকার টান রই যায়। অয়, অয়। অনো 50 হাজারর লাগি তো আমার চিন্তা, বা যতউ অয়, অউ দেরি কুন্তর লাগি তো আমার বেশি চিন্তা লাগে। কিতা করা যায়, কও চাই? অখন চিন্তা করার কুনু কারণ নাই, একটা বুদ্ধি দিতাম পারি আমি তুমারে। আমার বুদ্ধিটা না, তুমার বুদ্ধি তো মনো করিলাও অউ পর্যন্ত আছে ঠিক। সুন্দর একটা বুদ্ধি দেও, কিতা করা যায়? আমি কইছলাম, রেন্ট পে না করিয়া কিস্তি একটা তুলি লইতায়। কিস্তি একটা তুলিয়া বাকিগুন দিয়া আমরা আস্তে আস্তে। অগু যদি কুনু হানো কর্জ পাইলিতাম 50-60 হাজার টেকা, তে তো আর কিস্তি তুলা লাগলো না। ইলা দিতো না, ইলা কে দিলাইবো, আর ইলাখান কে কার ঘরো জমা করিয়া থই রাখছে। তুমি যখন কইরায়, যাও, আল্লার হাওলা, তুলিলিমু কিস্তি একটা। আল্লার হাওলা, তুলিলাও একটা কিস্তি। কিস্তি একটা তুলিয়া হারলে নি চিন্তা, আনিয়া দিবায় যেগুইন আগে যেলা জমাইয়া দিছো, জমাইছি, অলাখান জমাইয়া জমাইয়া আস্তে আস্তে কিস্তিগুইন পূরণ করিলিবায়। অয়, অখান আমিও চিন্তা কররাম। ইয়াল্লা, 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 ইতা কিলা জানি ডাইল দি খাইন। প্রত্যেকটা দিন ডাইল দি খাইন, কিলা জানি ইতার আঙ্গে যায়। আমি তো এক অক্ত ডাইল দি খাইতাম পারতাম না। আমার ইতা খাইয়া অভ্যাস নাই রে। তারা খাইতো পারে ডাইল দি, প্রত্যেকটাও। ভাত একটা লউতে। ভাত তুমি খাইলায় না, আমার কিলাখান লাগে, তুমারে থইয়া আমি একলা খাইরাম। তুমার আগে কুনুদিন আমি খাইছি নি? বুঝছি, তারপরেও পেট তো সবরও সমান। আরো বাদে আমি খাইমুনে, ধরো। পেট ভরি খাও। অখন যদি আল্লার হুকুম অয় আমরা সিএনজি খান কিনিলিতাম পারি, তে আমরার তো যতটুকু সুখ শান্তি অউক, হ্যাঁ? আর অজারা কিমান আমরা শান্তি অইলাম। অয়, আল্লায় দিতা, আল্লার দয়া অইতো, তুমার উছিলায়, আল্লায় জানমাল বালা রাখতা তুমার, অখানও আল্লার কান্দাত শুকরিয়া। অইলে উঙ্গা টেকো যে বুঝলো না, খালি তার গেছে মানষে টেকার বিচার দেয়, বুঝছো নি? এ খাইয়া মরলো, উঙ্গা টেকই। খাইতায়, নিয়ম তো বড় অইয়া ঠকাইছে। আনা দিয়া ইয়ালা ইনো আনলাম নে। বউ এগু আরো শয়তান নি। বুঝছো নি? বউর কথা, অগু যে লাগান, অগু লাগান, দুইওটা কথা পড়ি গেছে। খাই খাই করিয়া তো ধ্বংস অইলা। ইলাখান তুমার লাখান বুদ্ধি যদি তুমার ভাইয়র থাকতো না নি, তে আইজকে আর ইলাখান অইলো অনে না। ভাত উঠলোতে, না, আর লইলাম না। আল্লাহ খাওয়াইরা, বহুত খাইলাম। আর না, তুমি তো খাইলা না, বুঝছো নি? আমি খাইমুনে। দেখতে আমার তো দেখি। এরে, এক কাম কইরো, তুমি টেকা গুনতা জমিটা রাখিলিও, মিলাইয়া রাখিলিও যতটুকু পারো। আর যদি দলা করতে একলা পারো না, তো তুরা তুরা করি দলা না নি। আমিও আইয়া দুইজনে মিলে আমরা যে করি দিই। আচ্ছা, তুমি চিন্তা করিও না। আমি যেগুন আছে, ওগুন আমি রাখছি, আইয়া তুমি তোমার হাতে গনিয়া দেখবায় নে কত টেকা আছে। আচ্ছা, তুমি কাম একটু আগুয়াইয়া রাখিও। আচ্ছা। আর যাইমু আমি জামালর গেছে। দুদিন সিএনজি আনতে দিলে, তো আমরা শিখিয়া গেলাম। আর সব তো তোমার কথা। আল্লায় যদি আশা পূর্ণ করে না। ওই আল্লায় আশা পূর্ণ করবা। আচ্ছা। আচ্ছা, যাও, আল্লাহর হাওলা। আচ্ছা। ইটা সব তো টুনটুনি তোমার। এর লাগি তো তোমারে অত মায়া। তুমি না থাকলে তো আর আমার অইলো না। আমি আছি, তুমি আছো দেখিও তো আমার অইছে। আচ্ছা, তে আর আইলাম, আল্লাহর হাওলা। ওকে। ডাইল দি খাইয়া দেখো, সিএনজির মালিক অইগিরা, কি জাতর ফুটাঙ্গিরি করলা। আই গো, বউয়ে গুরা আলতা, স্বর্ণ, পাউডার দিয়া বুলবুলি সাজাইয়া থই রাখছইন। আর নি দেশো বেটাইন্তে বিয়া করছইন। বউয়ে গুরা বুলবুলি সাজাইছইন, নায়িকা। আমার জামাইয়ে বুলবুলি বানাউক্কা, সাজাইয়া রাখউক্কা না সোনা দিয়া মুড়াইয়া রাখউক্কা, ইখান তুমার আইছে গেছে কিতা? তুমার অত জ্বলে কিতার লাগি? আমার জ্বলতো কেনে, নয়া ফুল ফুটছে যেন, অউ দেখরাম। আমার তো নতুন ফুল ফুটিছে দেখিয়া আল্লায় আমার উপরে রহমত করছইন। তুমি তো বউত পুরানা ফুল আছলায়, কই আল্লাহ তো তুমার বায় চাইলা না। তে ইমান ঠিক করো, মনটারে আগে ঠিক করো, তারপরে নানি অন্য একজনরে লইয়া সমালোচনা করিও, বুঝছো নি? মাই গো, তাইন আমারে কি জাত জ্ঞান দিরা? তাইন খাইলে ইয়া আইজকে মুরব্বি অইগেছইন, কি জাতর জ্ঞান দিরা তাইন আমারে? কিতা সুমি, কিতা অইছে? ও হুনরায় নানি, তাইন কালকে আইয়া আইজকে আমারে জ্ঞান দেওয়াত লাগিগেছে। মানষে সুখে থাকতে সইজ্য অয় না। ও সুমি, ইনো কিতা অইছে? দেখরায় নানি, লাল ভাইসাবর মনো কর কয়েক টেকা দলা অইগেছে, অখন যাইরা সিএনজি কিনতা, আবার ঘরো কইয়া আইতা পাররা না, দাঁড়িত আইয়া বউরে কইয়া যাইরা। তো তুমার কিতা অইছে? দোয়া করো আল্লায় আমার ভাইরে লাল ফাড়িয়া চাল দেউক্কা। তুই তো আছো তালি খেট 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 দিতাছ তালি। তুমি তো তুমার ভাইরে উপাস। দূর যা, করে যা। সারাদিন আইলাম রিক্সাত, এই বাচিটা লইতো, কিলা বাচিটা খাইতাম। আছে আলি ফোড়ার গানো। আল্লায় যদি আমার ভাইরে দেয়, তে তোর সমস্যা কিতা? আল্লায় আমার ভাইরে দেউক্কা। আর আল্লায় আমার খোড়া তালিরে তুলুক। ইয়া আল্লাহ, তুমার ই যে অবস্থা, অখন খাইতাম কিলা, চলতাম কিলা, বাঁচতাম কিলা? অখন চিকিৎসা করাইতাম কিলা গো? ও বউ, চিন্তা করিও না, আমি তো টেকারে টেকা কইছি না, সারা জীবন টেকা উড়াইলাম। আইজ আমার মৃত্যু সংকট। আমার ভাই গুতা চিন্তা করিও না, আল্লায় মাফ করবা নে, চিন্তা করিও না তুমি, আল্লায় মাফ করবা নে। আমার ভাই খোড়াত আলী কই? ও বউ, ও সুমি। কিতা অইছে? আমার ভাই খোড়াত আলী কই? আমি মরি যাইমু। ইয়া আল্লাহ গো, আমার জামাইর কিতা অইলো গো? অখন আমি কিতা করতাম গো? ইয়া আল্লাহ গো। ও পানি আন, পানি আন। ও। ও ভাইসাব, কিতা অইছে গো? ও ভাইসাব, কিতা অইছে আপনার? ও ভাই, আমার ভাই, ও ভাই, ও ভাই। কিতা অইছে? কিতা অইছে? আপনার ভাই আছইন তো? ও ভাই, আমার কিতা করে? খবর পাঠাইছি আপনার ভাইরে। আইরা আপনার ভাই। ও ভাই, আমি মনে হয় বাঁচতাম না, বইন। না, ইলাখান কইও না, অলক্ষণে মাত মাতিও না। বুঝছইন নি? সারা জীবন টেকারে আমি টেকা কইছি না, আইজ আমার টেকার দায়। আমার ভাই গুতারে খবর দে রে গো বইন। আপনার ভাই আইরা, আপনার ভাই আইরা, চিন্তা করিও না, বুঝছইন নি? আল্লাহ আল্লাহ করুক্কা, আল্লাহ আল্লাহ করুক্কা, রেস্টো থাকউক্কা। বুঝছইন নি? মাথাত পানি দিতাম নি? না বইন, আমার পেটর বেদনা। আচ্ছা, আমি পেটো একটু মালিশ করিয়া দেই। কিতা অইছে? ও ভাই, তোমার ভাই আলসার থাকি মনে হয় ক্যান্সার অই গেছে রে, ও ভাই, মনে হয় বাঁচতা উচতা না রে, ও ভাই রে, ও। পেটো একটু মালিশ করিয়া দেই। খোড়াত আলী ভাই কই? ভাবি, খোড়াত আলী ভাই কই? জানি না রে ভাই, তুমি যাও গিয়া দৌড় মারি লইয়া আও। আমার ভাই। আমি ফোন দিছি, বুঝছইন নি? আল্লাহ গো, আমার অখন ও ভাই, আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করো, ভাই, আল্লাহ আল্লাহ করো। আমার ভাই, আমার ভাই, ভাই। আইরা, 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 তাইন আইরা, তাইন আইরা। আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করো। আল্লাহ, আল্লাহ, আমার ভাই, আমার ভাই। ইয়াল্লা, ও ভাই, কিতা অইছে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাই। ইয়াল্লা, ও তো তোমার ভাই। ও আল্লাহ রে, আমার ভাই কিতা অইছে? ও ভাই। আমার ভাই কিতা অইছে? আমার ভাই কিতা অইছে? কত বড় আমার ভাই রে, বলো রে। এই, তুই আমারে কইলে না, গঙ্গা কলঙ্কিনী, তুই আমারে কইলে না, আমার ভাইর অবস্থা। আলসার অই গেছে। না, না, কত তেল খাওয়া খাইছো, গঙ্গা কলঙ্কিনী। ও ভাই, ফরাদ আলী ভাই, আমার কথা হুনো ভাই। কিতা রে ভাই, কও রে ভাই, কও। ও ভাই রে, কও রে ভাই রে। ও ভাই, আমি তো টেকারে টেকা কইছি না রে ভাই। তুই আমার জাগা কান্তা দেখি রে ভাই, আমারে ডাক্তারে লইয়া যা, আমারে ভালা কর রে ভাই। ফরাদ আলী ভাই, আল্লায় তো তুমারে কম দিছইন না ভাই। যে কুনু অবস্থায় ভাইরে বাঁচাও। আর আমার ভাইরে জামাল, ও ভাই হুন, ও দেখ, ভাইয়ে নিজর ভিটা থাকিয়া তানর সংসার চালাইতা পারছইন না। আমারে যুদি তাইন জাগা দেইন, তাইন যাইবা কই রে ভাই? আমি তো চিন্তা কররাম। ভাই, ভাই, তুমি দেও ভাই, আমিও সহযোগিতা করমু ভাই। ভাইরে বাঁচাও। ও ভাই। ওই ধর রে ভাই জামাল, আমারে সহযোগিতা করো, আমার ভাই আগে বাঁচাইতাম। ও ভাই। আল্লাহ, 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 আমার ভাই। ও ভাই, ফরাদ আলী। জলদি ধর রে ভাই। আমার ভাই এটা ধর। ধরো রে ভাই। ভাই ধর আমি রে মরে ভাই। যাবো ভাই। ভাই, ভাই, ভাই। আমার ভাই। আল্লাহ, আল্লাহ, ও ভাই, আমার ভাই। আমার ভাই। ও ফরাদ আলী, আমারে ডাক্তার দেখা রে ভাই। আমার ভাই, ভাই রে। ধরছে ভাই রে, একবারে ভাই। ও ভাই। ভাই একবার। তুই তো আর আমার লগে নাই ভাই। আউক্কা আজকে বাড়িত। তাইলে আজকে মজা দেখাইমু। অখন মনে অয় আইতো পারিমু। পাক্কা দিন অইগেছে গাছটার ফুল উল আইলো না বছরে। এখন দুই একটা ফুল আইছে। ও আইছে, আইছে। উড়িও আইছে দুই তিনটা দেখা যায়। পারিলিমু বিকালে উড়ি তিনটা। বেশি করি পানি দিলে তো আমার গাছটাও বাঁচবো। ইয়াল্লা, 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 ইয়াল্লা। ও প্রাণীর ঘুরে আমার কলস ভাঙ্গিলিছে। হ্যাঁ? দেখি আমার কলসে কিচ্ছু অইছে নি? তোরে আইনা আমার একটুকু শান্তি নাই। না আছে ব্যবসা বাণিজ্য, অলক্ষী ফুরি। আচ্ছা, তোরে বিয়া করাই আইনা আমার কুনু শান্তি অইছে? আমার ফুয়ার ব্যবসা বাণিজ্য সবতা গেছে, অলক্ষী বেটি কুনানোর। দেখো চাইন, আমার 300 টেকার কলসি ভাঙ্গিয়া ফালাই দিছে, অলক্ষী বেটি। যা, ঘরো যা। আম্মা দেইন, আমি পানি আনি গিয়া আবার। তোরে নু কইছি ঘরো যাইতে, অলক্ষী বেটি। শয়তানির জ্বালায় শান্তি পাইলাম না। আউক আজকে, দেখাইমু মজা, ফুয়াও আউক। বেটি, আনছি বাড়িত বিয়া করাইয়া, আমার শান্তি নাই একটুকু। আউক আজকে ফুয়া বাড়িত, তার খবর আছে। পয়লাউ কইছলাম, এই শয়তানিরে বিয়া করাইতাম না। মানলো না ফুয়ায়। আজকে আর আইবার খবর নাই, আজকে আর আইতা। আর দুইটা হাত আগাইয়া বাইর, আজকে আর খবর নাই। কোন সময় থাকি বাড়ছে? কি সুন্দর ঘুমাইছে। আমার গায়ে লেউলেইয়া যে মজা লাগছে। কি আরাম হইব। তোমার দেখো, খবর নাই, মা ঘুমাইছে। খবর নিয়া। আজকে আইয়া। আমি না রাখলে আর কে রাখতো, হ্যাঁ? হয়, হয়। ফোনখানতা রাখো। ভাই, আমার তো বেগম আজকে গরম দেখলাম। রাখিলাও। না, না, বিকালে গিয়ে দেখা হবে। আমি কইছি ফোন রাখতায়, ফোন রাখো না এখানে তাড়াতাড়ি। জি, জি। দেখছো না আজকে আম্মা কিতা করছে? আমি দূর থাকি আসমানে দিয়ে দেখতাম। ঘাটো গেছে পানি আনতাম, অনো উষ্টা খাইয়া পড়ি গেছে। তাইন আমার মুখা নাচিয়া, তাইন দেখা তাইন কলস নষ্ট অই গেছে। জানোস রে ফুত, আমার 300 টেকার কলসি, এই 1 টেকার ফুরিয়ে ফালাইয়া ভাঙ্গিলিছে। তাই যেতা অবস্থা করে, জানোস না। দেখো, আমি কতখান দুখ পাইছি। আম্মা আমার বাড়ি চাওয়াত না, কেন কলসর কথা চিন্তা করে? যে অবস্থা করছে তুই দেখছস না রে বাবা, তুই যদি দেখতে, তে দেখলে আমার কলসিটা ভাঙ্গিয়া শেষ করি দিছে। আমার তোর দাদির আমলর কলসি ওটা। দেখছো নি? আম্মা তাইন কলসর কথা তাইন চিন্তা কররা, অথচ আমি যে দুখ পাইছি তাইন অখন আমার কথা চিন্তা কররা না। এ ফুরি। তুমরা গরিবর জ্বালায় আর বাঁচতাম নায়, দেশ ছাড়িয়া যাইমু গিয়া আমি। হামাই যা, বউর ভিতরে দিয়া হামাই যা গিয়া। বউর বউ রইছে। আমার কথাটা হুনলো না, বউর কথাটা হুনলো। ভালা লাগে না রে। শরীরর মাঝে যে অশান্তি করে, একটু উঠি। কোনটা ভালা লাগে না। শরীরর মাঝে কি জাত বেদনা। দেখো বেটি, কি চিত মারাইয়া ঘুমার। আমার ফুয়া তো তারা গিল্লা খাইবো। বুয়া যা। কিতা গো? তুমার কিতা কাম কাজ নাই নি? ই চিত মারাইয়া ঘুমাইরা কিতা লাগি? আমার ফুয়া তো তার গিল্লা খাইছো। না আম্মা, মাথাত বেদনা করের খুব বেশি, এর লাগি একটু হুতিছলাম। জুয়ান বেটি, কিতা কস বেটি? ই বয়সে থাকতে আমরা ফাঁকার বন্ধ সবতা সিরিয়াল নিছি। আল্লায় আমারে ঠেকাইয়া মারছইন, এমন এক জল্লাদনির আতো আইয়া পড়ছি। আল্লায় দুনিয়াত আর হরি পাইছলা না, আমার কপালো দিতা। ভাই, অনো উবা, ওই দেখ। কিতা বে? ফরাত আলীর বউরে তো দেখা লাগবো। তুই অনো উবা। যে সুন্দর রে ভাই, তুই দেখছস না। দেখবে নে, অনো উবা। দেখছি না, আমি তো দেখুন কত মনে মনে করে। ও অনেক কাপড় মেলা তাই। উবা। বেটা গাড়ি থাকি গেছে, এর দায় তোরে লইয়া আইলাম। আমার আগে কইলে না, ফোন তো দিতে পারস বেটা। মাতিস না, উবা আগে নে, ও অনেক কাপড় মেলা তাই। আইবো নি, শিওর জানোস না? আইবো বেটা। তে উবা তো বউ কত সময়? যাইতাম বেটা। দেখতে হইলে বইতে না। যাইতাম বে আর। তোর ভালা লাগে না, যা গিয়া, আইজ আমি দেখতে যাবো। হেগুর ফুয়াইন্তে ইনো সমাজে ঘুরাঘুরি করের। যা না কেনে বুঝলাম না, কাপড় কুনতা মেলতাম যা না কেনে, ইস, দূর, হরিও চিল্লাইবা আইয়া দেখলে। ইস, দূর। নবাবজাদার ফুরি, কাপড় আমার তরে মেলছস না, আমার ফুয়ার কাপড় কোন সময় পাইতো? হ্যাঁ? আম্মা যাইরাম। যা গি, তাড়াতাড়ি যা গিয়া। আল্লায় ঠেকাইয়া মারছইন, ই দুইও ফুয়াও যার না, ইবায় হরিও চিল্লার, ইস। আল্লার হাওলা। বন্ধু আইছে বে। কই বে? ওকে। আট। এ ফুরি, ফুয়া দুগু কেনে দেখোস না নি? ফুয়া ইটা তোর কিল্লা খাইলা? বেশরম ফুরি কুনানোর। হ্যাঁ? যা ঘরো যা। ইগুন কি গুনতার ফুয়াইন আল্লাহ জানে। কি গুর ফুয়াইন রে? হ্যাঁ? আমার বউ কুতা ঘর করি বাড়িতে পারে না। হ্যাঁ? যন্ত্রণা ফুয়াইনতে। আরেকদিন দেখি লই আওয়া আমার বাড়ি। একটা পিয়াইজও ঘরর মাঝে নাই। আমি রানতাম কিলা? পিয়াইজ কইতে কইতে পিয়াইজ আনাইতাম পারলাম না। আর না রানলেও আইয়া আমার লগে এখন পুরা কাইজ্জা লাগাই দিবা। কিতা যে করতাম আমি? আমি কুন জাগাত যে পড়ছি আমি? শান্তি পাইলাম না আমি। না হরির জ্বালায় শান্তি পাইরাম, না জামাইর জ্বালায় শান্তি পাইরাম। কেউ আমারে শান্তি দের না। আমি যে কিতা করতাম, আমার আল্লায় কুন মুসিবত আইনা আমারে ফালাইছইন। এই বুড়ি, কিতা তাল জাল করে? আমি তো সবটা দেখরাম। কিতা কইতাম? 4 দিন ধরি কইরাম পিয়াইজ আনাইতা করি, পিয়াইজ আনাইন না। তে আমি রানতাম কিতা দি? 2 দিন আগে আমার ফুয়া 2 কেজি পিয়াইজ আনছে। ই পিয়াইজ কিতা করছস? পিয়াইজ ধরি দি কিতা বাপর বাড়িত পাঠাই দিছস নি? এরলাগি কইছলাম ফুয়ারে, অউ পুরানি বুড়িরে আনতো না ঘরো। এরে গো, মুখ সামলাইয়া মাতইন। তে তুই কিতা কইবে আমারে? হকরানির ফুড়ি? অবশ্যই কইমু। হ্যাঁ? হকরানির ফুড়ি। এরে, কইলাম বাবা, 2 কেজি পিয়াইজ তো 2 দিন অইছে না, তুই কিতা করছস? 200 টেকা কেজি পিয়াইজ? হ্যাঁ? এরে, মুখ সামলাইয়া মাতবা। বেশি মাতামাতি করবা না। আপনে দেখছইন নি আমার বাপর বাড়িত আমি গাইট বান্ধিয়া দিছি? হ্যাঁ? আমি তো সব সময় দেখি, সবটা দিয়া তুই তোর বাপর বাড়িত রাখস। আমি দেখি না নি? হ্যাঁ? কইছি আন্তাজি মিছা মাতবা না, বেশি অই যার কিন্তু। হ্যাঁ? বেশি অই যার। তুই আমারে কিতা করতে? দিয়া আঙ্গুল নাচাইয়া নাচাইয়া আবার মাতস কিতা? আঙ্গুল নাচাইয়া মাতমু। হ্যাঁ? আঙ্গুল নাচাইয়া মাতমু। হ্যাঁ? আঙ্গুল নাচাইয়া মাতমু। আঙ্গুল নাচাইবার কাজ করছইন না, আঙ্গুল নাচাইয়া মাতমু। দরকার আত তুলমু গাত পর্যন্ত। ও আল্লাহর ভাই, কিতা করবো? ও বউয়ে আমার মাথাত বুলে আত তুলিলিতো গো, আল্লাহর ভাই, কিতা কর? ও খরাত আলী, খরাত আলী রে। অধৈর্য অই গেছি মহিলাটার যন্ত্রণায় আমি। আমি একবারে অধৈর্য অই গেছি। আমি জ্বালা খাইতে খাইতে আমারে একবারে সিধা ত্যক্ত বানাই দিছে এই মহিলাটা। না পারতে আমি মুখর উপরে কথা কইছি। কি যে আমি পাপ করছি এই সংসারর মাঝে বিয়া অইয়া, আমার বাপে কেনে যে আমারে ইনো বিয়া দিল, কেনে যে আমারে বিয়া দিল। আজ আজকে দেখরায়নি, 1.5 টেকার ফুড়ি, তাই বুলে আমার ঘরত আত জ্বালাইতো, হ্যাঁ? হে গেল কই? এ মতনই আর না বাড়ির মাঝে। ডাকাই কই নিছে বাড়ির মাঝে 1.5 টেকার ফুড়িরে, হ্যাঁ? আমার ঘরত বুলে আত জ্বালাইতো, হে বুঝলাম না। আউক্কা আজকে বাড়ি। তাইলে আজকে মজা দেখাইমু। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, শালিকা, ভালা আছো নি? ভালা থাকতে দিলায় নি। আমি আবার কিতা করলাম? সিমটা একটা তো মারলাম না। পাগলামি না, আইজ বুঝিন আপনে আপারে গাইল্লাইছইন। খালি গাইল্লাইছি না, উত্তম মাধ্যমও দুইটা একটা দিছি। ইয়া, ইতা কিতা কইন? মানুষে কিতা কইবো, আর বাচ্চাইন্তে কিতা ইতা শিখতো না নি? মানুষ বাইদায় কই, একলা বাসাত থাকি, বাচ্চাইন ঘুমানির পর দিছি, যাতে বাচ্চাইন্তে দেখে না। এমন কিতা অইলো আপনারার মাঝে যে মারামারি করতে অইলো? তুমার বইনরে জিকাও না কেনে? বইনে তো কইছইন, এর লাগি তো ফোন দিছি। তুমার বইনে যখন কইছইন, তে আর আমারে জিকাইরা কেনে? আমি আপনার মুখ থাকি হুনতে চাইরাম। তাইর আমি ভবিষ্যৎ করিলিতাম, প্রতিদিন বাসাত গেলেউ আমার লগে টুকরি আরম্ভ করিলায়। লাগা বাসার বেটায় জাগা কিনিলিছে, বাসা বানাইলিছে, আমার বাচ্চাইন্তর ভবিষ্যৎ কুনদিন করতায়? ইটা তো ভালা কথা কইছইন। চাইর দেওয়ালর ভিতরে থাকরায় তো, বাইরর হাওয়া বাতাস কুন্তাউ বুঝতায় পাররায় না। হ্যাঁ? ইটা কি জাত মাত? আমি চাউল কিনলে মাছ কিনতাম পারতাম না। কাইলও নিছি চাউলর বস্তা বাকি, সময় মতো টেকা না দিতে পারলে খানি বার করিলিবো দোকানদারে। 3 মাসর ভিতরে মুরুগ একটা নিয়া বাচ্চাইন্তরে খাওয়াইতাম পারলাম না। আমার আবার ভবিষ্যতর চিন্তা। মেয়েটা 3 দিন আইয়া কইছে, স্যারে কইছইন স্কুলো যাইতাম। শরমাইয়া স্কুলো যাই না, আমি কি ভবিষ্যৎ করতাম? প্রতিদিন এক ভবিষ্যৎ হুনতে হুনতে ভালা লাগে নি? হ্যাঁ? তারপরেও তো, বাইচ্চাইন তো তুমি তাইন জন্ম দিছো। বাইচ্চাইন্তর ভবিষ্যৎ গড়া তো তোমার তানোর দায়িত্ব। আল্লায় যদি আমার বাইচ্চাইন্তর ভবিষ্যৎ গড়ইন তো গড়বা নে, আমি পাররাম না তে কিতা করতাম? বুঝছি, আল্লায় তো ভবিষ্যৎ গড়িয়া দিবা, তুমি তাইন তো চেষ্টা করতে অইবো। আমি আর কিতা করতাম, একমাত্র চুরি ছাড়া সব চেষ্টা করা আমার শেষ। এখন একমাত্র আল্লার উপর হাওলা অইয়া নিরাই বই থাকছি। যেভাবে হোক, বাইচ্চাইন্তর তো ভবিষ্যৎ গড়তে অইবো, নাইলে বাইচ্চাইন বড় অইয়া যাইবো কই? যার কেউ নাই, তার আল্লা আছে। আমার বাইচ্চাইন্তর বেলায়ও আল্লা থাকবা। বুঝছি, এরপরেও চেষ্টা চালাইয়া যাও। তুমি আমার বাইচ্চাইন্তর ভবিষ্যৎ গড়ি দিও, এখন রাখিলাও। ইয়া, ফাটিলাইছে। এক কুরে মাথা কামাই, কিচ্ছু করার নাই। করছি যেটা এখন খাইয়া উড়াইতাম অইবো। আমরা ঝগড়া চাই না, শান্তি চাই। কেউ ঝগড়া বিবাদ করবা না। আমরার চ্যানেলটা সাবস্ক্রাইব করবা, আর পাশে বেল আইকনটা অন করবা। ভিডিওতে একটা লাইক দিবা, আর কমেন্টে মন্তব্য জানাইবা। ভাইসাব, আপনার বাড়ি কোন জাগাত? আপনারে তো চিনলাম না। আমার বাড়ি তো সিলেট। আপনারে চিনলাম না, আপনার বাড়ি? আমার বাড়ি তো ছাতক। ছাতক। ভাইসাব, আপনে কিতা করইন? কাজ কাম কিতা করইন? ভাইসাব, আর কইও না। আমার মতো চিটার ছাতকর মাঝে নাই। তুমি কিতা চিটার? সিলেট বিভাগর উপরে আমার মতো চিটার এখন পর্যন্ত জন্ম নিতা পারছে না। তুমি কিতা দেখাইবায় আমারে চিটারি? তুমি কিতা চিটার? সারা ছাতক বাজ্জা খাইয়া আইছি। আচ্ছা, তুমি যখন অত বড় চিটার, তাইলে আজকে থাকি আমরা দুইজন বন্ধু। আর ইখান থাকি অন্য দিকে, অন্য ডিস্ট্রিক্টো গিয়া আমরা চিটারি করমু। ঠিক আছে, চলো বন্ধু, আজকে বাড়িত আমার, তোমার দাওয়াত আমার বাড়িত। আও। দেখরায় নি বা হালত, চিটার অখন দেশ ভরি গেলা। বও বন্ধু, বও, বও। এ সাদিয়া, সাদিয়া। কিতা অইছে? কিতার লাগি ডাকরায়? আমার বন্ধুরে লইয়া আইছি, তাড়াতাড়ি যা ভাত লও। বন্ধুরে লইয়া আইছো, কিতা দি খাইতা? ঘরো ভাত চাইরটা রান্দা আছে, চাউলও কিচ্ছু নাই। খাইবার কুনতা থাকতো না কেনে, ডিম নু আনলাম। ডিম আনছো ভালা কথা, তেল নাই ঘরো। তেলর বোতল দে তাড়াতাড়ি, আমি দোকান থাকি লইয়া আইরাম। ও নও, যাও তাড়াতাড়ি লইয়া আও গিয়া। বন্ধু তুমি বও, আমি গিয়া তেল লইয়া আই গিয়া। আচ্ছা বন্ধু, যাও। আচ্ছা বও তুমি। ভাইসাবর বাড়ি কুনানো? ভাইসাবরে তো আর কুনুদিন দেখছি না। ভাবি, আমার বাড়ি ছাতক, তাইন আমার পুরানা বন্ধু। ও, তে ভালা অইছে, বও। ও ভাইসাব, তে আউক্কা খুলি, তো কুটাত বইয়া গপসপ করমুনে। ই কিতা বে? ভাইবে, ফুতাল চুকান কেনে? কিতা বিষয়? ও ভাবি, ভাবি, কোথায় চুকাও কেনে? মাইত্তো না রে ভাই, বরাবর তানর বন্ধু একজন আনইন, আইন্না কইন ফুতাইল চুকাইবার লাগি, আর বাদে পিছে দি ফুতাইল ঢুকাই দেয়। ইতা তো বালা। কিতা কইলায়? অত পিছে দি ফুতাইল ঢুকাই দেয়। উস, ইতা কিতা কয়? এ তো আমার বারোটা বাজাই দিব। আমি বাগি যাই। ও ভাই সাহেব, যাও গো। না, ভাবি, আমার মাল খাইয়া যাইবা? না গো, ভাবি। ওই রে সাদিয়া। ও নে তেল। আমার বন্ধু গেলা কই? ও ফুতাইল অকটা তানর দেখিয়া চয়েস লাগি গেছিল, তাইন কইছিলা তানরে দিতাম, দিছি না করি তাইন গেছইন গি। ই কিতা কও? ফুতাইল একটা আমার বন্ধুয়ে কইছে দেওয়ার লাগি, তুমি দিলায় না। ও ভাই দেও, আমি ইটা নি তানরে দিয়াই। ও নেও। ও বন্ধু, ফুতাইল নে, ও বন্ধু, ও বন্ধু, বাবা, ফুতাইল নে, যা, ফুতাইল নে, ও বন্ধু। হাছত তো লইয়া আইছে, আল্লায় বাঁচাইছইন, না আইজকেউ মরিলাম। লইয়া আইছে। ও বন্ধু, লইয়া যাও রে বা। ইয়া আল্লাহ বন্ধু। হায় রে বন্ধু, গেলায় গি, তুমি ফুতাইলটা নিলায় না। আল্লায় বাঁচাইছে, যুদি দৌড় মারি আইতাম না, তে তো আইজ বন্ধু ফুতাইল হারাইছিল। আল্লায় বাঁচাইছে। ও ভাবি, কিতা অইছে? কান্দো কেনে? মাতিস না রে ভাই, তোর ভাই আমারে মাইরা দিল, অবস্থা খারাপ করি দিল। ইয়াল্লা ভাবি, তুমার ই অবস্থা দেখি আমার যে কষ্ট লাগে। কিতা করমু রে ভাই, আমার তো আর কিচ্ছু করার নাই, আমি তো কপাল পুড়া। ও ভাবি, আমার একজন মেয়াসাব আছইন, তাইনর গেছে যাওগি, গেলে দেখবায় নে ভাইসাবে আর তুমারে মারতা উঠতা নায়। ইয়াল্লা রে ভাই, ই মেয়াসাবর ঠিকানাটা কুনানো, আমারে দে। মুরার বাজারর তিন পথর মুখর সামনর বাড়ি তাইনর। আচ্ছা রে ভাই, তে যাইমু নে। আচ্ছা গো ভাবি, এবলা আমি যাইগি। আচ্ছা রে ভাই, যাও। অত দেরি অয় না, দরজা খুলি দেও, হারামজাদি। অত রাইত তুমি কই আছলায়? কই থাকি আইছো? যাও, ইন থাকি বারইয়া, ঘর থাকি বারও। যাও বারইয়া। ঘর তো বারাইতাম। তো ঘর থাকি বারইয়া যাও। তোমার ইটা কৈফিয়ত দেওয়া লাগবো না। যাও বারইয়া ঘর থাকি। কিতা লাগি? কিতা লাগি? এ, দরজা খুলতে তুই অত সময় লাগাইলি? দেখরায় না এটা অবস্থা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও গো মাই। কিতা গো মাই, কিতার লাগি আইছো? হুজুর, আমার জামাইয়ে খালি আমারে মারইন, এর লাগি আপনার গেছে আইছি। আপনে কিচ্ছু একটা করউক্কা। কিতার লাগি গো মাই মারইন? কুন কুন সময় মারইন? আমারে একটু বুঝাইয়া কউক্কা। সকালে ঘর থাকি বারইয়া যাইতে সময়ও মারইন, ঘরো আইয়া হামাইলেও মারইন, ঘুমাইতে সময়ও মারইন হুজুর। আমার জান বাঁচাইতাম পাররাম না, আপনে দয়া করি কিচ্ছু একটা দেউক্কা আমারে হুজুর। আসলে তো তুমার মুখটা বালা নায়, তুমার মুখ বালা অইলে জামাইয়ে কেনে তুমারে মারতো? তুমার গো মাই আগে চিকিৎসা করা লাগবো। তুমার ই চিকিৎসার লাগি ফুফিদা ফুসকুনির এক জগ পানি লইয়া আও গিয়া। আইয়া আনলে আমি ফইরা দিমু। আমি যেলাখান কইমু অউলাখান ব্যবহার করতে অইবায়, নাইলে গো মাই সমস্যা অইবো। আচ্ছা হুজুর, আমি লইয়া আইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা যাও গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুজুর, আমার বাচ্চা গুতার খালি তাপ আর খালি ফুকা, কুনতা খায় না। আচ্ছা, বও গো বইন। ও হুজুর, আমার বাচ্চা গুতা খাইতেও পারে না, বইতেও পারে না, আটতেও পারে না, খালি মাথা ঘুরায়। আমার বাচ্চারে দয়া করি একটা তাবিজ দেউক্কা। আচ্ছা গো বইন, বও, দিরাম। অউ নেও গো বইন, ওটা তা গলাত দিও। কমবো নি আমার বাচ্চা গুতার গলাত? ইনশাআল্লাহ কমবো। আচ্ছা, আল্লাহর হাওলা যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম। অউ যে পানি ফইরা দিলাম, তুমি এক কুল্লি পানি মুখো লইয়া তুমার জামাই যেত ঘরো আইবা, এত দরজা খুলিয়া দিও। যে সময় ভাত উত খাইয়া শেষ, অউ সময় তুমি কুল্লি ফালাইও, এর আগে কুল্লি ফালাইও না, নাইলে তুমার সমস্যা অইবো। 7 দিন পরে একটা তেলো বোতল লইয়া আইও আর আমারে জানাইও। জি আচ্ছা হুজুর, তে এখন আমি যাইরাম গি, আর পরে 7 দিন পরে তেলো বোতল লইয়া আমি আইয়া আপনারে জানাইমু। আসসালামু আলাইকুম। আচ্ছা গো মাই, তে যাও। ওয়ালাইকুম সালাম। কিতা বে, তোর কিতা অইলো? আজকে যে মাতে উঠোস না? ই কিতা বে? যা, তাড়াতাড়ি ভাত লও গিয়া। আজকে দাদা আমার বউ ভালা অই গেছে, আইজ দিয়ে কুনতা মাতলো উঠলো না। সুমি, এ সুমি। কিতা অইছে? কিতার লাগি ডাকরায়? গাড়িত যাইতাম। গাড়িত যাইতা, ঘরো খরচ কুচ্ছু নাই, পিয়াজ, হলুদ, নুন, মরিচ হকলতা আইনো, পারলে লগে মুরুগও একটা আইনো। ই কুনটা বা? সকালে বেলা বারাইতে বারাইতে না, রুজি করতে লাগে তো লই আইতা। ই কুন অভ্যাস? দেশো যাইতে না, মাইলা গেছে। ও হুজুর, আপনে যেন পানি পড়া দিছলা, ই পানি পড়ায় কামে আইছে। ই 7 দিন আমারে রাত্রেবেলা মারছইন, ও নুক্কা তেল। ই 7 দিন তো আল্লায় মাফ করছইন। ও তেল পড়া দিলাম, রাত্রে যেত বেডো যাইবা, তুমার স্বামীর আতো পাও ও তেল মালিশ কইরা দিও, আর 7 দিন পরে আবার আইও আমার গেছে। জি আচ্ছা হুজুর, তে এখন যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজকে তো তুমার শরীলো কুনু অসুবিধা করের না কিতা? না, কুনু অসুবিধা করের না। বাবা, রাখো, তেল মালিশ কইরা দেই যেন তুমার শরীলো। হুজুরে কইছইন তেল মালিশ করতাম, তুমি ঠিক না অইয়া যাইবায় কই? আজকে দেখা যায় আমার বউয়ে তেল মালিশ কইরা দেয়, আইজ অত ভালা অইলো কিলা? ভাবি, তুমি কই যাইতায়? যাইতাম রে ভাই মোল্লার বাড়ি, তুমি যে কইয়া দিছলায়, ই মোল্লায় আমার কামে আইছে। আচ্ছা ভাবি, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো মাই, তুমার কিতা অবস্থাটা কও চাই? হুজুর, দুইবারকুর মাইর বন্ধ অইছে, খালি সকালকুর মাইরটা রইছে। আচ্ছা গো মাই, দুইবারকুর মাইর যখন বন্ধ অইছে, তে 3 নম্বরটাও ইনশাআল্লাহ বন্ধ অইবো। হুজুর, আর কুনু ব্যবস্থা আমারে দিবানি আপনে? আচ্ছা, আমি তুমারে তাবিজ একটা দিরাম, বালিশর তলে থইবায়। আর সকালে যে তুমার স্বামী বাড়ি তনে বারইয়া যাইবা, পাও ধইরা সালাম কইরা বাড়ি তনে বার কইরা দিবায়। আচ্ছা হুজুর, দেউক্কা, আপনার গেছে আমি কৃতজ্ঞ থাকমু। অউ নও গো মাই তাবিজ, অকটা নিয়া বালিশর তলে থইও, আর সকালকু যে তুমার স্বামী বাড়ি তনে বারইয়া যাইবা, পাও ধইরা সালাম কইরা দিও। আচ্ছা হুজুর, তে আমি যাইগি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ সুমি, সুমি। জি। আমি গাড়িত যাইতাম গি। আরে দেখা যায় আমার বউ বারইবার সময় থাকি সালাম করা, আজি আমার বউ অত ভালা অইলো কিলা? সুমি, খরচর ব্যাগ নিয়া আইয়া। অউ লও তুমার খরচর ব্যাগ। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম। হুজুর, আপনার উসিলায় আমরার মাইর দরবার অখন মিনা অইছে, আমরার সংসারো শান্তি আইছে, আপনে দোয়া করবা। আমি দোয়া করি, আল্লায় তুমরারে সুখী করুক। জি আচ্ছা হুজুর, অখান তো আপনার গেছে চাইরাম। হুজুর, আপনার উসিলায় আমরার অখন সুখর সংসার, অখন আপনে লোক না, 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 ইতা লাগতো না, ইতা লাগতো না। চা পানি খাইলিবানে হুজুর। আচ্ছা, যাও। যাইগি হুজুর, আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাশাআল্লাহ, 1000 টেকা। তাবিজ তুম্পা কুন্তা নাই। বুদ্ধি না খাটাইলে ই সংসার ঠিক করা গেল না নে। আল্লায় তারারে আজীবন সুখে রাখউক্কা। এবার টেকা পয়সা তো নাই, দেখি চাই এখন বাড়িতে কাম করতাম পারিনি। দেখো, বড় চিন্তাত আছি তো। সিম তো একটা রেজিস্ট্রেশন করছি বেটা, আম্মারটা দি, বুঝছস নি? ওটা দি দেখি কোনো ওটা দিয়ে কোনটা করতাম পারিনি। দেখো, পাইলে তো আমারও লাভ আছে। বাবা মাতিস না। হ্যালো। হ্যালো, আসসালামু আলাইকুম। গ্রাম অফিস থেকে বলছি রিফাত। স্যার, আপনার তো একটা সুখবর আছে। আমরা তো ওই গ্রামীণফোন থেকে যেই একেবারে ওল্ড নাম্বার যাদের আছে তাদের থেকে তো আমরা একটা লটারি করছিলাম, তো আপনি তো ফার্স্ট প্রাইজ পেয়েছেন, একটা মোটরসাইকেল আপনার লাগছে স্যার। কিতা কইলে? জি স্যার, জি স্যার। মোটরসাইকেল? জি স্যার, জি স্যার। আমার মোটরসাইকেল? জি স্যার। ও কিতা বাবা? জি স্যার, জি স্যার। হাছা কইরায় নি? স্যার, এখন এই মোটরসাইকেলটা যদি আপনি নিতে হন, তাহলে এটা কিভাবে আমরা এটা আপনার কাছে পৌঁছাতে পারি একটু, মানে, যদি আপনার যদি কোনো বিকাশ, আমরা একটা বিকাশ নাম্বার দিয়ে দেবো আপনাকে, তো আপনি এটা প্রসেসিং করার জন্য আপনাকে কিছু টাকা আমাদেরকে পেমেন্ট করতে হবে। ও, কিতা, কিতা? আপনি 5000 টাকা আমাদেরকে পেমেন্ট করবেন। এই টাকাটা আমরা শুধু কস্ট, এইসব খরচটা আমরা নেব শুধুমাত্র এই বাইসাইকেলটা আপনার বাসায় পৌঁছে দেওয়ার জন্য। 5000 টেকা দেওয়া লাগবো? জি, জি, জি। বিকাশ কইরা? জি, জি, জি। ও, আচ্ছা, ঠিক আছে, আপনে বিকাশ নাম্বারটা কউক্কা। স্যার, তে আমি নাম্বারটা বলতেছি, আপনি একটু নোট করে নেন। ও, আচ্ছা, ঠিক আছে, রাখউক্কা, আমি নাম্বারটা তুলি। আমাদের বিকাশ নাম্বারটা হচ্ছে 017। জি, জি। জি আচ্ছা, জি আচ্ছা, কউক্কা। জি অয়, ঠিক আছে। জি, আবার নাম্বারটা কইন চাইন। আপনি এই বিষয়ে আপনি কারোর সাথে কথা বলবেন না স্যার, নতুবা দেখা যাবে যে আপনাকে হয়তোবা আপনার কাছ থেকে পুরস্কারটা অন্য কেউ নিয়ে নিচ্ছে। স্যার, আপনি এই নাম্বারটা আপনি কাউকে দিবেন না, এই নাম্বারে আপনি 5000 টাকা আমাদেরকে সেন্ড করবেন। সেন্ড হওয়ার সাথে সাথেই আমরা কাজটা প্রসেসিং করা শুরু করে দিব। আপনি আগামী একদিনের মধ্যে মোটরসাইকেল আপনার বাড়িতে পেয়ে যাবেন স্যার। ভাই, আমি কেউর গেছেও কইতাম নায়। আচ্ছা, ঠিক আছে, আমার ঠিকানা লেখউক্কা। 1 মিনিট, একটু বলেন। জি, আমি নোট করে নিচ্ছি, বলেন। জি, জি। জি, জি। আচ্ছা স্যার, আচ্ছা স্যার। ও, লাকেশ্বর বাজার, মানে ডাক বাজার হলো লাকেশ্বর বাজার, বরফালিগাঁও, ছাতক থানা, জি, জেলা সুনামগঞ্জ, জি। রাসেল আহমদ, জি। স্যার, আপনার ঠিকানাটা আমরা নোট করে নিছি। এখন আপনাকে যেটা করতে হবে, টাকাটা দ্রুত পাঠিয়ে দিতে হবে, কেননা আপনি যদি টাকাটা নির্দিষ্ট সময় পাঠাতে না পারেন, ব্যর্থ হন, তাহলে আমরা ওই সেকেন্ড নাম্বারটা যেটা চুজ করব, ওই নাম্বারে আমরা তাদেরকে এই পুরস্কারটা দিয়ে দিতে পারি। তো এই ক্ষেত্রে আপনাকে যেটা করতে হবে, আগামী 2 ঘন্টার মধ্যে আমাদেরকে এই টাকাটা পাঠাতে হবে, এবং কাইন্ডলি আপনি এই বিষয়টা কারোর সাথে শেয়ার করবেন না। 1 ঘন্টার ভিতরে দিলাম। জি, thank you sir. Sure পুরস্কার পাইমু নি? জি sir, G. Best of luck. Thank you sir. আমার তো মোটরসাইকেল বাঁচি গেছে। ওনার কিনা লাগতো না, 5000 টাকা মোটরসাইকেল। দেখি, তাইলে তো পাইলাম, বুঝছস না নি? আরে বাবা, আমারে 2000 দেওয়া লাগবে। আরে বেটা, আগে বাড়িস না, ধুর। না, দেওয়া লাগবে কিন্তু। আচ্ছা, পাইবে না রে ভাই, তা হচ্ছে না। যেটা পাইছে না, আগে বাদে 2000 টাকা দিবে না বাচ্চা। আলহামদুলিল্লাহ। কেউরে কইতাম নায়। গরু বেচার টেকা আছে 5000, অগুন দিলাইমু। আল্লাহর হাওলা, মোটরসাইকেল তো দৌড়াইমু। যাই কি, গিয়া বিকাশ করি দিই, করবে টেকা আইলে। আরে বেটা, তুই অত বেশি নড়াচড়া করিস না। টেকা পাইয়া দেবে না, কই যাই বেটা, পানসিত গিয়া খাইমু আগে, বুঝছস নি? পানসি উনসি বুঝি না, তুই চাইনিজ খাওয়াইতে অইবে। আগে টেকা পাই রে বেটা, চাইনিজ খাইতে কাটা চামচ দি খাই, খাই আগে জি বেটা গো, খাইবে না আগে, বুঝছস নি? এ, পারি না বুঝি, কত খানি খাইছি রে, তুই না খাওয়াইতে নি। আচ্ছা, দেখবে না। এ বললা আর গো আছে বেশ, পরিচিত গো আছে রে, দেখি ওগুলো লাগে। ওগুলা খাবি? ওই। লাগা, লাগা, এগু ধনী হই দে বলাই, এখন। এ ফোন আইছে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। গ্রামীণফোন কাস্টমার সার্ভিস থেকে বলতেছি, মোহাম্মদ রিফাত। জি ভাই, কউক্কা। স্যার, আপনাকে যে কারণে ফোন দেওয়া হয়েছে, আমরা আপনাদের এই অনেকগুলো নাম্বার থেকে আমরা লটারি করছিলাম, সেই লটারিতে আপনার প্রথম পুরস্কার একটি কার পেয়েছেন স্যার। আপনাকে এই কারটা আমরা কিভাবে দিতে পারি? হ্যাঁ, গাড়ি? হাছাউ কইরা নি ভাই? তনকু কিতা করতাম? কউক্কা চাইন। স্যার, আপনাকে এখন যেটা করতে হবে, যদি এই কারটা আপনাকে নিতে চান, আপনার ঠিকানাটা আমাকে কাইন্ডলি দিয়ে দিতে হবে এবং আমরা এই ঠিকানা অনুসারে আপনাকে কারটা পাঠিয়ে দেব। তবে সিম্পল একটা কাজ করতে হবে স্যার, আপনাকে একটু কষ্ট করে। তনকু কিতা করতাম? স্যার, যেহেতু আমরা এই কারটা আপনার ঠিকানায় পৌঁছাবো, সেই ক্ষেত্রে আপনাকে যেটা করতে হবে, টাকার মতো আপনাকে টাকাটা বিকাশ করতে হবে এখনই এবং 1 ঘন্টার মধ্যেই। 20,000 টেকা? স্যার, এটা service charge sir. আমরা যে কারটা আপনার ঠিকানায় পৌঁছাবো, সেইটার সার্ভিস চার্জ। আচ্ছা ভাই, বিকালে আমি মিলাইয়া দিরাম। যে কুনু উপায়ে বিকালে মিলাইরাম রে ভাই, আমারে সময় দেও, অনকু তো আখতা ধরি হুনাইলে, কারণ আমার মাথা উতা উপরেদি খালি যার। জি স্যার, আমরা আপনাকে একটা বিকাশ নাম্বার দিচ্ছি, আপনি একটু কাইন্ডলি লিখে নেন। জি। যত তাড়াতাড়ি পারি টেকা আমি দিয়া পাঠাইরাম। একটু পরেউ আমি আপনার বিকাশে টেকা পাঠাইরাম। পৌঁছানোর জন্য একটা সার্ভিস চার্জ আছে এবং আমাদের কোম্পানি বিভিন্ন লঞ্চ থেকে এগুলাকে, এটাকে আপনাকে বিভিন্ন সিস্টেমের মধ্যে এটাকে আপনাকে নিয়ে আসতে হবে এবং আপনার বাড়ি অবধি পৌঁছাতে হবে। যত তাড়াতাড়ি পারি টেকা আমি দিয়া পাঠাইরাম। অইলে ভাই, আমার কারটা পাই জানো ভাই, আমার খালি শরীলে উপরেদি মারে, আমি গাড়িটা পাইলে মনে হয় মনটা ফুর্তির মাঝে আইবো ভাই। ঠিক আছে স্যার, আপনি দ্রুত পাঠিয়ে দেন, আমাদের হাতে সময় কম, 1 ঘন্টার মধ্যে আপনি পাঠিয়ে দেন। Thank you sir. ওকে, রাখি। Best of luck. কাম অই গেছে, কাম অই গেছে। ওপাতে দেখি যে না আইনি। কার অইছে বেটা আইনি? আর কিতা, এখন গাড়িরে যাইমু আর গাড়িরে আইমু বিশটা সিলেট। চিন্তা কিতা রে? আগে চাইনিজ এবলা কিতা? এবলা কিতা? এবলা খাইবে নে। কিতা? আগে চাইনিজ চাইছে, এবলা পানি চাইবে নে। না, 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 না। রান্না চাইবে নে। এখন থাকি আমি কার চালাইমু? তোমার আলির। 5000 টাকা দিয়া কক্সবাজার যাইমু। কক্সবাজার যাইতে? হ্যাঁ। ওকে, কিতা করতে? লাফাইতে নি মনে হয়। আমি টিভিত দেখছি, ও সমুদ্র যে সুন্দর, খালি পানি আর খালি পানি, আমি হাতিতাম। বালতির মাঝে চুবাই, বুঝছস না? না, না। বালতির মাঝে চুবাই। আমি হাতরাইতাম, যে সুন্দর আমি দেখছি তো মানুষ। হায়, আমরা গাল ফুসকুনি আছে। না, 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 না। আমি কই দিমু, আমি মানষরে কই দিমু, তুই চুপচাপ কই দিমু। সেনাবাস, যাইবে না। না, না, না। আচ্ছা, যাইবে না। না, না। ই কিতাবে টেকা দেয় না, আমি যাইতাম কক্সবাজার, হাতিতাম। টেকা দিছে নি? ভালো আছে। দেখি রে বাবা। কোনটাও আছে না? টন্নু কইয়া কিতা মেসেজ যায় না কিতা? আর না কেন? আমি যাইতাম কক্সবাজার কতদিন, আমি নানি ছোট থাকতে খালি স্বপ্ন দেখতাম। তুই বেটা স্বপ্ন দেখ, আমি টেনশনে আছলাম না, টেকা কুনবায় আইতো। দূর, টেকা আইমু যাইমু। আইছে নি? আচ্ছা। আইছে, মনে হয় আইছে। ও বাবা, দেখি রে, কিতা মেসেজ আইলো দেখি রে। Cash in 5000 টাকা কম তো সাকসেস। বাংলা কমে, আমি বুঝি না। আইছে রে, 5000 টাকা আইছে, আইছে, এগুলো কি আইছে? 5000 টাকা। আমি কিতা উপরে না মারলাম মাত? মাঝখানো আছে। না, ইয়া, আমার চলানি লাগবো, আইছে তো। চাইনিজ আমরা খাওয়াই, এবার কোনো যাইতাম, কক্সবাজার, দৌড়িতাম, পালাইতাম। ওটা আইউক যেন, হ্যাঁ? আরেকটা আছে না, 20,000 টাকা, ওটা দেখে আইও। আইউক যেন ওটাও। যাইতাম। বাহ, বাদে ফোন বন্ধ করিয়া দৌড় দিমুনে। ভাই, তোর আল্লাহর ভাই, কক্সবাজার যাওয়া লাগবো রে ভাই। স্বপ্ন দেখলাম রে ভাই। নিছি রে বা। তুই স্বপ্ন বাস্তব অইবো রে, ওটা আগে টেকা আইবার দে। আইছে না নি, 5000 আইছে। আইতো না কেনে? কত সময় বাদে আইবো? ইটা দিয়ে চাইনিজ আবার চামচ দে, চামচ কিনা লাগবো 5000 টাকা, বুঝছস নি? আচ্ছা রে বাবা। ই টেকাটা আইতো রে বা। আইছে মনে হয় রে বা। আগলা দিন বাজবো না নি? আগলা বাজবো নি? নম্বর হান, হান, টেকা তো বেশি। আগে আছিল 5000, এমন আইতো। না বে, হি টেকায় রিং বাড়ায় নি দাদা। দূর, বাড়ায় না নি। আগে কম আইছে, এটা কম আওয়াজ হইছে, না বড় করি আইব। বড় না নি টেকা? অ্যামাউন্ট, অ্যামাউন্ট কয় না নি ইংলিশে টেকারে? না কিতা? হ্যাঁ। ঠিক আছে রে বা, তুই যে সুন্দর ইংলিশ মারস, কিতা কিতি, দেখো যা, খোঁজ। ইয়ে! বাবা, দেখি যেন ফালাইস না, এটা তো মনে হয় আইছে। জিপি ওভার থাকি তো আইতে পারে না, দেখি যেন। আল্লাহ, কক্সবাজার যাইতাম, আইছে নি? দা মারবে। বিকাশ পেমেন্ট 20,000 টাকা। কক্সবাজার, আফ্রিকা। আমি তো নাচি কত সময়। বাবা, তুই ফোন বন্ধ করি, বাবা। ফোন বন্ধ করতে। আর কোন কিছু ফোন দে, আর ওটা খাইবো। কাম নাই, বাবা, ও তো দোকানো থাক। 20,000 আর 5000। বাবা, ফোন বন্ধ করি। কই দে রে, বাবা, কই দে। ও ফোন বন্ধ করলাম। কই দে, কই দে। আর তুই পকেটে না দেখে একটা লুঙ্গি পিন, আর তৈরি থাক, বুঝছস নি? কালকে আমরা নয়া বার হইছি, তুমি এখানে নয়া, নয়া, নয়া বার। নিবে তো। আর এরে, নিতাম, যা, তুই রেডি হয়ে যা। গরু বেচার 5000 টেকা দিলাম, মোটরসাইকেল দিতো কইয়া, এখন পর্যন্ত দিল না, মোবাইলটাও বন্ধ করিয়া রাখি দিল। কিতা যে করতাম, ঘরো জবাব দিতাম পারলাম না, কোন টেকা কিতা করলাম, তোরে ফুনাইলাম না। 5000 টেকা দিলাম। কে তোর কিতা অইছে বে? পস্তাস দেখি তুই। ও টেনশনো দেখরাম তোরে। ও ভাই, আছি বড় টেনশনো ভাই। কিতা টেনশন কছ চাই? ভাই, লটারিত মোটরসাইকেল বাজছে কইয়া আমার কাছে 5000 টেকা নিছে। অখন মোবাইল মোবাইল বন্ধ করি দিছে ভাই। অখন ঘরো জবাব দিতাম পারলাম না, গরু বেচার টেকাটা নিয়া নিছে। আমার তো 20,000 টেকা নিছে কার বাজছে কইয়া। কি কিতা? এখন রে ভাই, আমার কইতাম কিতা তোরে, আমার খানবার মনে কর খালি, মানষরে কইরামও না, দুঃখও কইতাম না, সুখও কইতাম না, খালি লুকাই লুকাই আরতাম রে ভাই। আমারেও কইছে, কেউরে ফুনাইতাম না। ও তোর লাগান আমারে কইছে, কোন মক্কলে ধরছিল আমরারে। ও নিয়া বন্ধ করি থইছে না, আর খুলের না, কারো নাই, আমার কিন্তু নাই। মোবাইল খুলের না, এখন আমার টেকা 20,000। কিতা বেটা, কিতা বে, তুমরারে তুকাইরাম পাই না, কিতা, ইনো বইয়া তুমরা কিতা কররায়? আর এই দুইওগুর মুখে চুরর লাগান কেনে বে, বেজার অইয়া বই থাকছে। ফোন কইরা কইছে মোটরসাইকেল মরিছে। অখনকু টেকা দিলাম 5000, গরু বেচার টেকাখান দিছলাম, বুঝছো নি কিতা অইছে? অখনকু টেকা দিলাম। মোবাইলও বন্ধ। তাইনরও নিছে কি? এ দিছে 5000, আমি দিছি 20,000। কিতার টেকা ইতা? আমারে কইছিল কার্ড দিব, কার্ড, অখন আমার কার্ডও নাই, টেকাও নাই, কুন্তা নাই। অখন ঘরো গিয়া গাইল হুনমু। তে কিতার টেকা যে তুমরা দেও? আমারে কইছে কার্ড দিব। কে গিয়া কইছে? ও ফোন কইরা কইছে কার্ড দিব। তো ফোন কইরা কইছে কার্ড দিব, তো আর তুমরা টেকা দিলাইলায়, তুমরা লগে বুঝলায় না। কইছে, আমরারে ফোন কইরা কইছে, কেউরে কইতাম না। তার কাছ থাকি টেকা কিলাখান নিলো? তো বিকাশ কইরা দিছি বা, আমরারে লম্বার দিছে, কইছে বিকাশ কইরা, কেউরে কইতাম না, টেকা আমি দিতাম। তো তুমরারে বিকাশ করার কথা কইলো এক প্রতারকে, আর তুমরা টেকাটা দিলাইলায়, ইটা তুমরা কুন ধরনর কাম করলায়? ইটা তো তুমরা ঠিক অইছে না। তুমরা টেকা দেওয়ার আগে দুইজনর লগে তো বুঝতায় আছলায়। আমরারে ফোন কইরা না করছে, এর লাগি আমরা আর ফোন করছি না। প্রতারণার শিকার অই গেছো। আমরা তো ভাই জানি না, কইতাম না, ইটা করবো করি। প্রিয় দর্শক, এরা টেকা দিয়া যেভাবে প্রতারিত অইছে, আপনারা কেউ এইভাবে প্রতারিত অইবা না। এইসব ভুয়া ফোনে কেউ কুনুদিন টেকা পয়সা লেনদেন করবা না, টেকা পয়সা দিবা না। সাবধান। আমরা যেভাবে প্রতারণার শিকার অইছি, এরকম আপনারা এই প্রতারণার শিকার অইন না জানো। সকল প্রতারক থাকি আপনারা সাবধান থাকুক্কা, সবাই ভালা থাকুক্কা। আল্লাহ হাফিজ। আল্লাহ হাফিজ। এ, তনু মনু কই রে? ও ভাই, আও তুই বাবু। আইজ যে দুই দিন ধরি লন্ডন থাকি আইলাম। তুমরার তো কুনু খোঁজ খবর নাই। তুমরার একবার কাণ্ড জ্ঞান একবার বুঝতে অইবে না। আমি কিতা খাইতাম না খাইতাম, আমারে তুমরা কুনু জিকাও করো না। কালকে গেছলাম ডাক্তারো, ডাক্তারে কইছে আমার অ্যালার্জি অই গেছে, আমি গরুর মাংস খাওয়া আমার নিষেধ। সামনে আইছে একটা ঈদ, ঈদর মাংস তো আর খাইতাম পারতাম না, গরু তো আল্লায় যাও দেয়, কুরবানি একটা দেওয়া অইছে। তুমরা কুনুদি আইয়া আইজ পর্যন্ত জিকাও করলায় না, আমি কিতা খাইলাম, কি খাইলাম। এর লাগিও তো অত মোটা পাঙ্গাস দিতায় না। এই যে, পাঙ্গাস, পাঙ্গাস তো খাওয়া যায় না। কি কইলা? তুমরা এক কাম করো, তুমি যাইবা বাজারো যাও, তুই যা, যখন একটা খাসি লইয়া আইবি যা। আমি পারতাম না, আমার বিকালে খেলা আছে। তোর তো খালি খেলা আছে, এই, এরে যদি পাঠাইতাম, আমি তো এক নম্বর মারতাম। এ গিয়া টেকা পয়সা কেমনে কিতা করবো, নষ্ট করবো। ই টেকা পয়সা কুনু, আমি লন্ডন কিলাখান রুজি করলাম, তুমরা কইতা পাররায় নি। কত কষ্ট করি টেকা পয়সা রুজি করলাম, আর দেশো আছো, তুই আছো খেলা, তার তো একবার অই গেছে, সিধার একবারে সিধা। তাই পারবা যাইতে। বুঝলে নি? টেকা দেওয়া যাবে, আমরা পারবো। তুই পারবি নি, আসো পারবি নি, তে যা করতে ই টেকা নিস, আর জো করিস, একটা খাসি বালা দেখিয়া বাজার থাকি লইয়া আয়, যা, আইনা তো হই যা, তুই যা, হই যা, তুই। তুরা তুরা করি খাইমু আরো, যা। আচ্ছা, তে আমি খেলাতে যাম। তোর তো খালি খেলা আর খেলা, খেলা ছাড়া আর কুনু কাম কাজ নাই, লেখাপড়াও নাই, যে রে। এ মনু, এ মনু গেলে কই? হ্যাঁ? এ ভাই, ভাই, ভাই। তোরে পাঠাইলাম, তোর জ্ঞানই তো কইলি। হ্যাঁ? তোরে পাঠাইলাম আমি খাসির লাগি, লইয়া আইলে পাঠা, পাঠা খাইনি। এ পাঠা খান কিলাখান, এই? আচ্ছা, ভাই সাহেব, ওলা নেই, ওলা লইয়া বইতে আছে, আমি তো কইছি কষি নিবা, কইছে কষি, আমি ওলা লইয়া বইতে আছে, একটু তলেদি যাইতে পারলে না নি, তলেদি যাইয়া দেখলে না, আমি কষি দিবা। সুন্দর কষি লাগে, আমি কই কষি দিয়ে। ইটা নু আনিলিছত ফাটা, অত কষ্ট করি লোন লোন টেকা রোজগার করি, আর ও যেন টেকাটা তুই নষ্ট করলে, হে? ও তো খাওয়া লাগবে ভাই সাহেব, তখন কিতা হবে? চুপ! ই কিতা কস? কষি বকরি ইটা কিনাত গেলে তলেদি যাইয়া দেখতে ইটা বকরি কি কষি। এর লাগি আমি ইটা যাই না, বাবা, ওই যে তারে পাঠাইতা। আপনারা তুই না হইলে তুই পারবে, হ্যাঁ? যা আমার বন্ধু, তুই যা। সব জায়গা লাগে একবার। লন্ডন থাকি আইছি। হ্যাঁ? কত কষ্ট করি টেকা রুজি করি। অইলে কুনু মূল্যায়ন নাই। হ্যাঁ? এ খালি আছে ঠেলা লইয়া, ঠেলা লইয়া। আর এ এমন সিধা অইছে, পাঠাইছি কষির লাগি। আনছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা নি বা? জি, আপনি ভালা আছেন? ও, ভালা। লেখাপড়া কররায় নি? জি, কররাম, আল্লাহর হুকুমে। তুমরার লন্ডনর খবর কিতা? জি, ভালা আছেন। আচ্ছা, তে কুনদিন আইছো? আইছইন বেশি দিন অইছে না, ও কয়েকদিন আগে। ও, আমি জানছি না, ও তুমারে ফটো পাইয়া ভালা অইছে, জানিলাম। জি, মেম্বার সাব, গরু কত দিয়া কিনলা? ও বা, কিনছি 1 লাখ টেকার মতন গরু কিনছি। আল্লায় দোয়া করো, আগামীতে আল্লায় যে করাইতা, আর গরিবর বারে সহি সালামতে দেওয়া যায়, তোরা এক যারা। লেখাপড়া চাইছো না, লেখাপড়া করার থাক। জি, দোয়া করইন জানো। আচ্ছা, আল্লাহর হুকুম। আর ইদর দাওয়াত রইল ভাই। আচ্ছা, আল্লাহর হুকুম। জি, আচ্ছা, আসসালামু আলাইকুম। ওকে। এই, ও যে ফ্যাশনে বাজারো যাইবে, এমনেও মাইনষে জানে লন্ডনি। ডাকাইতে, চুরে, সবতা লেমটা কইরা লইয়া যাইবে। তো ডাকাইতর ডরে কিতা বাজার ছাড়িতাম না কিতা? একটু নরমাল কাপড় চোপড় পিনলে কিতা অয়? যাইতাম গরুর বাজারো গরু কিনার। একটু বাদ কাপড় চোপড় পিনলে কিতা অয়? আর তোর ই অবস্থা কিতা বা? ই অবস্থা দেখলে তো আরো অবস্থা খারাপ। হ্যাঁ? ধর, টেকার বস্তা কিন্তু রাখ। তুই সাবধানে রাখিস, দেখিস ফালাইবে। বুঝছস নি? ডাকাইতর ডরে যেমন কাপড় চোপড় পিন্দা বাদ দিলাইতাম। টেকাগুনতা যেন এর গেছে দিলাম, এর তো ফালাই দিব। না, টেকা তনুর গেছে দিতে অইব। এই তো, তার আসার স্টাইলটাও ভালা না। ভাই, দে, টেকাগুনতা দে, জলদি দে। তুই টেকাগুনতা ফালাই দিবে। ফালাই দিব। ধর, তুই অগুন যত্ন করি তো। জি, আচ্ছা, আমি তো দেখি চুরে নিব। না, আমার জেব আছে কতরা, নিতো নায়। আও। জি, আচ্ছা। এর গেছে যেন টেকাগুনতা দিলাম, টেকাগুনতা তো চুরে নিব। এ কই? ও ভাই, ও ভাই, ও ভাই। টেকাগুনতা তুই আমার গেছে দিলা, টেকাগুনতা তোর গেছ থাকি চুরে নিব কি? আদিল কিলা লন্ডনি অইছো নি? কেউরে দি তাইনর বিশ্বাস নাই। কইস না, তুই যে সময় জন্ম নেস, অউ সময় মাইয়ে কইছইন তোর গার একটা তেরা আছে। অউ সব সময় তুই খালি তেরাইয়া তেরাইয়া মাতে। অউ যেনে টেকাগুনতা থইরাম। দেখছাইন, আরাইয়া থইরাম। আর চুরে লাগাল পাইবো নি? কইলাম ও চাইরটা জেব। এমনেও চুর থাকে। ইতা চাইরোটা থাকি লইয়া ও, চাইরটা জেবর মাঝে নিব। চাইরোটা তোর আতাই দিব। ভাই, মনে অইলো কিপটা। মানষে কয় মানি ব্যাগো টেকা, তাইন তো টেকার কাপড়র গাড়ি বাইন্দা টেকা। মনে অয় কিপটা রে। কিপটা নায় নি তে, তুমারে দিও বিশ্বাস নাই, আমারে দিও বিশ্বাস নাই। আসসালামু আলাইকুম। লন্ডনিরা কুন দিন আইলা? ওয়ালাইকুম সালাম। আইছি তো 2-3 দিন অইছে। ও। তে কিতা করা, ভালা আছো নি? ওই ভাই, ভালা আছি, আল্লাহ ভালা রাখছে। মেম্বারি চলে নি? ওই ভাই, ভালা চলে, ভালা চলে। আচ্ছা, গরু শুনলাম একটা কিনি লিছি 1 লাখ টেকা দি। ও, দোয়া করইন জানো। ও। আপনে কিতা কিনতা যাইতা না কিতা? ও, যাইরাম গরু কিনা, তো অনু টেকা উকা লগে লইছি। ও, যাইরাম, দিও কিনি লিমু একটা। দোয়াও করিও। এরা নাকি জাত কিপটা আর কিপটা, পারো 250 টেকা গামছা দিও আইন্দা। গরু তো কিনাত যাইরাম। তুই রে ভাই দেখিস গরুটার দাঁত কটা আছে। একটু ফুল গরু দেখিয়া কিনতাম অইবো, লাখ 1.5 লাখ টেকা দি গরু কিনমু, বালা গরুটা কিনতাম অইবো। আর তুই দেখিস গরু বাতা উতা নি, ইটা বালা ঠিকে খেয়াল করিস, চাইরোবায়দি গরুটারে আতে উতে দেখিস। আর আমি তো আর আছিউ, আমি যতটুকু পারি দেখমু। তে তো আর আমি উল্টা চিনি না, ইটা দেখমু নে। আচ্ছা, ইটা চিনা লাগবো, না চিনলে অইবো কিলা? তুইও দেখিস, বালা ঠিকে গরুটা দেখিয়া কিনা লাগবো। ওই যাও। ইটা বুঝলাম না, গরু কিনাত গেলায়, তে গরু তলে দিয়া দিলায় না? তলে দিয়া দিমু না নি? তুমরা অইলায় সিধা, এক সিধা, তুই আরো সিধা। ও দেখ, এরে পাঠাইছলাম খসি কিনার লাগি, কিনে আনছে পাঠা। গেছি দেখা গরু কিনতাম, যদি দামা কিনিলাই, তে ইটা দেখিয়া অইন্য বালা ঠিকে কিনতাম না নি? হ্যাঁ? বুঝছি। ওয়ালাইকুম আসসালাম, বালা নি বা? জি। কই যাইতায়? খেলাত যাইতায় নি? লেখাপড়া করো নি? জি। আচ্ছা। আমরা এটা বল দেব। আচ্ছা, বল দিমু নে। বলটা পাই, মানে, তুমার বাপরে কইও আমারে ভোট দিতা। জি, আচ্ছা। আচ্ছা, যাও। এই, এগু কই যাইতায়? তাই না কই? না, আমিও বারাইছিলাম, আমরা যাইতাম। ঘুম থাকি উঠিয়া এখন গরুটা গোয়ালাত থিয়া দেখিয়া তো রানটা আমার জ্বলি যায়। কিতা অইছে, কিতা অইছে? গরু যেনে কিনলায়, তুমরারে কইলাম বালা ঠিকে দেখবার লাগি। তুমরা দেশো থাকলায়, চাইরোবায়দি বুঝরায়, সব কিছু জানরায়। আমি থাকি লন্ডন, আমি ইতা চিনি নি? গরু যেনে আনলায় বাতা, এখন কুরবানি দিতাম কিতা? আমি তো কইলাম, আমি আগেও চিনি না ইতা। তুই চিনতে কিলাখান? তুই তো চিনতে না, তোর তো গার একটা তেরা। ও মাইয়ে দিলে কইছলা, ও উঠতে সময় তোর গর্দনার রোগে একটা তেরা উঠে রায় বউ দিছে। আর এ তো অইলো সিধা, বুঝছো নি? সিধা তেরা, ওটা লইয়া যেনে আমি চললাম, আমার লন্ডনি বুঝি, অতটা টেকা আমার। অতটা টেকা দিলাম, এখন যাইতাম জমাতো। জমাত থাকি আইয়া দিতাম গরু কুরবানি, গরু বাতা দেখে যখন আমার গালের কাম শেষ। দুদিন এর করলো এক ভুল, কখন করলো তুই আরো ভুল। তুই তো একটু চালাক আছে, তুই গরুটা বালা ঠিকে দেখতে পারলে। আমি তো দেখলাম দামা কি দেখা। আমি তো দেখা গরু দেখিয়া কিনলাম, বাতাই কিন্তু তুমরা চিনার কথা। তুমরা আর কুনু একবারে কাণ্ড জ্ঞান নাই, একবারেও কাণ্ড জ্ঞান অইতো নায় তুমরা। কত শখ করি আইলাম দেশো, আত্মীয় স্বজন লইয়া ঈদ করতাম, আনন্দ করতাম, ফুর্তি করতাম, কিন্তু পারলাম কই? পাঠাইলাম খসির লাগি, আনলো পাঠা, গেলাম গরু কিনাত, লইয়া আইলো বাতা। এখন না দিতাম পারলাম কুরবানি, না অইলো আমার কিচ্ছু। শান্তি পাইলাম না রে। যাইমুগি, দেশ ছাইরা লন্ডন যাইমুগি, যাইমুগি, আর বেশি থাকতাম না, আর মাত্র 2 দিন থাকিও আমি যাইমুগি।